އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދު މި ކުޅެވެނީ ޒޯން ލީގްގެ ފައިނަލް މެޗް. މީ ގައުމީ މުބާރާތަށް ކޮލިފައިވުމަށްޓަކާ ކުޅެވޭ މުބާރާތެއް. ގައުމީ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވެނީ ދެ މުބާރާތެއް. އެއީ ޒޯން ލީގާ މާލޭ ވޮލީ ލީގް. މާލޭ ވޮލީ ލީގްގެ ފައިނަލް މެޗް އިއްޔެ ވަނީ ކުޅެ ނިމިފަ. މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރީ ޕޮލިސް ކްލަބާ އެސްއާރްސީ. އެ މެޗް 3 ސެޓް 1 ސެޓުން ކާމިޔާބުކޮށްގެން އެސްއާރްސީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ. އަނެއްކޮޅުން މި ކުޅެނީ ގައުމީ ވޮލީ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ ކޮލިފައިން ބުރުގެ އެންމެ ފަހު މެޗް މީ. ޒޯން ލީގްގެ ފައިނަލްގަ އެއްކޮޅުން ވާދަކުރަނީ މިވަގުތު ރާއްޖެއިން ނެގިގެން އެންމެ ވަރުގަދަ ދެ ޓީމް ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރާ ދެ ޓީމް، އައްޑޫ ސްޕޯޓްސް ކްލަބާ ޅަވިޔަނި ނައިފަރު ޖުވެނައިލް. މި ދެ ޓީމަކީ މީ މި މުބާރާތަށް އެންމެ ރަނގަޅަށް ތައްޔާރުވި ދެ ޓީމް ވެސް މެ. އެންމެ މޮޅު ކުޅުންތެރިންތައް ތިބީ ވެސް މި ޓީމުގަ. އަދި ބިދޭސީ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ބިދޭސީ ކުޅުންތެރިން ގޮތުން ވެސް އެންމެ ވަރުގަދަ ނުވަތަ އެންމެ މޮޅެތި ކުޅުންތެރިން ތިބީ މި ޓީމުގަ. މި ދެ ޓީމުގަ، ހާއްސަކޮށް މި ދެ ޓީމުގެ ކޯޗުންނާ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ވެސް ހުރިހާ ގޮތަކުން ވެސް އެކަން ފާހަގަކޮށްލެވޭ. މުބާރާތުގަ މި ދެ ޓީމް ވަނީ މިހާތަނަށް އެއްފަހަރުގަ ވާދަކޮށްފަ. އެއީ މުބާރާތުގެ ފުރަތަމަ ސެމީ ފައިނަލްގަ. ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗް ސީދާ 3 ސެޓް 1 ސެޓުން ގިނަ ބަޔަކު ހީކުރި ގޮތާ ހިލާފަށް އެ މެޗް ކާމިޔާބު ކުރީ ޖުވެނައިލް. އެހެންކަމުން މުބާރާތުގެ ދެވަނަ މެޗަށް، މި ދެ ޓީމްގެ ދެވަނަ މެޗަށް މިއަދު މި ނުކުންނަނީ. މިއަދު މެޗަށް ނުކުންނައިރުގަ ހުރިހާ ގޮތަކުން ވެސް މި މެޗުގެ މުހިއްމުކަން ވަރަށް ބޮޑު. އެއްކޮޅުގަ ހުރީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް، މޮޅެތި ކުޅުންތެރިންނާ އެކީގަ. އަނެއްކޮޅުން ހުރީ އެންމެ ފަހުގެ ޗެމްޕިއަން ކޯޗް. އޭނަ މި ނުކުންނަނީ ޅަވިޔަނި ނައިފަރަށް ތަށި ހޯދުމަށްޓަކާ. އެއީ އިބްރާހިމް ޖަލީލް ޖައްލަ. އަނެއްކޮޅުން އައްޑޫ ސްޕޯޓްސްގެ ކޯޗަކީ މާޒް އަޙްމަދު ސަލީމް، ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. މި މުބާރާތަކީ ކުރިން ވެސް ފާހަގަކުރިހެން ގައުމީ މުބާރާތަށް ކޮލިފައިވުމަށްޓަކާ ކުޅެވޭ މުބާރާތެއް. ގައުމީ މުބާރާތް ފަށާނީ އަންނަ މަހުގެ 20 ވަނަ ދުވަހު. މާފުކުރައްވާ، ގައުމީ މުބާރާތް ފަށާނީ މި މަހުގެ 20 ވަނަ ދުވަހު. ގައުމީ މުބާރާތަށް ކޮލިފައިވެފައިވާ ހަ ޓީމަކީ ޒޯން ވޮލީ ލީގްގެ ގަދަ ތިން ޓީމާ މާލޭ ވޮލީ ލީގްގެ ގަދަ ތިން ޓީމް. އެއީ ނައިފަރާ އައްޑޫ ސްޕޯޓްސްގެ އިތުރުން ދެން ޒޯން ލީގުން ކޮލިފައިވީ ވާވް ފެލިދޫ. މާލޭ ލީގުން ގައުމީ މުބާރާތަށް ކޮލިފައިވީ އިއްޔެ މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރި އެސްއާރްސީއާ ޕޮލިސް ކްލަބްގެ އިތުރުން ވާދޫ ސްޕޯޓްސް. އާދެ، މިއަދުގެ މެޗާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް އަޅުގަނޑާ އެކީގަ އިތުރު މައުލޫމާތަށް ގެނެސްދިނުމަށް މެޗުގެ އޮއިވަރާ އަދި އެނޫން ކަންތައްތަކާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދޭނީ މުހައްމަދު އިކްލީލް. ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް އޭނައަކީ ވެސް. އިކްލީލް، މިއަދުގެ މެޗަށް ހަމަ ނުކުންނައިރުގަ އަދި ހަމަ ދެ ޓީމް ވެސް މެޗަށް ނުކުތުމަށްޓަކާ މިހާރު ތައްޔާރުވަމުން މިދަނީ. މީގެ ކުރިން ވެސް މި ދެ ޓީމް އެއް މެޗުގަ ވާދަކޮށްފަވަނީ. އެ މެޗު ގިނަ ބަޔަކު ހީކުރީ އައްޑޫ މޮޅުވާނެ ކަމަށް. ގިނަ މޮޅެތި ކުޅުންތެރިންތަކެއް ވެސް ތިބީ އެމީހުންގެ. އެހެންނަމަވެސް ނައިފަރުގަ ތިބި ކުޅުންތެރިން ވެސް ނަކީ ވެސް ރާއްޖޭގެ ނިސްބަތުން އެންމެ މޮޅެތި ކުޅުންތެރިން. ކޮބައިބާ އެ މެޗުގެ ކަންތައްތަކަށް ބަލާފަ ކީއްވެގެންބާ އެ މެޗުން ނައިފަރު އެހާ ފަސޭހައިން މޮޅުވެގެން ދިޔައީ؟ އައްޑޫއަށް އެމީހުންގެ ގޭމް ނުކުޅެވުނީތޯ އެ މެޗުގަ؟ ތީގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަސްލު އެ މެޗުގެ ނަތީޖާއަށް ބަލާފަ މިއަދު މެޗުގަ ނަތީޖާ އަޅުގަނޑުމެންނަށް ނިންމާކަށެއް ނޭނގޭނެ. އެކަމަކު އެދުވަހުގެ މެޗުގަ ނައިފަރު ޓީމު ކުޅެމުން ދިޔައީ ޓީމެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުން. އަދި ބިދޭސީ ކުޅުންތެރިޔާވެސް ގިނަ ވަގުތު ބޭރުގަ މަޑުކޮށްގެން ކުޅެމުން ދިޔައީ. ނަމަވެސް އައްޑޫ ޓީމުގެ ކުޅުންތެރިން އެދުވަހު އެންމެ ރަނގަޅު ޕަރފޯމަންސް ނުދެއްކުނީމޭ އަޅުގަނޑު ބުނާނީ އެ ޓީމް އެދުވަހު ބަލިވީ. ނަމަވެސް މިއަދު އެއާ ހިލާފަށް ހަމަ ދެ ޓީމް ވެސް ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މިއަދުގެ މެޗުގެ ރެފްރީއަކީ ހުސެން ޝިމާޒް. އޭނައަކީ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް. މިވަގުތު ރާއްޖޭގެ ރެފްރީންގެ ތެރެއިން އެންމެ ތަޖުރިބާކާރު އެއް ރެފްރީ ވެސްމެ. ކުރިން އިކްލީލް ފާހަގަކުރައްވައިފި މިއަދުގެ މެޗަށް މި ދެ ޓީމް ނުކުންނައިރުގަ ކުރީ މެޗުގެ ނަތީޖާއަކީ އެއީ މާ މުހިއްމު ނަތީޖާއެއް ނޫނޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ސުވާލު ކޮށްލާ ހިތްވޭ ހަމަ މި ހާއްސަކޮށް މި މުބާރާތުގަ މި ފެންވަރުގެ މެޗްތައް ކުޅެވެމުންދާއިރުގަ ގިނަ ޓީމްތަކުން ބޮޑަށް ބުރަވަނީ އެ ޓީމެއްގެ ހިމެނޭ ބިދޭސީ ކުޅުންތެރިޔާއަށް. ބައެއް ފަރާތްތަކުން ފާހަގަކުރޭ ނައިފަރަށް ވަރަށް ފަސޭހަކަމާއެކީގަ މޮޅުވެވިދާނެޔޭ އެމީހުންގެ ރަނގަޅު ބިދޭސީ ކުޅުންތެރިޔަކު ހުރިނަމަ. މިވަގުތު މިހިރީ އިޓަލީ ކުޅުންތެރިން. އޭނައަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ އެންމެ ރަނގަޅު ޕަރފޯމަންސް އަޅުގަނޑުމެން އެ މި ބިނާ މިކުރަނީ ދިވެހި ކުޅުންތެރިންނާ އެކަށީގެންވާ ކުޅުމެއް އޭނައަށް ނުދެއްކޭތީވެ. ކޮބައިބާ ހިޔާލަކީ؟ އާދެ، ނައިފަރު ޓީމަށް ކުޅެމުން މިދަނީ އިޓަލީގެ އެއީ ސީ ލެވެލް ޓީމެއްގެ ކުޅުންތެރިއެއް. ދެން އަނެއްކާ އަނެއްކޮޅުން އެ ކުޅުންތެރިޔާ މިވަގުތު ހުރީކީ އެ ކުޅުންތެރިޔާގެ އެންމެ ރަނގަޅު ލެވެލްގައެއް ނޫން. އިންޖަރީއެއްގަ ވެސް ހުރުމާ އެކު އެ ކުޅުންތެރިޔާގެ ފުރިހަމަ ކުޅުން އެއްވެސް ވަރަކަށް އަދި މުބާރާތުގަ ފެނިފައެއް ނެތް. އެއާ ހިލާފަށް އަނެއް އައްޑޫ ޓީމްގެ 4 ނަންބަރު ރަޔަންގެ ކުޅުން ވަރަށް ރަނގަޅަށް ފެންނަމުން އަންނަނީ. ރަޔަންއަކީ އެމެރިކާގެ ބީ ލެވެލް ޓީމެއްގަ ކުޅެމުންދާ ކުޅުންތެރިއެއް. ދެން ހަމަ ތިދެންނެވިހެން މިއަދު އެކަމަކު ސްޓާޓް މިކުރަނީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާ ގޮތުން ނައިފަރު ޓީމްގެ ޖާޒީ ނަންބަރު 3 ސްރީލަންކާ ކުޅުންތެރިއެއް ދިނޭޝް. މީނަޔަކީ ސްރީލަންކާގެ ބީޗް ވޮލީ ޗެމްޕިއަން. ދެން އަދި ހަމަ އަޅުގަނޑު ދަންނަވާނީ ސްރީލަންކާ ކުޅުންތެރިޔާއޭ މި ގޭމްގަ ބޮޑަށް ކުޅެމުން ދާނީ މި އަނެއް ނައިފަރު ޓީމުގެ އިޓަލީ ކުޅުންތެރިޔާ ވުރެ ބޮޑަށް. މިއަދުގެ ގަދަ ހަ ކުޅުންތެރިންގެ ތެރޭގަ ނުވަތަ ކޯޓަށް ނެރޭ ހަ ކުޅުންތެރިން މިހާރު އަޅުގަނޑުމެން ވަނީ އެނގިގެން ގޮސްފަ. ކުރިން ވެސް އިކްލީލް ފާހަގަކުރިހެން ނައިފަރު ޓީމުން ހިމަނާފަ ވަނީ އެމީހުންގެ އިޓަލީ ކުޅުންތެރިޔާގެ ބަދަލުގަ ސްރީލަންކާގެ ކުޅުންތެރިން. އެހެންނަމަވެސް، މި ސަރަހައްދުގެ ކުޅުންތެރިންނާ ޔޫރަޕް ކުޅުންތެރިންނާ ތަފާތުތަކެއް ހުންނަ ކަމަށް ވޮލީގެ ވަރަށް ގިނަ ތަޖުރިބާކާރުން ފާހަގަކުރޭ. މިފަހަރުގެ ގައުމީ މުބާރާތަށް އަމާޒުކޮށްގެން ގެނެސްފަ މިތިބި ޔޫރަޕްގެ ކުޅުންތެރިންނާ މި ސަރަހައްދުގެ ކުޅުންތެރިންނާ ކޮބައިބާ ތަފާތަކީ؟ ކީއްވެގެންބާ މި ވަރަށް ގިނަ ކޯޗުން ފާހަގަކުރޭ ޔޫރަޕް ކުޅުންތެރިންނަށް ނުކުޅެވެޔޭ އެމީހުންގެ އަސްލު ކުޅުން. އެއީ އެމީހުން ކުޅޭ ސެޓް ޕްލޭއަށް ދިވެހިން ހޭނިފަ ނެތީމަބާ އެހެން އެވަނީ؟ ތި ދެންނެވިހެން އަސްލު ޔޫރަޕް ކުޅުންތެރިންނަކީ އެ ކުޅުންތެރިން ކުޅޭ ވަކި ޕޮޒިޝަންތަކަކަށް ހާއްސަވެފަ ތިބޭ ކުޅުންތެރިން. އެއާ ހިލާފަށް އޭޝިއަން ކުޅުންތެރިން ނުވަތަ އިންޑިއާ ލަންކާ މިއަންނަ ކުޅުންތެރިންނަކީ އޯލް ރައުންޑްކޮށް ހުރިހާ ޕޮޒިޝަންތަކަކަށް ކުޅެމުން ކުޅެމުން ގޮސް އެ ކުޅުންތެރިން މި ތިބެނީ މިވަރު ވެފަ. ދެން އަނެއްކާ ރާއްޖެއިން އާއްމުކޮށް މި ގެނެވޭ ބައެއް ކުޅުންތެރިން މިކޮޅުގަ ތަފާތު އެކި މުބާރާތްތައް ކުޅުމަށްފަހު މި ތިބެނީ އަޅުގަނޑުމެންގެ ގޭމަށް ވަރަށް ބޮޑަށް ހޭނިފަ. އެގޮތުން އަޅުގަނޑުމެންގެ މުބާރާތްތަކުގަ ރަނގަޅަށް ހަމަ ކުޅެމުން ދަނީ އިންޑިއާ ލަންކާ ކުޅުންތެރިންނޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ޔޫރަޕް ކުޅުންތެރިންނަށް ވުރެ ބޮޑަށް. ތިގޮތަށް ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންމެ ފަހުގެ ޒޯން ލީގަށް ބަލާއިރުގަ ޒޯން ލީގްގެ އެންމެ މޮޅު ޑިގަރ، އެންމެ މޮޅު ސްޕައިކަރ އަދި އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް ހޯދާފަވަނީ މިދިޔަ އަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި އެއާޕޯޓަށް ކުޅުނު އިންޑިއާގެ ރާއޯ. އޭނަ މި ތިން މަގާމަށް ހޯދާފަވަނީ. އެހެންނަމަވެސް އިއްޔެ ނިމިގެންދިޔަ މާލޭ ވޮލީ ލީގްގެ ވަރަށް ތަފާތު މަންޒަރުތައް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. ބިދޭސީ އެންމެ ކުޅުންތެރިޔަކު ވަނައެއް ގެންދިޔައީ ވެސް. މެޗްގެ ފުރަތަމަ ސާވިސް އައްޑޫ ސްޕޯޓްސްއިން ކުރީ. ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރިހެން އެންމެ ކުޅުންތެރިޔަކު، އެންމެ ބިދޭސީ ކުޅުންތެރިޔަކު ވަނައެއް ހޯދީ. އެއީ އެސްއާރްސީއަށް ކުޅެމުންދިޔަ އިންޑިއާ ކުޅުންތެރިޔާ. އެހެން ވެއްޖެ ކަމަށް ވާއިރުގަ ކޮބައިބާ މި ފެންނަ ތަފާތަކީ؟ ހަމަ މި ސަރަހައްދުގެ ކުޅުންތެރިންނަށް ވެސް މިވަގުތު ރާއްޖޭގެ ކުޅުންތެރިންނާ އެއް ފެންވަރަށް ނުކުޅެވެނީބާ ނޫނީ ދިވެހިންގެ ސްޓޭންޑަޑް މައްޗަށް ދިޔައީބާ؟ ދެން އިއްޔެގަ މެޗަށް ބޮޑަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުން އިއްޔެގަ އެ ވަނަ ލިބުން ދިނޭޝް. ދިނޭޝްއަކީ އަނެއްހެން ހުރިހާ ޕޮޒިޝަނަކަށް ކުޅޭ ކުޅުންތެރިޔަކަށް ބޮޑަށް ސެންޓަރަށް ހާއްސަވެފަ ކުޅުންތެރިއެއް. އެހެންވީމަ އޭނަގެ އޯލްރައުންޑް ކުޅުމަށް ވުރެ ބޮޑަށް އޭނަގެ ބްލޮކް، އޭނަގެ މެދުން އެޓޭކް އަޅުގަނޑަށް ފެންނަން ދިޔަ. އެއާ ހިލާފަށް އެންއެސްއެސް ޓީމު ނުވަތަ އަޅުގަނޑުމެންގެ އަނެއް މާލޭ ލީގްގެ ޓީމްތައް ބޮޑަށް ބިނާވެފަ އޮތީ ހަމަ ހުރިހާ ކުޅުންތެރިން ލައްވާ ކުޅުވަމުން ދާ ކަހަލަ އުސޫލަކަށް. އެހެންވީމަ ވަކި ބިދޭސީ ކުޅުންތެރިންނަށް ލީޑް ކުރުމުގެ ޗާންސެއް ނުދޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް، މިއަދުގެ މެޗުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އެބައި ފެނިދާނެ ކަމަށް ގަބޫލުކުރެވޭ. ހަމަގައިމުވެސް އައްޑޫ ސްޕޯޓްސްގެ ހުރި އެމީހުންގެ ނަންބަރު 4 އެމެރިކާގެ ރަޔަން ހެނޯވާ. އޭނައަކީ މީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އެމެރިކާގެ ލީގްގެ ވެސް ވަރަށް މޮޅު ކުޅުމެއް އޭނަ ދައްކާފަވާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވަނީ. ހަމައެހެންމެ އިންޑޮނޭޝިއާއާ އަދި އެނޫން ލީގްތަކުގަސް، ޔޫރަޕްގެ އެނޫން ލީގްތަކުގަސް އޭނަ ވާދަކޮށްފައި. ޖުމްލަ ގޮތެއްގަ ކޮބައިބާ ދެންމެސް އޭނަ ވަރަށް ރީތި ޝޮޓެއް ޖެހިތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ޖުމްލަ ގޮތެއްގަ އޭނަގެ ކުޅުން ކިހިނެއްތޯ މުޅި މުބާރާތުގަ؟ މުޅި މުބާރާތަށް ބަލާއިރު ހަގީގަތުގަ މި ކުޅުންތެރިޔާގެ ކުޅުން ވަރަށް ރަނގަޅުކޮށް ފެންނަނީ. އަނެއްކާ ހާއްސަކޮށް ވަރަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ވީމަ، އިދިކޮޅު ޓީމްތަކަށް ވަރަށް ވަރަށް އުނދަގޫކަމަށް ފާހަގަކުރެވެނީ އެ ކުޅުންތެރިޔާގެ ބޯޅަގެ ޓާގެޓް އަތުލައިގަންނަން. އެހެންވުމުން ހާއްސަ ގޮތެއްގަ އެ ކުޅުންތެރިޔާގެ ހުރިހާ ޕޮއިންޓެއްހެން، ހުރިހާ ބޯޅަތަކެއް ހަމަ ޕޮއިންޓް ނަގަމުން ދަނީ. އެހެންނަމަވެސް އެންމެ ފަހުން މި ދެ ޓީމު ބައްދަލުކުރި މެޗުގަ ރަޔަންގެ ފަރާތުން މާ އެދެވޭ ކުޅުމެއް ފެނިފަ ނުވާކަމަށް ވޮލީގެ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް އެންނަ ތެކުލި ހަމަ ފާހަގަކުރޭ. މިފަހަރު ރަޔަން އޭނާ ވަރަށް ބަލާލާ މިފަހަރު ވެސް ޖެހި. އެންމެ ފަހުން މެޗުގަ އަޅުގަނޑަށް ފެނިގެންދިޔަ މިއަދު މެޗުގަ ވެސް އަދި މިހާތަނަށް އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ އެކަހަލަ ކަންތައްތަކެއް. ނައިފަރު ޓީމުން އެމީހުންގެ ޑިފެންސް ވަރަށް ބޮޑަށް ވަރުގަދަ ކޮށްފައި އޮތްތަން. ކޮބައިބާ އިކްލީލްގެ ހިޔާލަކީ؟ އެގޮތަށްބާ މި އޮތީ ހަމަ؟ އެހެން ތިދެންނެވިހެން ނައިފަރު ޓީމް އަސްލު ބޮޑަށް ޑިފެންސަށް ބިނާ ވެގެން އެއަށް ފަހު އެޓޭކަކަށް މިދަނީ، ކައުންޓަ އެޓޭކެއް ކަހަލަ ގޮތަކަށް މި ކުޅެނީ. ދެން އެއާ ހިލާފަށް އައްޑޫ ޓީމުން އަދި ފެނިފަ މިއޮތީ ހަމަ އައްޑޫ ޓީމަށް ލިބޭ ހުރިހާ ބޯޅައެއްގެހެން ހަމަ ރަޔަންއަށް ހާއްސަކޮށް އެޓޭކް ޓާގެޓް ކޮށްފަ މި އިންނަ ގޮތަކަށް. އެހެންވުމުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެހާ ފަސޭހައީ ނައިފަރު ޓީމަށް ޑިފެންސް ކުރަން ވެސް. ހަމަ އެންމެ ކުޅުންތެރިޔަކު ކޮންމެ ފަހަރަކު މި ނަގަން ޖެހޭތީވެ. އައްޑޫ ޓީމަށް ބަލާއިރުގަ އެންމެ ކުޅުންތެރިޔަކަށް އެމީހުން ބިނާވާން ޖެހޭނެ ވަކި ސަބަބެއް އޮތްކަމަށް ބައެއް ފަރާތްތަކުން ގަބޫލެއް ނުކުރޭ. އެއީ ރަޔަންގެ އިތުރުން ވެސް އިންޑިއާގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް، އިންޑިއާގެ ގައުމީ ޓީމްގެ ކުރީގެ ކުޅުންތެރިއެއް، އެމީހުން ޓީމްގެ ހިމެނޭ ރަގްވީ ސިންގް. މި މުބާރާތުގަ އޭނައަށް ކުޅެން ލިބޭ ފުރުސަތުތަކަށް ބަލާފަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަވާ ކަމަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރަނީ. އަނެއްކޮޅުން ނައިފަރު ޓީމުން ހަމަ ކުރިން ވެސް ފާހަގަކޮށް ޑިފެންސަށް ބޮޑަށް ވިސްނަނީ. އެމީހުން ޑިފެންސަށް ވިސްނަނީ އެވަރުގެ ބިދޭސީ ކުޅުންތެރިޔަކު ނެތީމަބާ؟ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ލަފާކުރެވޭ ގޮތުން ނައިފަރު ޓީމު ޑިފެންސަކަށް ފަހު އެޓޭކެއް ކުރާ ގޮތަށް ކަންނޭނގެ ނިންމާފަ މިއޮތީ. އެއީ ނައިފަރު ޓީމުގެ އެވްރެޖްކޮށް ހުރިހާ ކުޅުންތެރިންނަކީ ހަމަ ކިލް އެޓޭކް ކުރާ ކުޅުންތެރިންނޭ ދިވެހި ކުޅުންތެރިންނަކީ. ހަމަ މިދެން މިގޮތަށް ދެންނެވުމުން އެއްގޮތަކަށް އައްޑޫ ޓީމުގެ ކުޅުންތެރިންނަކީ އެޓޭކްގެ އެއްވެސް ވަރަކަށް ދަށް ކުޅުންތެރިންނެއް ނޫން. ނަމަވެސް އައްޑޫ ޓީމްގެ ހަމަ މިހާރުވެސް ހަމަ އަޅުގަނޑަށް ފެންނަހެން ހަމަ ހުރިހާ އެޓޭކްތަކެއް ހަމަ ރަޔަންއަށް، ހުރިހާ އެޓޭކްތަކެއް މި އިންނަނީ ހަމަ ބިދޭސީ ކުޅުންތެރިޔާއަށް. އެގޮތަށް ހިލާފަށް ހަމަ ފެންނަމުން މިދަނީ ނައިފަރު ޓީމުގެ ހުރިހާ ހަމަ އެޓޭކްތަކެއް ހަމަ އެއްވަރަކަށް ހަމަ ދިވެހި ކުޅުންތެރިންނަށް ބަހާލައިގެން ދާތަން. ރަޔަންއަށް ބޯޅަތައް ހިއްލާދިނުމުގެ ހަމަގައިމުވެސް ސެޓަރު ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭނެ. ދެންމެސް ރަނޭ ވަރަށް ރަނގަޅު ބޯޅައެއް ޗިޗޫ ކިލް އެޓޭކެއް މެދުތެރެއިން ކުރަން މި މަސައްކަތް ކުރީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ އެންމެ ފަހުން މި ދެ ޓީމް ބައްދަލުކުރި މެޗާ އަދި އޭގެ ކުރިން އައްޑޫ ސްޕޯޓްސް ކްލަބް ކުޅުނު މެޗްތަކުގައި އެމީހުންގެ ފުރަތަމަ ސެޓަރެއްގެ ގޮތުގަ ބޭނުންކުރީ ވަރަށް ޒުވާން ސެޓަރެއް، އެމްއީއެސް ނިންމަފަހުގަ މިއަހަރު ވޮލީގެ ތެރެއަށް ނުކުތް ވަރަށް ޒުވާން ކުޅުންތެރިން ހުސެން ހަމީދު ހަމިއްޓެ، ރާއްޖޭގެ ގައުމީ ޓީމްގެ ސެޓަރެއް އޭނައަކީ. ހަމައެހެންމެ އޭނަގެ ބަދަލުގަ މިއަދު ރަނޭ ވަރަށް ތަޖުރިބާ. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކަމުން ދިޔައީ ޓެކްނިކަލް ޓައިމް އައުޓެއްގަ މިހާރު ދެ ޓީމްވެސް މިތިބީ. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކަމުން ދިޔައީ އައްޑޫ ޓީމްގެ ސެޓަރާ ބެހޭ ގޮތުން. ރަނޭ މިއަދު ފުލް ސެޓަރެއްގެ ގޮތުގަ ނެރެފަ މިހިރީ. ހަމިއްޓެ މިއަދު ނުނެރުނީ، މާޒް ސަލީމް އޭނަ ނުނެރުނީ ކޮން ގޮތަކަށް ވިސްނާފަ؟ މި ދެ ކުޅުންތެރިންގެ އުމުރަށް ބަލާފަ ނޫނީ ތަޖުރިބާއަށް ބާ ބެލީ؟ އަޅުގަނޑަށް ހީވަނީ މުބާރާތް ފެށުނީއްސުރެ ހަމަ ހުރިހާ ދުވަހެއްގަ ސްޓާޓް ކުރަމުން މިއައީ އަނެއް ހަމިއްޓޭހެން. ދެން ނަމަވެސް މިއަދުގެ ގޭމް ވަރަށް ބޮޑަށް ތަފާތުކޮށްލުމުގެ ގޮތުން ކަންނޭނގެ ރަނޭ މިއެރުވީ. ދެން އަނެއްކާ އެއާ ހިލާފަށް ރަނޭ ކޮންމެ ގޮތެއްވިޔަސް ރަނޭއަކީ މިވަގުތު ހުރީ ހަމަ އެންމެ އެކްސްޕީރިއެންސް އެއް ސެޓަރުންގެ ތެރެއިން ސެޓަރެއް ވީމަ އަޅުގަނޑަށް ހީވަނީ ފައިނަލް މެޗެއްގަ އަނެއް މާޒް ސަލީމް މި ނެގީ ހަމަ އެންމެ ރަނގަޅު ޑިސިޝަންއެއް އަޅުގަނޑަށް ހީވަނީ. ސަލީމަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. މިފަހަރުވެސް ސެންޑީ މެދުން އޭނަ ޖެހޭ. އޭނައަކީ އާންމުކޮށް އެގޮތަށް ޖަހާ ކުޅުންތެރިއެއް، ވަރަށް ގިނަ ފަހަރަށް ކާމިޔާބުވެސް ކުރާ ކުޅުންތެރިއެއް. ފަހަކަށް އައިސް ސެންޑީ ކުޅުން ވަރަށް ތަފާތުވެފަވާ ކަމަށް ވޮލީގެ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ. މިދިޔަ އަހަރުގެ ހާއްސަކޮށް ފަހުކޮޅުގަ އޭނަ ދެއްކި ކުޅުން ވަރަށް މޮޅު. ރާއްޖޭގެ އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާގެ މަގާމަށް ވާދަކުރާ ގަދަ ފަހެއްގައި ވެސް ސެންޑީ ހިމެނިގެން ދިޔަ އޭނަ އަހަރުގެ ފަހުކޮޅު ދެއްކި މޮޅު ކުޅުމުގެ ސަބަބުން. ރަނޭ މިއަދު ސްޓާޓް ކުރިއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ އަނެއްކޮޅުން ނައިފަރު ޓީމްގެ އަމަލުތައް ލީޑް ކުރުމުގަ ނުވަތަ އެމީހުންނަށް ސެޓިން ހަދާދިނުމުގަ މިހިރީ ރާއްޖޭގެ ގައުމީ ޓީމްގެ މިވަގުތު އެއްވަނަ ސެޓަރު އިބްރާހިމް ޖަމާލް. ކޮބައިބާ ރަނޭއާ ޖަމާލާ މި ދެ ކުޅުންތެރިންގެ ތަފާތަކީ؟ މި ބޮޑަށް މި ވޮލީގެ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ ގޭމް އެނބުރެނީ ސެޓަރު ކުޅޭ ކުޅުމަކަށޭ. އެހެން ދެ ސެޓަރުންނާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލާއިރު ހަގީގަތުގަ ދެ ސެޓަރުންނަކީ ހަމަ ވަރަށް ތަޖުރިބާކާރު ދެ ސެޓަރުން. ނަމަވެސް މީގަ ދެ ސެޓަރުން ވެސް ކުޅުމާ ފުދޭވަރަކަށް ދުރުގަ އުޅުމަށް ފަހުވޭ މި ޓޯނަމަންޓްތަކަށް މި ނުކުންނަނީ. އެއީ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ. ނަމަވެސް އަނެއް މުބާރާތް ފެށުނީއްސުރެ މިހިސާބަށް އައިއިރު ވެސް ވަރަށް ބޮޑަށް ޖަމާގެ ކުޅުން ވަރަށް ރަނގަޅުކަމަށް ފާހަގަކުރެވެމުން ދަނީ. އަނެއްކާ ކޮންމެ ވަގުތެއްގަ ޓީމް ކޮންމެ ސިޓުއޭޝަނެއްގަ އިރު ވެސް ޓީމް އަނބުރާ އެންމެ ރަނގަޅު ސިޓުއޭޝަނަށް ގެންނަން ޖަމާ ނަގާ ޑިސިޝަންތައް ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުން ދިޔައީ. ދެން ރަނޭ ޓޯނަމަންޓްގަ ވަރަށް އެންމެ އެކަށީގެންވާ ގޮތަކަށް އަދި ޖާގައެއް ނުލިބޭ ދަންނަވަން ޖެހޭނީ ފުލްކޮށް ކުޅޭކަށެއް. އެހެންމަ މުޅި ޓޯނަމަންޓަށް ބަލާ އަދި ރަނޭގެ ކުޅުމާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވަން ލަސްކަންނޭނގެ. މުބާރާތުގެ ސްޓާޓިން ޓީމުން އޭނައަށް ޖާގަ ނުލިބުނު ކަމުގަ ވިޔަސް، ރަނޭއަކީ މި މުބާރާތަށް ފިޓް ކުޅުންތެރިއެއް ނޫން ކަމަށް ކޯޗް މާޒް ސަލީމް ވެސް މީގެ ކުރިން ދިން އިންޓަވިއުތަކަށް ބުނެފަވަނީ. ހަމައެއާއެކު ފާހަގަކޮށްލަން ޖެހެނީ އަޅުގަނޑުމެން ދެން މިދެއްކީ ސެޓަރުންގެ ވާހަކަ. ސެޓަރުން މީ ގޭމު ބައްޓަން ކުރުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ކުޅުންތެރިން. މިހާރު ގާތްގަނޑަކަށް 6 ޕޮއިންޓެއްގެ ލީޑުގަ ޖުވެނައިލް މިއޮތީ. މިހާރު އެމީހުންގެ ސްކޯ 7 ޕޮއިންޓަށް ފުޅާވެގެން މިދިޔައީ. މީ ދެ ސެޓަރުންގެ ތަޖުރިބާ ބާ؟ އެހެން ހަމަ އަޅުގަނޑަށް ހަމަ އަދި މިހިސާބުން ބުރަވެވޭނީ ހަމަ ބޮޑަށް ތި ސެޓަރުންގެ ތަޖުރިބާ ކަމަށް. ހަމަ ސެޓަރުން މިހާރު އެ ނަގަމުންދާ ޑިސިޝަންތައް ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. ހާއްސަ ގޮތެއްގަ ހަމަ ޖަމާ ނަގަމުންދާ ޑިސިޝަންތައް ވަރަށް ރަނގަޅޭ. ހަމަ ދިވެހި ކުޅުންތެރިންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ބަލައިގެން ހަމަ އިދިކޮޅު ޓީމްގެ ބްލޮކަރުންނަށް ވިސްނައިގެން ހަމަ ބޯޅަތައް ހިއްލަމުން ދާތަކަން ފާހަގަކުރެވޭ. މި ސެޓަރުންގެ އިތުރުން މި ސްކޯ މިހާ ތަފާތު ބޮޑުވުމުގަ ދެން އިތުރަށް ކޮންކަހަލަ ކަންތައްތަކެއް ބާ މިހާތަނަށް ބޮޑަށް ފާހަގަކުރެވިފަ މިވަނީ؟ ދެން ހަމަ މިދެންނެވިހެން ހަމަ ޓީމްގެ ކޮންސަންޓްރޭޝަން ކަންނޭނގެ ފުރަތަމަ މިވަގުތުކޮޅު އިންނާނެ. އެކަމަކު އަދި އަޅުގަނޑަށް ހީވަނީ ގޭމާ ބެހޭ ގޮތުން ގޭމް އެނބުރިދާނެ ގޮތަކަށް ނުވަތަ އެކަހަލަ އެއްވެސް ކަމަކަށް އެއްޗެއް ދަންނަވަން ތަންކޮޅެއް އަވަސް ކަންނޭނގެ. އަޝްފާގް އާދަމް ދެންމެ މަޑުމަޑުން ވައްޓާލޭތޯ ބެލީ. ޝާމިލް އާދަމް ޓީމްގެ އެންމެ މުހިއްމު، އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ވެސް މި ޝާމިލަކީ. އެއީ މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް އޭނަ ދައްކަމުންދޭ. ހަމައެއާއެކީގެ ފާހަގަކޮށްލަން ޖެހެނީ އޭނައަކީ ޖުވެނައިލް ޓީމްގަ ބިދޭސީ ކުޅުންތެރިޔަކު ނެތުމާ ގުޅިގެން ބިދޭސީ ކުޅުންތެރިއެއްގެ ރޯލު އަދާކުރާ ކުޅުންތެރިޔާ ކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ. ކޯޓުމަތީގަ ޓީމް ލީޑް ކުރުމާ އެނޫން ކަންތައްތަކަށް ޝާމިލް މި މުބާރާތުގަ ވަރަށް މިސާލެއް ދައްކަމުންދޭ ހަމަ ދެންނެވިދާނެ އަޅުގަނޑުމެންނަށް. ކޮބައިބާ އިކްލީލް ހިޔާލެއް؟ ދެންނެވިހެން ފަހަކަށް އައިސް އަނެއް ސާމްބެގެ ފަރާތުން މި ފެންނަ ކުޅުމަށް ހަމަ އަޅުގަނޑުމެން ދަންނަވަން ޖެހެނީ ހަމަ ވަރަށް ރަނގަޅޭ، ވަރަށް ރަނގަޅޭ. އަދި ހާއްސަކޮށް މި ޓޯނަމަންޓުގަ މުޅި ޓީމު ގޮވައިގެން ހަމަ ލީޑު ކުރުމުގަ އަނެއް ސާމްބެ ނަގަމުންދާ ލީޑިން ރޯލަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ރޯލެއް. އަނެއްކާ ބިދޭސީ ކުޅުންތެރިޔަކު އެ ޓީމުގަ ކުޅެމުން ދިޔަސް އަދި ކުޅެމުން ނެތް ވަގުތުގަ ވެސް ސާމްބެ ޓީމުގެ ބިދޭސީ ކުޅުންތެރިއެއްގެ ބައި ހަމަ އަޒްމީން ތިބުނުއްވިހެން ހަމަ އަދާ ކުރަމުން އެދަނީ. ޝާމިލްއަކީ އަޅުގަނޑުމެން އިތުރަށް އޭނަގެ ވާހަކަ ދައްކަން ނުޖެހޭ ފެންވަރުގެ ކުޅުންތެރިއެއް. އެއަށްވުރެ މާ މަޝްހޫރު ކުޅުންތެރިއެއް. އޭނައަކީ މާ މޮޅު ކުޅުންތެރިއެއް. ރާއްޖޭގެ އެންމެ މޮޅު ވޮލީބޯޅަ ކުޅުންތެރިޔާގެ މަގާމު ވެސް 2002 ވަނަ އަހަރު ހޯދާފަވަނީ ޝާމިލް އާދަމް. އެންމެ ފަހުން ރާއްޖޭގެ ގައުމީ ވޮލީ ޓީމް މިދިޔަ އަހަރުގެ ވޯލްޑް ޗެމްޕިއަންޝިޕްގަ ޑުބާއީގަ ބޭއްވި މުބާރާތުގަ ގަތަރު، އޮމާން އަދި ޖޯޑަން ފަދަ ތަންތަނާ ވާދަކުރިއިރުގަ ޓީމްގެ ކެޕްޓަންކަން ކުރީ ވެސް ޝާމިލް އާދަމް. އެ މުބާރާތުގަ ރާއްޖެ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައިވޭ. ހަމައެހެންމެ ޝާމިލްގެ ކުޅުން ވެސް އެ މުބާރާތުގަ ވަރަށް ފުރިހަމައަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ ވަނީ. ހަމައެއާއެކީގަ ޝާމިލްގެ ވާހަކަ ދެއްކީމަ ދެން ހަމަ އަޅުގަނޑު ހަނދާނަށް އައީ މި މުބާރާތުގެ އެންމެ ވިދުންގަދަ ވާނެކަމަށް ގިނަ ފަރާތްތަކުން ގަބޫލުކުރި ކުޅުންތެރިއެއް މިހާތަނަށް ރާއްޖޭގެ ވޮލީގަ އެންމެ މަތީ ހަރުފަތްތައް ގިރާކޮށްފައިވާ އެއް ކުޅުންތެރިޔާ އިބްރާހިމް ނިޒާރު އަޅުގަނޑުމެންނަށް ފެންނަމުންނެއް ނުދޭ މި މުބާރާތުގަ. މޮޅު ކުޅުންތެރިންތަކެއް މިފަހަރުގެ މުބާރާތަށް ފެނިގެން ނުދިޔުމަކީ އެއީ އެ ކުޅުންތެރިންގެ އިންޖަރީއާ ފެނިގެން ނުދިޔައީ އެއީ މުބާރާތަށް ކޮންމެސް ވަރެއްގެ ހީނަރުކަމެއް އަތުވެދާނެ ކަމަށް ވަރަށް ގިނަ ސަޕޯޓަރުން ވެސް ގަބޫލުކުރޭ. ހަމައެހެންމެ ނިޒާރުގެ އިތުރުން ވެސް ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގެ މިވަގުތު އެންމެ މޮޅު ކުޅުންތެރިޔާ އިބްރާހިމް އާދިލް ކޮއްކޮ އޭނަ ވެސް ލިބުނު އިންޖަރީއަކާ ގުޅިގެން މި މުބާރާތުން ފެންނަމުންދޭ. މި ދެ ކުޅުންތެރިން ނެތުމާ އެކީގަ ޓީމްތަކަށް ކިހާވަރެއްގެ ހީނަރުކަމެއް ބާ؟ ހަމަގައިމުވެސް ވަރަށް މޮޅު ދެ ކުޅުންތެރިން ކޮންމެ ޓީމެއްގެ ގަދަ ހައެއްގަ ވެސް ހިމެނޭނެ ފެންވަރުގެ ދެ ކުޅުންތެރިން މީ. ތިދެންނެވިހެން އެ ދެ ކުޅުންތެރިންނަކީ ހަމަ ކޮންމެ ޓީމަކަށް ދިޔަސް ހަމަ އެ ޓީމެއްގެ ކެޕްޓަނުން ފަދަ ކުޅުންތެރިން. އެހެންމަ އަނެއް މި ދެ ޓީމަކީ މިވަގުތު އެންމެ ރަނގަޅު ދެ ޓީމް ކަމުގަ ވެސް މީގެން ކޮންމެ ޓީމަކަށް އައިސް ހަމަ ފުލްކޮށް ކުޅޭނެ ދެ ކުޅުން. އާދެ، މެޗުގެ ސްކޯ މިހިސާބަށް ދިޔައިރުގަ ޅަވިޔަނި ނައިފަރު ޖުވެނައިލް ވަރަށް ބޮޑު ލީޑެއް ހޯދާފަ މިވަނީ. 16-8ކުން އެމީހުން މިހާރު ލީޑު ކުރަމުން މިދަނީ. އިކްލީލް، ކޮބައިބާ ޖުމްލަ ގޮތަކަށް މި ފާހަގަކުރެވޭ ކަންތައްތަކަކީ؟ ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަމުންދަނީ ހަމަ ޕޮއިންޓަކަށްފަހު ޕޮއިންޓެއް ޖުވެނައިލް ހޯދުމުން އެމީހުންގެ ސްކޯ ވެސް، އެމީހުންގެ ފަރަގު ވެސް ބޮޑުކުރަމުން ދާތަން. ކޮބައިބާ މައްސަލަޔަކީ އައްޑޫ ޓީމަށް؟ އެމީހުންގެ ގޭމް ރަނގަޅަށް ނުޖެއްސެނީބާ؟ އަޅުގަނޑަށް ހަމަ އަދި މިހާ ހިސާބުން ހަމަ ދަންނަވަން ޖެހެނީ އަދި ހަމަ މި ފެންނަނީ ބޮޑަށް ދެ ޓީމުގެ ސެޓަރުންގެ ގޭމެއް. ޖަމާ ވަރަށް ބޮޑަށް ހަމަ ކުޅުންތެރިންނަށް ބޯޅަ ދެނީ ހަމަ ހުސްކޮށްފަ. ހަމަ އެގޮތަށް ފާހަގަކޮށްލެވޭ ހަމަ ނައިފަރު ޓީމުގެ މެދުން ވެސް ކުރަމުންދާ އެޓޭކް ހަމަ ހުސްކޮށް ބްލޮކެއް ނެތި ޖަހަމުން ދާތަން. ދެން އެގޮތަށް ހަމަ އަނެއް ނައިފަރު ޓީމުގެ ބްލޮކްތައް އައްޑޫ ޓީމުގެ ހުރިހާ އެޓޭކަކަށް ހަމަ ވަރަށް ރަނގަޅަށް ބަލާފަ މޫވް ކުރަމުން ދާތަން ވެސް ފާހަގަކުރެވޭ. އަދި މިހާރު އައްޑޫ ސްޕޯޓްސް އިން ޑަބަލް ޗޭންޖެއް މިކުރަނީ. އެމީހުންގެ އެމެރިކާ ކުޅުންތެރިޔާ މި ބާލަނީ. އޭގެ ބަދަލުގަ އިންޑިއާގެ ރަގްވީ ސިންގް. ހަމައެހެންމެ އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކަމުން ދިޔަ ބަދަލެއް ރަނޭ ބޭލުމަށްފަހުގަ ޒުވާން ސެޓަރު ހުސެން ހަމީދު ހަމިއްޓޭ ކުޅެން މިނިކުތީ. އޭނައަކީ ވަރަށް ޒުވާން ސެޓަރެއް. އެންމެ ފަހުން ނިމިގެންދިޔަ ގައުމީ ވޮލީ ޓީމްގަ ވެސް އޭނަ ހިމެނިފައި. މިފަހަރު ކޯޓަށް ކުޅެން ނުކުތުމާއެކު ފުރަތަމަ ސަރވިސް ވެސް ހަމިއްޓޭ މި ކުރަނީ. ކޮންކަހަލަ ޗޭންޖެއް ބާ އިކްލީލް މީ؟ މި ޗޭންޖާ ބެހޭގޮތުން އަސްލު އެއްޗެއް ދަންނަވަންޏާ ބުނަން ޖެހެނީ މީ ހަމަ އާންމުކޮށް މި ގަޑީގަ ކުރަން ޖެހޭނެ ޗޭންޖެކޭ. ދެން މި ހިސާބުން އަސްލު މި ޗޭންޖް ކުރުން އައްޑޫ ޓީމަށް މި ވަރަށް ބޮޑު އެޑްވާންޓޭޖެކޭ. ނައިފަރު ޓީމުގެ ހަގީގަތުގަ އެގޮތަށް ޗޭންޖެއް ކުރުމުގަ މިވަގުތުކު ނެތްކަންނޭނގެ އެހާ ބޮޑު ބޭނުމެއް. އެއީ އެމީހުންގެ ބޭރު ކުޅުންތެރިޔާ ކުރީގަ ހުރުމާ އެއްކޮށް. ނަމަވެސް ދެން ރަގުވީރަކީ އަނެއްހެން ބުނަންޏާ މިހާރު މި ކުޅެމުންދާ ވޮލީގަ ހަމަ މިތަނުގަ ހުރި އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާއޭ ބުނަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ވަގުތު ރަގުވީރު ކަހަލަ ކުޅުންތެރިއެއް ކުރިޔަށް އެރުމަކީ އައްޑޫ ޓީމަށް ލިބޭނެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ކަންނޭނގެ. މިފަހަރު ރަގްވީރު އޭނަ ލައްވާ ބޯޅަ ޖެއްސޭތޯ މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ އައްޑޫ ޓީމްގަ ވަރަށް ތަފާތު، ވަރަށް މޮޅެތި ކުޅުންތެރިން ތިބިތަން. އެހެންނަމަވެސް ބިދޭސީ ކުޅުންތެރިންނަށް މުޅި ޓީމްވެސް ބިނާވެފަ މިއޮތީ. މިސާލަކަށް ކޮނިކާއަކީ ވެސް ހަމަ ބޭރު މީހެއްގެ ގޮތަށް ކުޅޭނެ ކުޅުންތެރިއެއް. ހަމައެހެންމެ މެދުން ޖިޗޫއަކީ ވެސް މީ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ. ހަމައެހެންމެ އަޝްފާގް އާދަމަކީ ވެސް މީ ހަމަ އިތުރު ތައާރަފަކަށް ބޭނުންވާނެ ކުޅުންތެރިއެއް ނޫން. ކީއްވެގެންބާ އެ ކުޅުންތެރިން ބޮޑަށް ބޭނުން ނުކޮށް ބިދޭސީ ކުޅުންތެރިޔާއަށް މި ޑިޕެންޑް ވަނީ؟ އެހެން ތިދެންނެވިހެން ހަމަ އައްޑޫ ޓީމުގެ ހަމަ ކުރީ މެޗުތަކަށް ވެސް ބަލާފަ ދަންނަވަން ޖެހެނީ ހަމަ ބޮޑަށް ހަމަ އެ ޓީމުގެ އެންމެ ވީކް ޕޮއިންޓެއް ކަމަށް ފާހަގަ ކުރެވެނީ އެ ޓީމުގެ ބޮޑަށް ދިވެހި ކުޅުންތެރިން ބޭނުން ކުރާލެއް މަދީއޭ. ދެން މީ ހަމަ ވެދާނެ އެ ޓީމުގެ ޓީމް ސެޓަޕް އިން ގޮތް ކަމަށް ވެސް. ނަމަވެސް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ނައިފަރު ޓީމް އެއާ ހިލާފަށް ކުޅެމުންދާ ގޭމްގަ ދިވެހި ކުޅުންތެރިން ގިނަ ވީމޭ ނައިފަރު ޓީމުގެ ލީޑް އެހާ ރަނގަޅީ. 17-11އިން ލީޑް ކުރަމުން މިދަނީ ޖުވެނައިލް. މީ ފައިނަލް މެޗެއްގެ މިކަހަލަ ސެޓަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ތަފާތެއް. ޓީމަކަށް މިހާ ބޮޑު ލީޑެއް ލިބިފަ އޮންނައިރުގަ އެބަޔަކަށް ރަނގަޅަށް ކުޅެވިއްޖެ ކަމަށް ވަންޏާ ކިރިޔާވެސް ވިސްނާ ކުޅެފި ކަމަށް ވަންޏާ މި ލީޑް ކެންސަލް ކުރުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނެ އިދިކޮޅު ޓީމަށް. އެހެންނޫންތޯ އިކްލީލް؟ އެހެން، އެހެން. ދެންނެވިހެން މިވަގުތު އަނެއްކާ އެ ނަގަމުންދާ ލީޑްގަ އިދިކޮޅު ޓީމުން ވަރަށް ބޮޑު މިސްޓޭކް ހަދަމުން ދާކަން އެބަ ފާހަގަ ކުރެވޭ، ހާއްސަކޮށް ސެޓިންގަޔާ ޑިފެންސްގަ. ޒުވާން ސެޓަރ ހުސެން ހަމީދު ހަމިއްޓޭ ހަމަގައިމުވެސް އޭނަ މިވަގުތު ޓީމު ލީޑް ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އޭނަގެ ސިކުނޑި އެހާވަރަށް މަސައްކަތް ކުރޭތޯ އެއީ އަޅުގަނޑުމެންނަށް ސެޓު ކުރިއަށް އޮތްތަނުގަ ޖަވާބު ދޭން އެނގޭނެ ސުވާލެއް. މިފަހަރު ކޮނިކާ ޖެހި ވަރަށް ބަލާލާފަ އޭނަ ޖެހި. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ ދިވެހި ކުޅުންތެރިންގެ ކުޅުން؟ ޝާމިލް މިފަހަރު އަޅުގަނޑު ކުރިންވެސް ވާހަކަ ދެއްކިން އޭނަގެ ކުޅުން ތަފާތޭ. ބެކް ކޯޓުން ވެސް ހަމަ އަދި ކުރީ ޓޭޕުން ވެސް ހަމަ ވަރަށް ބަރާބަރަށް ވަރަށް އެކިއުރޭޓް ޝޮޓްތަކެއް އޭނަ ނަގަމުންދާތަން މި ފެންނަނީ. ދެން ތިދެންނެވިހެން ހަމަ އަނެއް ނައިފަރު ޓީމާ އައްޑޫ ޓީމަށް ބަލާއިރު ނައިފަރު ޓީމުގެ މިއަދުގެ ކުޅުން ވަރަށް ބޮޑަށް ދެންމެ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔަހެން ޝާމިލްގެ ކުޅުމާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ދިޔައިރު ހަމަ ފާހަގަ ކުރެވެނީ ހަމަ ނައިފަރު ޓީމު ޓީމެއް ގޮތުގަ ކުޅެމުން ދާތީ ހަމަ ކޮންމެ ކުޅުންތެރިޔަކަށް ޝާމިލްއެއް ނޫން، ކޮންމެ ކުޅުންތެރިޔަކަށް ހިއްލިޔަސް ހަމަ އެ ކުޅުންތެރިޔަކު އެހެރީ ހަމަ އެ ކުޅުންތެރިޔެއްގެ އެންމެ ރަނގަޅު ޕަރފޯމަންސް ހަމަ ދެއްކޭ ކަހަލަ ސިޓުއޭޝަނެއްގެ. އެ ހިލާފަށް އައްޑޫ ޓީމް ޓީމެއްގެ ގޮތުގަ ކުޅެމުން ދާތަން ތަންކޮޅެއް ކުޑަ ފެންނަލެއް އަދި މިވަގުތު ނައިފަރު ޓީމަށްވުރެ ބޮޑަށް. މިފަހަރު ވަރަށް މަސައްކަތުން އައްޑޫ ކުޅުންތެރިން ޕޮއިންޓް ހޯދީ. އަޅުގަނޑުމެންނަށް މި ދެ ޓީމް ވާދަކުރި ފުރަތަމަ މެޗުގައި ހަމަ ފެނިގެން ދިޔައީ މިކަހަލަ މަންޒަރުތަކެއް. ފުރަތަމަ ސެޓުގައި ހަމަ ނައިފަރު ކުޅުންތެރިން ބޮޑަށް ލީޑް ކުރަމުން ދިޔައީ. އެމީހުން ސެޓުވެސް ހޯދީ. މިއަދު މެޗުގައި ހަމަ އެކަން ތަކުރާރުވަމުންދާތަން ފެންނަނީ. އާންމުގޮތެއްގަ ޓީމުގަ ބޭނުން ނުކުރާ ކުޅުންތެރިއެއް ސޯދިގް މޫސާއަކީ. އޭނަ މިފަހަރު އައިމަންގެ ބަދަލަށް ކުޅެން މި ނުކުތީ. މުހިއްމު ވަގުތެއްގަ މުހިއްމު ޗޭންޖެއްބާ މީ؟ އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު ޗޭންޖެއްހެން ސަލީމް މި ކުރީ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަނެއް ސޯދިގްގެ ބްލޮކަށް ބަލާފަ ކަންނޭ މި ޗޭންޖް ކޮށްފަ މި ދިޔައީ. ރަގްވީރު މިތަނުން މެދުން ވައްދާފަ ސޯދިގް ޔުނިވާސަލް ފަޅިން ބޭނުން ކުރަން ވެގެން މި ތި ރާވާފަ މިއޮތީ. ނަމަވެސް އެތަނުން އެޓޭކް ގެއްލިގެން މި ދިޔައީ. ސޯދިގަކީ މީ ހަމައެކަނި ވޮލީގަ ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް ނޫން. ވޮލީއަށްވުރެ ކުރިން އޭނަ ފާހަގަކުރެވިގެން ދިޔައީ ފުޓުބޯޅައިގަ. އޭނައަކީ ހަނިމާދޫ ޓީމް ޒޯން ޗެމްޕިއަންސް ލީގްގަ އެއީ ފުޓުބޯޅަ މުބާރާތުގަ ވާދަކުރުމަށް ހަނިމާދޫ ޓީމް މާލެ އައިއިރުގަ އެ ޓީމުން ވަރަށް ބޮޑަށް ފާހަގަ ވިދާލި ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ އޭނައަކީ. އެހެންނަމަވެސް ފުޓުބޯޅަ ދޫކޮށްލުމަށްފަހުގަ އޭނަ ކެރިއަރެއްގެ ގޮތުގަ ބޮޑަށް ހިޔާލުކުރީ ވޮލީ. ތިބޭފުޅުންނަށް މެޗް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް ސޯދިގަކީ ކާކުކަން އެންމެ ރަނގަޅަށް ބުނެދެންޏާމު ބުނެދެވެން އެއްގޮތަކީ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބަށް ކުޅޭ މުހައްމަދު ނާސިރު. ރާއްޖޭގެ ގައުމީ ޓީމްގެވެސް ވަރަށް މުހިއްމު ޑިފެންޑަރެއް. އޭނަގެ ބޭބެ ސޯދިގަކީ. މި ދެ ކުޅުންތެރިންނަކީ ނާސިރާ ސޯދިގާ ދެ ކުޅުންތެރިންނަކީ އެއްބަނޑު ބަފާ ދެބެން. ހަމަގައިމުވެސް ތިބޭފުޅުންނަށް ދެން ސޯދިގް އިތުރު ތައާރަފަކަށް ބޭނުންވާނެހެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ. މެޗުގެ ސްކޯ ވަރަށް ފަރަގު ބޮޑުވެފަ މިއޮތީ. އަނެއްކާވެސް އައްޑޫ ޓީމުން އެމީހުންގެ ކުރިން ގެނައި ބަދަލުގެ ހަމަ އޭގެ ރިޕްލޭސްމަންޓެއް މި ގެންނަނީ. ކިހިނެއްބާ އިކްލީލް؟ ހަމަ ރަނގަޅު ގޮތަކަށްބާ މި ދަނީ ހަމަ؟ އެހެން ޗޭންޖްތަކުގަ އަދި އެއްވެސް މައްސަލައެއް ހަމަ ނެތޭ ދަންނަވަން ޖެހެނީ. ހަމަ ކޮންމެ ގޮތެއްވެސް އެ ޓީމަކުން އެ ކުރަމުންދާ ޗޭންޖަކީ އެ ޓީމަކުން އެ ޓީމެއްގެ ސެޓަޕް ރާވާފައިން ގޮތަށޭ އަޅުގަނޑު ދަންނަވާނީ. އެއްވެސް ހާލެއްގަ އެ ޗޭންޖަކީ ހަމަ ގޯސް ޗޭންޖެއް ނޫން، ހަމަ ރަނގަޅު ޗޭންޖެއް ކުރަމުން އައްޑޫ ޓީމްގެ ކުރި އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަނީ ވަރަށް ވަރުގަދަކޮށް އަޝްފާގް އަދި ސޯދިގް، ރަޔަން. ކިހިނެއްބާ މި ސެޓު އަނބުރާލެވިދާނެބާ މި ތިން ކުޅުންތެރިން ގުޅިގެން ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ؟ އެހެން ނުވާނެ ކަމެއް ނޫން. އެކަމަކު ހަމަ އެއާ ހިލާފަށް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ހަމަ ދެންމެގަވެސް ހަމަ މެދުން އެޓޭކް ކުރަމުންނޭ ދިޔައީ. އައްޑޫ ޓީމްގެ ބްލޮކަރުންގެ ވިސްނުން ވަރަށް ވަރަށް ވީކްކޮށޭ މި ފެންނަނީ. ހަމަ މެދުން އެޓޭކް އަސްލު ކުރެވިގެން ނުވާނެ ހަމަ. ބްލޮކަރުންނަށް ބަލާއިރުގަ އައްޑޫ ޓީމްގެ އެންމެ ވިދާލާނެ ބްލޮކަރުން ގޮތުގަ އެންމެ ވިދާލާނެ ކުޅުންތެރިން މިހާރު ހަމަ ކުރިމަތިން. އެފަހަރު ސެންޑީ އޭނަ ރަނގަޅަށް ސަރވިސް ނުކުރެވުނީ. އައްޑޫ ޓީމް ހަމަ ކުރިންވެސް އިކްލީލް ފާހަގަކޮށްފި އައްޑޫ ޓީމަށް އެމީހުންގެ މެދުން ބްލޮކެއް ނުކުރެވޭ. އަނެއްކޮޅުން ފިލް އެޓޭކް ކުރުމުގަ ސެންޑީއަކީ މި ވަރަށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް. މެދުން ކުޅޭ ކުޅުންތެރިއެއް. ސެންޑީއާ އެއްވަރަކަށް ހަމަ ކުޅޭނެ ކުޅުންތެރިއެއް. އައްޑޫ ޓީމްގެ އެބަހުރި އިސްމާއިލް ރިފާއު ޗިޗޫ. މި ދެ ކުޅުންތެރިންނަކީ މި ހަމަ އެއް މަގާމަކަށް ކުޅޭ ވަރަށް މޮޅު ދެ ކުޅުންތެރިން، ވާދަވެރި ދެ ކުޅުންތެރިން، ރާއްޖޭގެ ގައުމީ ޓީމްގެވެސް މުހިއްމު ދެ ކުޅުންތެރިން. 21-14އިން މިހާރު ލީޑް ކުރަނީ ބޮޑަށް ނައިފަރު ޓީމް. އެހެންނަމަވެސް މިހާރު އެ ފެނޭ ކޮންމެސް ވަރަކަށް މި ދޭތެރެ ދޭތެރެއިން ނަމަވެސް އެ ފަހަތަށް ދާ ބޯޅަތައް ވަރަށް ބޮޑަށް މި ކޯޓު ތެރޭ ފެނު ޖެހެމުން ދާތަން. ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މިތަންކޮޅު މިހާރު މި ފާހަގަ ކުރެވެމުން ދަނީ ނައިފަރު ޓީމަށް ލިބިފައި ސްކޯ ބޮޑުވީމަ ކަންނޭނގެ މިހާރު ތަންކޮޅެއް ބޮޑަށް ފަސޭހަ ކޮށްލެވެނީ ކަމެއް ނޫނީ އިތުރު އެއްޗިހިތަކެއް ގޭމްގެ ތެރޭގަ ހަދަން ބޭނުންވަނީހެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ކުރިން ކުޅެމުން ދިޔަ ނޯމަލް ގޭމަށްވުރެ ބޮޑަށް. އީޒީ ކޮށްލެވެނީ ނޫންބާ؟ ހަމަ ދެންމެ ސެދި ވަރަށް ހަމަ ނެގޭނެ ބޯޅައެއް އެދި ރިސީވް އެހެން މި ދެންނެވީ އީޒީ ކޮށްލެވިފަ އެއަށްވުރެ ކުރިން ރިސީވްވުރެ ބޮޑަށް އެޓޭކަށް ތައްޔާރު ވެވެނީއޭ. އަނެއް ރަނގަޅު ވަގުތެއް ކަންނޭނގެ ޖައްލަގެ މި ޓައިމް އައުޓް މި ނެގީ ހަމަ ގައިމުވެސް. ޖައްލެއަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކުރިން ޖައްލެއަކީ މި މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން ކޯޗް. މިދިޔަ އަހަރު މި މުބާރާތުގެ ޗެމްޕިއަންކަން އޭނަ ހޯދަދިނީ ގާފަލި ނިލަންދޫ، އެސޯސިއޭޝަން ފޯ ނިލަންދޫ ޔޫތަށް. އެ މުބާރާތުގެ ތަށި ޖައްލަ އެމީހުންނަށް ހޯދަދީފަ. އަލުން ޖައްލަ ތަށި ދިފާއުކުރުމަށްޓަކާ މި ނުކުންނަނީ ޖުވެނައިލް ޓީމާއެކީގަ. އަނެއްކޮޅުން ހަމަ ކޯޗުންގެ ވާހަކަ ދައްކާކަމަށް މާޒް އަޙްމަދު ސަލީމްގެ ވާހަކަ ދެއްކުމަކީ ނެއްކަމެއް ނޫން. ކޮންމެހެން ވެސް ދައްކަން ޖެހޭނެ އޭނަގެ ވާހަކަ. އޭނައަކީ އައްޑޫ ޓީމަކާ އޭނަ ހަވާލުވެގެން ހުރީމަ، އައްޑޫއާ އޭނައާ ގުޅުމުގެ ވާހަކަ ހަމަ ގައިމުވެސް އެއީ ދައްކަން ނުޖެހޭނެ ވާހަކައެއް ނޫން. ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އައްޑޫ ޓީމްތަކަށް ހޯދާދީފަވަނީ. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ އައްޑޫ އަތޮޅު ހިތަދޫ އިލުމިނޭޓެޑް ސްޓާސް ނުވަތަ ހިސް ކްލަބް، ހިސް ކްލަބަށް ގައުމީ ވޮލީ ތަށި މިލްކްކޮށްދިނީ ވެސް މާޒް ސަލީމް. ވިކްޓަރީ ސްޕޯޓްސް ކްލަބުން އޭނަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. ކުރީގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިން އެހެންތޯ އިކްލީލް؟ އާދެ، އާދެ. ސަލީމް އަދި ކޯޗުންގެ ވާހަކަ ދައްކަމުން ދާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. މި ދެ ކޯޗުންނަކީ މިވަގުތު ތިބި ކޯޗުންގެ ތެރެއިން އެންމެ ގިނައިން ފައިނަލްގަ ވާދަކޮށްފަ ތިބި ދެ ކޯޗުންނޭ. ހާއްސަކޮށް ހަމަ ސަލީމަކީ ހަމަ ގިނަ ފަހަރު ގިނަ މުބާރާތްތަކުގަ ހަމަ ތަށި ތައްޓާ އެންމެ ރައްޓެހި ކޯޗެއް ދަންނަވަން ޖެހޭނީ. ތައްޓާ އެންމެ ދޯޅު ކޯޗުންގެ ތެރޭގަ ސަލީމް ހިމެނޭއިރުގަ ޖައްލެއަކީ އެންމެ ފަހުގެ ޗެމްޕިއަނު. އެހެންކަމުން ހުރިހާ ގޮތަކަށް ވާދަވެރިކަން ވާނެކަމަށް ގަބޫލު ކުރަނީ. އިކްލީލް، މިހާރު މަޑުމަޑުން ސްކޯގެ ފަރަގު މި އަންނަނީ ހަމަ ހަނިވަމުން. މިހާރު 21-17، ވަރަށް ބޮޑު ލީޑެއް، 8 ޕޮއިންޓުގެ ލީޑެއް މިހާރު. އޭގެ ދެބައިކުޅައެއްބައި މިހާރު މިއޮތީ، 4 ޕޮއިންޓް. ކޮބައިބާ މައްސަލައަކީ މިހާރު ޖުވެނައިލްގެ؟ މިވަގުތު ހަމަ މިކޮޅުން ހަމަ ރަނގަޅު އެޓޭކެއް ނުކުރެވިގެނޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ ދެންމެ ސަލީމް އެގެނައި ޗޭންޖާ އެއްކޮށް ރަޔަން އަނެއްކާ ކޯޓަށް އެނބުރި މިއައީ ކުޑަކުޑަ ރެސްޓަކަށް ފަހު. އެއާ އެއްކޮށް ހަމަ އެތަންކޮޅެއް ދައްކަނީ އަނެއްކާ ނައިފަރު ޓީމު މިވަގުތު ތަންކޮޅެއް ބޮޑަށް އީޒީ ކޮށްލެވިއްޖެޔޭ. އިގްބާލް، ކޮބައިބާ ދެން އެމީހުން އެ އީޒީ ކުރުން އެމީހުން ރަނގަޅު ކުރަންޏާމު ކޮބައިބާ ދެން އެމީހުން ކުރަންޖެހޭ ކަންތައްތަކަކީ؟ އަޅުގަނޑަށް ހީވަނީ މިވަގުތު މިހާރު އެކުޅެމުންދާ ގޭމް ކުޑަކޮށް ސްލޯ ކޮށްލިޔަސް ނުވަތަ ކުޑަކޮށް ފާސްޓް ކޮށްލިޔަސް އޭގެ މައްސަލައެއް ނެތްކަންނޭނގެ. އެކަމަކު މީގަ ބޭނުންވަނީ ހަމަ ކޮންމެ ގޮތެއްވެސް އެއް ސައިޑް އައުޓް. އެއަށްފަހު އަނެއްކާވެސް ގޭމް ނޯމަލް ގޭމަކަށް ވެގެން ދާނެ. ކޮންމެ ގޮތެއްވެސް މިއޮތީ އަނެއްކާވެސް އެމީހުންނަށް ސައިޑް އައުޓުން ޕޮއިންޓެއް ލިބިފަ. ދެންމެ އައްޑޫ ޓީމުން ބްލޮކްއަށް ޖައްސާ ބޭރަށް ފޮނުވާލަން ޖެހި ބޯޅައެއް ބްލޮކްއަށް ނުޖެހި ބޭރަށް ދިޔައީ. ފުދޭވަރަކަށް ބާރަށް ޖެހި ބޯޅައެއް. އާންމުގޮތެއްގަ ގިނަ ފަހަރަށް މިހިސާބުގަ ސްކޯ އޮންނައިރުގަ ވަރަށް ގިނަ ކުޅުންތެރިން ބޭނުންކުރާ އުކުޅެއް އެހެންނޫންތޯ އެއީ؟ އާދެ، އާދެ. ޓަޗް އައުޓް ދެއްތޯ؟ ފާރު ރަޔަން އޭނަގެ ވަރަށް ދިގު ކުޅުންތެރިއެއް. އޭނަގެ އިސްކޮޅުގެ އެޑްވާންޓޭޖް ރަނގަޅަށް ސެޓްކޮށްލެވިއްޖެ ކަމަށްވަންޏާ ވަރަށް ބޮޑަށް ހިފޭނެ. އެހެންނަމަވެސް ބައެއް ފަހަރުތަކުގަ އޭނައަށް ގޭމުން ބޭރުގަ ހުރެވޭ ތަން ވަރަށް ގިނައިން ހަމަގައިމުވެސް އަޅުގަނޑަށް ނޯޓިސް ކުރެވޭ. ކިހިނެއްބާ އިކްލީލް؟ އަދި ހަމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ދެންނެވިހެން މިތާނގަ ޔޫރަޕް ކުޅުންތެރިން މި ކުޅެން ޖެހެނީ މުޅިން ތަފާތު ގޭމެކޭ. އެއީ ކަންނޭނގެ އެންމެ ބޮޑު މައްސަލައަކީ. އެ ކުޅުންތެރިން ކުޅުމަށް ސެޓްވެފަ އިންނަ ގޭމެއް ނޫނޭ މިތާ މި ކުޅެން ޖެހެނީ. އޯލްރައުންޑް ކުޅުންތެރިއެއް ގޮތަށޭ މިތާ މި ކުޅެން ޖެހެނީ. އެހެންވީމަ އެ ތަފާތު ކަންނޭނގެ ދައްކަނީ. މިފަހަރުގެ ޒޯން ވޮލީ ލީގަކީ މީ ވަރަށް ވާދަވެރިކަމާއެކީގަ ވަރަށް ފޯރި ގަދަ މުބާރާތެކޭ. އެހެން މުޅިއަކުން ނުދެންނެވޭނެ. މުބާރާތުގަ ބައެއް މެޗްތަކުގަ ބައެއް ޓީމްތަކުގެ ޕަރފޯމަންސް އެހާ ރަނގަޅެއް ނޫން. އެހެން ނަމަވެސް ވަރަށް ވާދަވެރިކަމާ އެކީގަ ކުޅެވިގެން ދިޔަ ގިނަ މެޗްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ނައިފަރު ހިމެނުނު ފަޅީގަ ހިމެނުނީ ތިން ޓީމް. ތިން ޓީމްގެ ތެރެއިން ގަދަ ދެ ޓީމު ގޮތުގަ އެމީހުން މުބާރާތުގެ ސެމީ ފައިނަލަށް ހޮވި. އަދި ސެމީ ފައިނަލުން އެއްވެސް މެޗަކުން ބަލިނުވެ އެމީހުން މިހާތަނަށް ފައިނަލަށް އައިސް ވަނީ. މެޗުގެ ސްކޯ ގާތްގަނޑަކަށް މެޗު ނިންމުމުގެ ފުރުސަތު މިހާރު ބޮޑަށް އޮތީ، ނުވަތަ، މާފުކުރައްވާ، މެޗު ނިންމުމުގެ ފުރުސަތު ނޫން، ސެޓު ނިންމުމުގެ ފުރުސަތު މިހާރު ބޮޑަށް އޮތީ ނައިފަރަށް. އެހެންނަމަވެސް ދެންމެ ޝާމިލްގެ ސަރވިސް މާ ރަނގަޅަށް ނަގާ 3 ޕޮއިންޓަށް ލީޑް ފުޅާ، ލީޑް ހަނިވެފަ މި އޮތީ. ވަރަށް ބޮޑު ލީޑެއްގަ މެޗުގެ ގާތްގަނޑަކަށް ސެޓުގެ މެދުތެރޭގަ ނައިފަރު. އެހެންނަމަވެސް މަޑުމަޑުން އެމީހުންނަށް ރިލެކްސް ކޮށްލެވުނީ ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ރަޔަން ވަރަށް ބާރަށް ސާވިސް ކުރާ ކުޅުންތެރިން އާންމުކޮށް މިފަހަރު ދިވެހި ކުޅުންތެރިންގެ ތެރެއިން ވެސް ވަރަށް ރަނގަޅަށް ސާވިސް ކުރާ ކުޅުންތެރިން އަޅުގަނޑަށް ފެނިގެން ދޭ. ޝާމިލް އާދަމް ވަރަށް ކޫން ސާވިސް ކުރާ ކުޅުންތެރިއެއް. އިބްރާހިމް ނިޒާރު ފެނިގެން ދިޔަ އޭނަކީ ވެސް ވަރަށް ބާރަށް ސާވިސް ކުރާ ކުޅުންތެރިއެއް. ކިހިނެއްބާ މުޅި ޖުމްލަ ގޮތެއްގަ މި ސާވިސްތަކާ މެދުގަ މި ކުޅުންތެރިން އަދާކުރަންޖެހޭ ޑިއުޓީ އެކަމުގަ ބަރާބަރަށް އަދާ ކުރެވިފަބާ މި އޮތީ؟ ސަރވިސްގަ ދެންމެ ހާއްސަކޮށް އަނެއް ޝާމިލް އަތުން އެ ގެއްލުނު ސަރވިސް އަޅުގަނޑު ބޭނުން ފާހަގަކޮށްލަން. އަސްލު މިގަޑީގަ އެ ސަރވިސްއަކީ ޓީމަށް ވަރަށް މުހިއްމު ސަރވިސްއެކޭ ދެންމެ އެ ގެއްލުނު ސަރވިސްއަކީ. އެކަމަކު މައްސަލައެއް ނޫން ކަންނޭނގެ. 3-4 ޕޮއިންޓުގެ ލީޑަކީ ހަގީގަތުގަ މިގަޑީގަ ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް އެއީ. އެ ލީޑް އަނެއްކާ ސަސްޓެއިން ކުރަން ކުރެވިދާނެ މަސައްކަތެއް ކަންނޭނގެ އެގަޑީގެ ސަރވިސް ހިފެހެއްޓުމަކީ. މިވަގުތު މިއޮތީ ސްކޯގެ ތަފާތު ވަރަށް ކުޑަވެފަ. އެހެންނަމަވެސް އިކްލީލް ވެސް ކުރިން އެ ފާހަގަކުރެއްވިހެން 24، 22، 2 ޕޮއިންޓުގެ ނުވަތަ 1 ޕޮއިންޓުގެ ލީޑަކީ ވެސް އެއީ މި ސިޓުއޭޝަނުގަ ސެޓުގެ އެންމެ ފަހު ވަގުތުކޮޅުގަ ވަރަށް މުހިއްމު ލީޑަކަށް ވާނީ. އެންމެ ޕޮއިންޓެއް ދެން ޖުވެނައިލަށް ލިބުނު ކަމުގަ ވިޔަސް އެމީހުންނަށް ސެޓު ނިންމާލެވޭނެ. މިހާރު 24، 22ގަ ކުރިން ވެސް ދެންނެވިހެން ސްކޯ މިއޮތީ. ޖަމާލް ވަރަށް ބަލާލާ ޖެހި މިފަހަރު ކާއްޓޭ އެ ބޯޅަ ޖަހަން މަސައްކަތް ކުރީ. ކާއްޓޭއަކީ މި އެންމެ ފަހުގެ މުބާރާތުގައި ވަރަށް ބޮޑަށް ވިދާލި ކުޅުންތެރި. މިފަހަރު ރަޔަން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ސެޓް ނިމިގެން މިދިޔައީ 25، 22ން ފުރަތަމަ ސެޓް ޖުވެނައިލް ކާމިޔާބުކޮށްގެން. ޖުމްލަ ގޮތެއްގަ ކޮބައިބާ މުޅި ސެޓުގަ ފާހަގަކުރެވިގެން ދިޔަ މައިގަނޑު ކަންތައްތަކަކީ؟ އަސްލު މި ސެޓް ނިމިގެން ދިޔައިރު އަޅުގަނޑު ދަންނަވާނީ އައްޑޫ ޓީމު މިހާރު ފޯމަކަށް ފުދޭވަރަކަށް ބޮޑަށް އެޅިއްޖެ. އެކަމަކު ނަމަވެސް ނައިފަރު ޓީމް ގޭމް ފެށި ފޯމަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ނައިފަރު ޓީމްގެ ކޮންސެންޓްރޭޝަން ގޭމާ ދުރަށް ހިނގައްޖެ. ނުވަތަ މާ ބޮޑަށް ގޭމްގެ ތެރެއަށް ވަނުމުގެ ސަބަބުން ކޮންމެސް ވަރަކަށް އުނދަގޫވި ކަހަލަ ގޮތަކަށް މި ފެނިގެން ދިޔައީ. ޒޯން ވޮލީ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެވެމުން ދާއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންނަށް އިއްޔެ ފެނިގެން ދިޔައީ އިންޑޯ ހޯލުން ވަރަށް ތަފާތު މަންޒަރުތަކެއް، ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗެއް ކުޅެވިގެން ދިޔައީ. ހަމަ ކޯޓު ތެރޭގެ ކުޅުންތެރިން އެ ނެގި ފޯރިއާ އެއްވަރަށް ކުޅިބައްލަވަން ވަޑައިގެން ތިބި ބޭފުޅުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ތަރުހީބުގެ ހަމަ ލާމަސީލު މިސާލުތަކެއް ފެނިގެން ދިޔަ. ނަމަވެސް މިއަދު ތަންކޮޅެއް މަޑުމަޑުން ކުޅި ބައްލަވަން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން މި ފެންނަނީ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި މެޗު ބައްލަވަން ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް ވާތީ. އެހެންނަމަވެސް އިއްޔެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ ހަގީގީ ސަޕޯޓަރުންނޭ ދަންނަވަން ޖެހެނީ. މިއަދު ފުލް ހައުސްއެއް ނޫން މިއޮތީ. ވަރަށް ހަމަ ގާތްގަނޑަކަށް ބުނާކަމަށް ވަންޏާ ހައުސް ފުލްއެއް ނުވޭ. ވަރަށް މަދު އަދަދެއްގެ މީސްކޮޅެއް މިއަދު ކުޅި ބައްލަވަން ވަޑައިގެން ތިއްބެވީ. ކޮބައިބާ ޖުމްލަ ގޮތެއްގަ އިކްލީލް ވޮލީގެ ތެރޭގަ އުޅުއްވާ ބޭފުޅަކަށް ވާތީވެ އަޅުގަނޑު އަހާލާ ހިތްވޭ. އާންމުކޮށް ވޮލީ މެޗްތައް ބަލަން މި ވަންނަނީ ވަރަށް މަދު ބަޔަކު. ކޮބައި މައްސަލަޔަކީ؟ ހަގީގަތުގަ އެންމެ ފުރަތަމަ އެއްކަމަކަށް ފާހަގަކުރަން ބޭނުން ވޮލީގަ ކުރީ ގޮތް ފޯރި މިހާރު ވޮލީގެ ތެރޭގަ ނެތްކަން. ދެން ނަމަވެސް އިއްޔެގެ އެ މެޗުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ ވޮލީގެ އަނެއްކާވެސް މި ފަހަކަށް އައިސް ފެނުނު އެންމެ ފޯރިގަދަ އެއް މެޗު ކަންނޭނގެ. ދެން އިއްޔެ މެޗާ ހިލާފަށް މިއަދުގެ މެޗަކީ، މިއަދު މި ކުޅޭ ދެ ޓީމަކީ ވެސް ރާއްޖެ ތެރޭގެ ދެރަށަކަށް ނިސްބަތްވާ ދެ ޓީމް ކަމަށް ވުމުން ސަޕޯޓަރުންގެ އަދަދު މަދުވެދާނެ. ނަމަވެސް ވޮލީއަށް ސަޕޯޓް ކުރާ، ވޮލީ ދެކެ ލޯބިވާ ބަޔަކު ވެއްޖެއްޔާމުން ހަމަ ގައިމުވެސް މި ގޭމް ބަލާލަން އައުން މި ވަރަށް ވަރަށް ރަނގަޅު، ވަރަށް އިންޓްރެސްޓިން ގޭމަކަށް ވާނެ ކަންނޭނގެ. އެގޮތުން އިއްޔެގެ ފެނުނު ގޭމަކީ މާލެއަށް ނުވަތަ ޕޮލިސް ނުވަތަ ސިފައިން މި ދެ ޓީމަށް ނިސްބަތްވާ ދެ އަނެއް ކުޅުންތެރިތަކެއް ކުޅުނު ޓީމެއް ވީމަ، އިއްޔެގެ މެޗުގަ ތަންކޮޅެއް ސްޕެކްޓޭޓާސް ގިނަވެގެން ދިޔައީ. އަނެއްކޮޅުން ބަލާއިރުގަ ހަމަ ތީގެ އަނެއްކޮޅުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިދާނެ. އެއީ އައްޑޫ އަށް ނިސްބަތްވާ ޓީމެއް މިކުޅެނީ. އައްޑޫއަކީ ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑު އެއް އަތޮޅު. އަނެއްކޮޅުން މާލޭގެ މިވަގުތު ތިއްބެވި ނައިފަރުގެ އެކި އެކި ފަރާތްތަކުން ވެސް މެޗު ބައްލަވަން ވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން. ދެފަރާތުގެ ސަޕޯޓަރުންނަށް ބަލާއިރުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އެކި ޓީމަކަށް ނިސްބަތްވާ ސަޕޯޓަރުންތަކެއް ތިބި ކަން ފާހަގަކުރެވެން އޮވޭ. އެއީ އަތުގަ ބައެއް ބޭފުޅުން އަތުގަ ތިބޭ ފުއްޕާހަމާ އަދި އެނޫން ކަންތައްތަކަށް ބަލާއިރުގަ ރަތްކުލަޔާ އަދި ފެހިކުލައިގެ ފުއްޕާހަންތަކެއް ފާހަގަކުރެވޭ. އެހެންކަމަށް ވެއްޖިއްޔާމު އެއީ މި ދެ ޓީމުގެ ޖާސީގެ ކުލަޔާ އަދި ދެ ޓީމުގެ ކުލަޔަށް ބަލާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ އެއީ ޖުވެނައިލްގެ ސަޕޯޓަރުން ކަމަށް އެގޮތަށް ގަބޫލުކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އެހެންނަމަވެސް އައްޑޫގެ ސަޕޯޓަރުން ވެސް ކޮންމެސް ވަރަކަށް ކޯޓުގަ ތިއްބަވާނެކަން އެއީ ހަމަ ޔަގީން ކަމެއް. ދެވަނަ ސެޓަށް މި ދެ ޓީމު ނުކުމެފަވާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފުރަތަމަ ފެނިގެން މިދަނީ ހަމަ އެއް ބަދަލުތަކެއް ހަމަ މި ފުރަތަމަ ސްޓާޓިންގަ ވެސް ތިބި ކުޅުންތެރިން. އެހެންނަމަވެސް އައްޑޫ ޓީމުން ހަމަ އެއް ބަދަލެއް ފެނޭ. މިފަހަރު ރަގްވީ ސިންގް ކުޅެން ނުކުމެ މިހިރީ. ކޮބައިބާ މީގެ ބޭނުމަކީ؟ އަޅުގަނޑު ހީވަނީ މީ އަނެއްކާވެސް ސަލީމް އިތުރަށް ގޭމް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްލަން ނެގި ޑިސިޝަނެއް ކަންނޭނގެ. ބޮޑަށް މިވަގުތުކޮޅު ރަނގަޅުވާނީ ރަގްވީ ސިންގް ބާ ނޫނީ ރަޔަން ބާ. އޭނެ މި ރަޔަންއަކީ މި ގިނަ ފަހަރަށް ހަމަ މި އޭނައަކީ ސެޓް ޕްލޭއަށް ހާއްސަވެފަ ހުންނަ ކުޅުންތެރިއަކަށް ވާތީ ވަރަށް ގިނަ ފަހަރަށް ފެނޭ އޭނަ ބެންޗުގެ ބައިންދާ ވަރަށް ގިނަ ޑިސިޝަންތައް ސަލީމް ނަގަމުންދާތަން. އަނެއްކާ އެއްވަރެއްގެ ދެ ކުޅުންތެރިކަމަށް މި ދައްކާ ކުޅުމުން އަޅުގަނޑުމެންނަށް މި ދެ ކުޅުންތެރިން ވަޒަންކޮށްލެވޭނެ. ތި ދެންނެވިހެން ދެ ކުޅުންތެރިންގެ ވެސް އެވްރެޖްކޮށް ބަލާކަމަށް ވަންޏާމުން އެއްވަރުގެ ދެ ކުޅުންތެރިން މީ. ނަމަވެސް ހަމަ އަޒްމީން ދެންމެ ތި ފާހަގަކުރެއްވިހެން ރަޔަންއަކީ ސެޓް ބޯޅަތަކެއް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އެއާ ހިލާފަށް ރަގްވީރަކީ ކޮންމެސް ވަރަކަށް މޫވިން ބޯޅަތަކެއް ވެސް ޖަހާ، އަދި އެކަހަލަ ހުރިހާ ބޯޅައަކަށް ގިނަ ގޮތްގެން ހެދުމުގަ ތަންކޮޅެއް ތަޖުރިބާކާރު ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހޭނީ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް ދެކެވުމުން މިއައީ ޔޫރަޕްގެ ކުޅުންތެރިންނާ އަދި އިންޑިއާ ކުޅުންތެރިންގެ ވާހަކަ. އެހެންނަމަވެސް ޖުވެނައިލްގެ 3 ނަންބަރު އޭނައަކީ ސްރީލަންކާގެ ކުޅުންތެރިއެއް. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މީގެ ކުރިން ކުޅުނު މެޗްތަކުގަ އޭނަ ބޭނުން ނުކޮށް ޖުވެނައިލް ސްޓާޓް ކޮށްފަވާތަން އެމީހުންގެ އިޓަލީ ކުޅުންތެރިޔާ ބޭނުންކޮށްގެން. އެހެންނަމަވެސް ހަމަ މަޖުބޫރު ވެގެން ޖައްލަ ކޮންމެ މެޗެއްގަވެސް ހަމަ އޭނަ ބޭނުން ކުރަމުން ދާތަން ފެންނަނީ. އޭނަގެ ކުޅުން ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ސްރީލަންކާ ކުޅުންތެރިންނާ އަޅާ ބަލާފަ؟ ސްރީލަންކާގެ މި ކުޅުންތެރިޔާ ދިނޭޝާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވަންޏާ ދަންނަވަން ޖެހެނީ ދިނޭޝަކީ ވެސް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ނޫން ކަމަކު، ވަރަށް ރަނގަޅު އެވްރެޖް ގޭމެއް ކުޅޭ ކުޅުންތެރިއެކޭ. އޭނައަކީ ލަންކާގެ ބީޗް ވޮލީ ޗެމްޕިއަން ޕެއާގެ އެއް ކުޅުންތެރިއެއް. އެފަހަރު ނެޓް މައްޗަށް އައި ބޯޅަ ޗިޗޫ މަޑުމަޑުން ވައްޓާލީ އެ ބޯޅަ. އައިމަން އައްޑޫ ޓީމުން ސަރވިސް ކުރަނީ. އައިމަންއަކީ ކޮންޓިނިއުސްކޮށް ވޮލީ ކުޅޭތަން އަޅުގަނޑުމެންނަށް ފަހަކަށް އައިސް ފެންނަ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް އައްޑޫއަށް ނިސްބަތްވާ ޓީމްތަކުން އޭނަ ފެނިފައިވޭ ވަރަށް ގިނައިން. އައްޑުއަތޮޅު ހިތަދޫ އިލިމިނޭޓް ސްޓާރސް ނުވަތަ ހިސް ކްލަބް ކަށިމިލް ކުރިއިރުގަ އެ ޓީމްގެ ކެޕްޓަނަކަށް ހުރީ ވެސް އައިމަން. ރާއްޖޭގެ ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ވެސް އޭނަ ކޮށްފައިވޭ. ވަރަށް މޮޅު ކުޅުންތެރިއެއް އޭނައަކީ ކުރީގަ. އެހެންނަމަވެސް އެ ކުޅުން މިހާރު ނުދެއްކޭތަން މި ފެންނަނީ. އެއީ ކޮންޓިނިއުސްކޮށް ނުކުޅޭތީ ބާ އެހެން އެވަނީ؟ އެހެން ތިދެންނެވިހެން އައިމަން އެންމެ ފަހުން ކުޅުން ހުއްޓާލިއިރު އައިމަންއަކީ ހަމަ ވަރަށް ފިޓުކޮށް ހުރި ވަރަށް މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ. ނަމަވެސް އެއަށްފަހު އައި ބޮޑު ބްރޭކަކަށް ފަހު އައިމަން އަނެއްކާ އަޅުގަނޑުމެންނަށް ފެންނަނީ ރިކަވާ ވަމުން ދާތަން. އޭނަގެ ކުރީގެ ކުޅުމަށް އަނެއްކާ ރިކަވާ ވަމުން ދާތަން. އައިމަންއަކީ އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމްގެ ސްކޮޑަށް ވެސް ނެގި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަމިއްލަ ބައެއް ސަބަބުތަކާ ހުރެ އޭނަ ގައުމީ ޓީމުން އަމިއްލައަށް ވަކިވެފަ ވަނީ ވެސް. އޭނާގެ ވަކިވުން ވޮލީގެ އެކި ފަރާތްތަކުން ފާހަގަކޮށްފަވަނީ އެއީ ޓީމަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ދެރައެއްގެ ގޮތުގަ. ފާރޫޤް ރަގްބީ ވަރަށް މަތިން އައި ބޯޅައެއް. ކޮބާ އެ ބޯޅައިގަ ފާހަގަކުރެވޭ ކަންތައްތަކަކީ؟ ވަރަށް ފަސޭހަ ގޮތަކަށް އޭނާ ވައްޓާލީ. އާދެ، އެ ބޯޅައިގަ ރަގްވީރު ކޮންމެ ގޮތެއްވެސް އެ ބޯޅައިގަ އިނީ ޖަހަން އަރާފަ. އެހެންވީމަ އިދިކޮޅު ޓީމްތަކުގެ ޑިފެންސް ޕްލޭޔާސް ތިބީ ކޮންމެ ގޮތެއްވިޔަސް ޑިފެންސަށް ރެޑީވެގެން. ދެން އެ ވައްޓާލި، ދެން ހަމަ މޮޅީ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. މިފަހަރުވެސް ބޮޑަށް އޭނައަށް ޑިޕެންޑްވެގެން އޭނަ ލައްވާ ކުޅުވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންނަމަވެސް ކޮނިކާ ފަދަ ކުޅުންތެރިންގެ ބޭނުން ކުރުމަކީ އެއީ ހަމަގައިމުވެސް ނެތްކަމެއް ނޫން. ވަރަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިއެއް ކޮނިކާއަކީ. މި މުބާރާތުގަ މިހާތަނަށް އޭނަ ވަރަށް ރަނގަޅު ކުޅުމެއް ވެސް ދައްކާފައި. ގިނަ މެޗްތަކެއް މޭން އޮފް ދަ މެޗުގެ މަގާމަށް ވެސް އޮވެފަވަނީ ކޮނިކާ. އެއީ ހަމަ ބިދޭސީ ދެ ކުޅުންތެރިން ތިއްބާ. އެހެންމަ ސަލީމް އޭނަގެ ބޭނުން ކިހާ ހިސާބެއްގަ ކޮން ގޮތަކަށް ހިފަންބާ މިއަދު މެޗުގަ ވިސްނާފަ މިއޮތީ؟ އަޅުގަނޑަށް ވެސް މިހިސާބުން، މެޗުގެ މިހިސާބުން އެއްޗެއް ދަންނަވަންޏާ ދަންނަވަން ޖެހޭނީ އަދި ހަމަ ދިވެހި ކުޅުންތެރިން ވެސް އައްޑޫ ޓީމަށް ބޭނުން ކުރަން މަޖުބޫރު ވާނެ. އަދި އަނެއް ކޮނިކާ ފަދަ ކުޅުންތެރިން މި ޓީމުގަ ތިބީމަ، ކޮނިކާ އަޝްފާޤް ފަދަ ކުޅުންތެރިންގެ ބޭނުން ހަމަ އެންމެ ރަނގަޅު ގޮތުގަ ހިފަން މަޖުބޫރު ވާނެ މި ޓީމު މިއަދު މި މެޗު ކާމިޔާބު ކުރަން ބޭނުން ނަމަ. އަޝްފާޤް ވަރަށް ބާރަށް ޖަހާ ކުޅުންތެރިން، އިސްކޮޅުން އެހާ ދިގު ކުޅުންތެރިއެއް ނޫން. އެންމެ ފުދޭވަރަކަށް ކުރު ކުޅުންތެރިއެއް. އެކަމަކު ވަރަށް މައްޗަށް ފުންމައިގެން އަރާފަ، ވަރަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރިއެއް އޭނައަކީ. ދެންމެސް އޭނަގެ ވަރަށް ރީތި ޝޮޓެއް، ވަރަށް ބާރު ޝޮޓެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. މިފަހަރު އޭނަގެ ސަރވިސް އެހާ ރަނގަޅެއް ނޫން. އަމިއްލަ މިސް މަދުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ފައިނަލް މެޗެއްގަ ކޮންމެ ގޮތެއް ވިޔަސް އަމިއްލަ މިސް ގިނަ ކުރާ ޓީމަކަށް އެޑްވާންޓޭޖް ވުމަށްވުރެ ބޮޑަށް އެމީހުންނަށް އަމިއްލަ ޑިސްއެޑްވާންޓޭޖް ނުވަތަ ޕްރެޝަރަށް ވެއްޓިގެން ހިނގައިދާނެ ކަމަށް ގަބޫލު ކުރެވޭބާ؟ އެގޮތަށް އެމީހުންނަށް ބޯޅަތައް ގެއްލިގެން ދާ ކަމަށް ވަނީ ވިއްޔާ. އެހެން ތިދެންނެވިހެން ކޮންމެ ގޮތެއްވިޔަސް އަމިއްލައަށް ކުރާ މިސްއަކީ ހަމަ ގައިމުވެސް ޓީމަށް ލިބޭނެ މިސް ޕޮއިންޓެއް ކަންނޭނގެ. އިދިކޮޅު ޓީމަށް ލިބޭނެ ފައިދާ ޕޮއިންޓެއް ކަންނޭނގެ. އިދިކޮޅު ޕޮއިންޓަށް ދެވޭ ޕޮއިންޓެއް އަނެއްކާއީ. ވަރަށް ރަނގަޅަށް ބްލޮކަށް އަރާފަ ތިބީ ރަގްވީ އަދި ޗިޗު. އެނަމެސް އެމީހުންގެ ކޯޓަށް ބޯޅަ ފެނުޖެހުނު ކަމަށް. ދެންމެ ފާހަގަކުރެވިގެން އެދިޔަ ދެ ބްލޮކް އެރިއިރު ޝާމިލް ވަރަށް ބޮޑަށް ބަލާފަ ހަމަ ދިވެހި ކުޅުންތެރިޔާގެ ބްލޮކަށޭ ޖެހީ. ދިވެހި ކުޅުންތެރިޔާގެ ބްލޮކަށް ޖަހާ ދުއްވާލިތަން މި ފެނުނީ ރަގްވީރްގެ ބްލޮކަށް، ރަގްވީރްގެ ބްލޮކުން ނައްޓާފަ. މި ދެ ޓީމު މިއަދުގެ ފައިނަލް މެޗުގަ ވާދަކުރަމުން ދާއިރުގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން ބޭނުން. މިއަދުގެ ފައިނަލް މެޗަށް ފަހުގަ ރާއްޖޭގެ ގައުމީ ވޮލީބޯޅަ މުބާރާތް ފެށޭނެ. ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ މިފަހަރު ވާދަކުރަނީ ހަ ޓީމް. އެއީ އައްޑޫ ސްޕޯޓްސް ކްލަބާ ނައިފަރު ޖުވެނައިލްގެ އިތުރުން މި ޓީމްތައް ހިމެނުނު ޒޯނުން ދެން ކޮލިފައި ވާ ފެރިދޫ ޓީމް. އަނެއްކޮޅުން ދެން ވާދަކުރާނީ ގައުމީ މުބާރާތުގަ ހަ ޓީމް ވާދަކުރާއިރުގަ މި ތިން ޓީމްގެ އިތުރުން ދެން ވާދަކުރާނީ ސިފައިންނާ ފުލުހުން އަދި ވާދޫ ސްޕޯޓްސް. ގައުމީ ވޮލީބޯޅަ މުބާރާތް ކުރިއަށް ދާނީ ދެ ގްރޫޕަކަށް ބަހާލެވިގެން. އެއީ ބައިވެރިވާ ހަ ޓީމް ދެ ގްރޫޕަކަށް ބަހާލާފަ، އެ ދެ ގްރޫޕް މެދުގަ ކޮންމެ ގްރޫޕެއްގެ ވެސް ލީގު އުސޫލުން އެއްބުރު ކުޅޭނެ. އެއްބުރު ކުޅެ ނިމޭއިރުގަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ދެ ޓީމް މުބާރާތުގެ ސެމީއަށް ދަތުރުކުރާނީ. މުބާރާތް ރޭވިފަވަނީ އެކަހަލަ ގޮތަކަށް. ޖުމްލަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ މިފަހަރު ކުޅެވޭނީ ޖުމްލަ އެކީގަ ނުވަ މެޗް ކުޅޭ ގޮތަށް ހަމަޖައްސާފަ އޮތީ. މާފުކުރައްވާ، 10 މެޗް މި ކުޅެނީ. އެއީ ފައިނަލް މެޗާ އެކީގަ. ފައިނަލް މެޗް ނުލާ ޖުމްލަ ނުވަ މެޗް. އެއީ ގްރޫޕް ސްޓޭޖާ ސެމީ ފައިނަލްގެ މެޗްތަކުގަ ނުވަ މެޗް ކުޅޭނެ. މުބާރާތުގެ ފައިނަލް މެޗަކީ އެންމެ މުހިއްމު މެޗު. އެހެންކަމުން އެ މެޗުގެ ހަނދާންތައް ހަމަގައިމުވެސް އާކުރަން ޖެހޭނެ. މިއަދުވެސް ކުޅެވެމުން މިދަނީ ފައިނަލް މެޗެއް. މީ އާންމު ގޮތެއްގަ ޒޯން ލީގްގެ ފައިނަލް މެޗަކީ ވަރަށް ފޯރިގަދަ ފައިނަލަކަށް ވެގެން މިދަނީ. މިއަދުވެސް އެ ފޯރި އަޅުގަނޑުމެންނަށް ފެންނަމުން ދެޔޭ. އެއްނަޒަރަކުން ދެންނެވިދާނެ، އަނެއްނަޒަރަކުން އެ ފޯރި ތަންކޮޅެއް ކުޑައޭ ވެސް ދެންނެވިދާނެ. ކޮބާބާ އިކްލީލްގެ ހިޔާލަކީ؟ އެހެން ތިދެންނެވިހެން ހަމަގައިމުވެސް އަޅުގަނޑު ނުދަންނަވާނަން ކުޅުމަކުން އެއްވެސް ވަރަކަށެއް ފޯރި ދަށެކޭ. ހަމަގައިމުވެސް ކުޅުން ވަރަށް ފޯރިގަދަކޮށް ފެންނަނީ. ސަޕޯޓަރުން ކޮންމެސް ވަރަކަށް މަދު ކަންނޭނގެ. ނަމަވެސް ކުޅުން ހަމަ ވަރަށް ރަނގަޅަށް މިހާރު އަނެއްކާ ކުޅެމުންދާ ގޭމަށް ބަލާއިރު ހަމަ ދެ ޓީމް ވެސް ހަމަ ކުޅެމުންދަނީ ހަމަ ވަރަށް ރަނގަޅު ގޭމެކޭ ދަންނަވަން ޖެހެނީ. ހަމަ ދެ ޓީމު ވެސް ހަމަ ވަރަށް ވިސްނާގެން ހާއްސަކޮށް ހަމަ ދެންމެ ދިވެހި ކުޅުންތެރިންނަށް ހިއްލި ބޯޅަތައް ކޮނިކާ ފަދަ ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖް ނަގަމުން ދިޔައީ. ޓެކްޓިކަލް ޓައިމް އައުޓެއްގަ ދެ ޓީމު ވެސް މިވަގުތު މިތިބީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ދެވަނަ ސެޓުގެ މި ހިސާބަށް އައިއިރުގަ ޖުވެނައިލަށްވުރެ ބޮޑަށް އައްޑޫ ކުޅުން ރަނގަޅު ކޮށްފަވާތަން މި ފެންނަނީ. މި އިކްލީލް ވެސް ކުރިން ފާހަގަކުރެއްވި ފުރަތަމަ ސެޓް ނިމިގެން ދިޔައިރުގަސް އައްޑޫ މާ ރަނގަޅަށް ކުޅެމުން ދިޔައީ. އެ ކުޅުން އެމީހުން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދާތަން މި ފެންނަނީ. އޭގެ ސަބަބަކީ ބޮޑަށް ކޮބައިބާ ގަބޫލު ކުރެވޭ ގޮތުގަ؟ އާދެ، ފުރަތަމަ ސެޓާ ހިލާފަށް މި ސެޓުގަ އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ ހަމަ ކޮނިކާ އަޝްފާގު ފަދަ ކުޅުންތެރިންގެ އެޓޭކްތައް ގިނަވަމުން އަންނަތަން. އަދި އެއާއެއްކޮށް އަނެއް މި ސެޓް ސްޓާޓް ކޮށްފަ މިވަނީ އިންޑިއާ ކުޅުންތެރިޔާ ރަގްވީރު. އޭނަގެ ކުޅުން މި ސެޓުގަ ފެންނަމުން އެބަދޭ. ދެން އަދި މި ސްކޯގެ އޮތަކަސް އަޅުގަނޑުމެންނަށް ދަންނަވާކަށް ނޭނގޭ މި ސެޓުގަ ކޮންބައެއްކަމެއް ލީޑް ކުރަނީކީ. ހަގީގަތުގަ ޕޮއިންޓްގެ 2 ޕޮއިންޓެއްގެ ތަފާތެއް އެއްކަމުގަ ވިޔަސް ހަމަ ގާތްގަނޑަކަށް އެއްވަރުގެ ކުޅުމެކޭ ކުޅެމުން މިދަނީ ދަންނަވަން ޖެހެނީ. އެއް ކުޅުންތެރިޔަކު ލައްވާ ކުޅުމަށްވުރެ ބޮޑަށް ވޮލީގަ ވެސް އަދި ހުރިހާ ކުޅިވަރުތަކުގަ ވެސް ޓީމް ގޭމެއް ކަމަށް ވަންޏާމު ބޮޑަށް ރަނގަޅުވާނީ ވީހާވެސް ބޮޑަށް ގިނަ ކުޅުންތެރިންތަކެއް ބޭނުން ކޮށްގެން ކުޅެމުން ދިޔަތަން. ދެންމެ ވެސް ވިސްނާ ނުލެވި ތިބުމުގެ ސަބަބުން ބޮޑަށް ބޯޅަ ފެނުޖެހިގެން އެދިޔައީ. އެހެން. އަސްލުގަ އެ ބޯޅަޔަކީ ފުދޭވަރަކަށް ބްލޮކް ބިއްދޮށުގެން ބޯޅައެއް ވީމަ ބޭބެއަށް އެ ބޯޅަ ފެނުމުގަ ކޮންމެސް ވަރަކަށް އުނދަގޫތަކެއް ދިމާވިހެން ހީވަނީ. ބޭބެ ތަންކޮޅެއް އަވަހަށް ވަދެވުން އިރު އަސްލު ބޭބެއަށް ނުފެންނަ ހިސާބުގަ ބޯޅަ އިންނާނީ ބްލޮކް ބިއްދޮށަށް ވަދެފިން ބޯޅައެއް ވީމަ. އަޙްމަދު އަދީލް ބޭބެއަކީ މި ރާއްޖޭގެ މިވަގުތު ލިބަރޯއިންގެ މަގާމަށް ކުޅެމުންދާ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. އެންމެ ގިނަ ދުވަހު ލިބަރޯ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އެންމެ ގިނަ ދުވަހު ވޮލީ ކުޅެފަވަނީ ވެސް މިވަގުތު ބޭބެ. އެ ވޮލީ ކޯޓުގަ އޭނަ މަޝްހޫރުވެފަވަނީ ބޭބެގެ ނަމުން. އެއީ އަޙްމަދު އަދީލް. އަނެއްކޮޅުން ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ އިބްރާހިމް އާދިލް ކޮއްކޮ. އޭނައަކީ އަޙްމަދު އަދީލްގެ ކޮއްކޮ. އެހެންކަމުން ކޮއްކޮ ބޭބެ މި ދެ ކުޅުންތެރިން ގައުމީ ޓީމަށް ކުޅުނު ދުވަސްވަރުގަ ބޭބެ އަދި ކޮއްކޮގެ ނަމަށް މަޝްހޫރުވެގެން ދިޔައީ. އަދީލް ވެސް ބޭބެ މަޝްހޫރު، ބޭބެގެ ނަމަށް އޭނަ ބަދަލުވެގެން ދިޔައީ ގައުމީ ޓީމުގަ އެ ކުޅުންތެރިން ހޭދަކުރި ދުވަސްތަކުގަ. އަޅުގަނޑު މި ބޭބެގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ލިބަރޯގެ މަގާމަށް މިއަދު ޖުވެނައިލް ޓީމުގެ ކުޅުންތެރިޔަކު ނެތް، ކުޅެމުންދާތަނެއް އަޅުގަނޑަށް ފެންނަމުން ނުދޭ. އެހެންނަމަވެސް ޖުވެނައިލް ޓީމުން ލިބަރޯޔަކު އެހާ ބޮޑަށް ބައެއް ފަހަރަށް ބޭނުން ކުރަމުންދާތަނެއް ނުފެނޭ. ކޮބައިބާ މީގެ ތަފާތަކީ؟ އަސްލު ފުރަތަމަ މެޗްތަކުގަ ނައިފަރު ކުޅެމުންދިޔަ ފުރަތަމަ މެޗްތަކުގަ ކޮންމެސް ވަރަކަށް ލިބަރޯ ކުޅެމުން ދާތަން މަދުވި ކަމުގަ ވެސް މި ފަހަކަށް އައިސް މި ކުޅެވުނު ދެ މެޗުގަ ނައިފަރު ޓީމު ވެސް ކޮންމެސް ވަރަކަށް އެމީހުންގެ ވަރަށް ޒުވާން ލިބަރޯއެކޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ރިފާއު. ރިފާއުގެ ބޭނުން ހަމަ ވަރަށް ރަނގަޅަށް ކުރަމުންނޭ މި އަންނަނީ އެންމެ ފަހަކަށް އައިސް މި ކުޅެވުނު ފަހު ދެ މެޗުގަ. ވޮލީ މެޗެއްގަ ކޮބައިބާ ހަގީގަތުގަ މި ލިބަރޯއިން ބޭނުން ކުރަން ބައެއް ޓީމްތަކުން އަޅުގަނޑަށް ފެންނަމުންދޭ އެއްވެސް ވަރަކަށް ލިބަރޯއިން ބޭނުން ނުކޮށްވެސް ކުޅެމުންދާތަން. އެހެން. މީގަ އެއްޗެއް ދަންނަވާކަމަށް ވަންޏާމު ކޮންމެ ގޮތެއް ވެސް މީގަ މިވަގުތު ޓީމްތަކަށް ހަމަ ގައިމުވެސް އޭގަ ދެ އެޑްވާންޓޭޖެއް އެބަ. އެއް އެޑްވާންޓޭޖަކީ ކުޅެމުންދާ ކުޅުންތެރިޔާއަށް ލިބޭނެ ރެސްޓެއް. އަނެއް އެޑްވާންޓޭޖަކީ ހަމަ ގައިމުވެސް އެތަނަށް އަރާނެ ޑިފެންސަށް މޮޅު، ޑިފެންސަށް ރަނގަޅު ކުޅުންތެރިއެއް ވީމަ، އެ ބޯޅަތައް ސަލާމަތް ކުރުމުގަ އޭނައަށް ޓީމަށް ކޮށްދެވޭނެ އިތުރު ކަންތައްތަކެއް ހުރުމާއެކު. ބައެއް ފަހަރަށް އިކްލީލް އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް، ލިބަރޯގެ މަގާމަށް މިސާލަކަށް ޔުނިވަރސަލްއަށް ކުޅޭ ކުޅުންތެރިޔާ ނުވަތަ ޖަހަން ކުޅޭ ކުޅުންތެރިޔާ އޭނަގެ އުމުރުން ދުވަސްވުމާ އަދި އެނޫން ކަންތައްތަކުގެ ސަބަބުން ބައެއް ފަހަރަށް ލިބަރޯގެ މަގާމަށް ބަދަލުވެގެން ދާތަން. ލިބަރޯގެ މަގާމަކީ މީ އަދާކުރަން މީ ފަސޭހަ ވަޒީފާއެއްބާ ކޯޓުމަތީގަ؟ އެހެންވެގެންބާ ބޮޑަށް އެ ބަދަލުތައް ބައެއް ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން ދަނީ؟ ގިނަ ފަހަރު އަޅުގަނޑުމެން ރާއްޖޭގަ ފެންނަމުން ދަނީ ލިބަރޯއަށް ކުޅޭ ކުޅުންތެރިންނަކީ އެވްރެޖް ގޮތެއްގަ އެޓޭކް ކުރަން ދަށް ކުޅުންތެރިން ނުވަތަ ތިބުނުވިހެން ކޮންމެސް ވަރަކަށް ގޭމްގެ ތެރޭގަ އެޓޭކް ނުވަތަ ބްލޮކް މިކަންތައްތަކުގަ އުނދަގޫ ކުޅުންތެރިންނޭ. އެހެންވީމަ ކަންނޭނގެ ލިބަރޯއެއްގެ ވަޒީފާ އަދާކުރާތަން މި ފެންނަނީ. ނަމަވެސް އަޅުގަނޑު ދަންނަވަން ޖެހޭނީ ހަމަ އެއާ ހިލާފަށް ހަމަ ޓެކްނިކަލީ ހަމަ ވަރަށް ވަރަށް ބޮޑެތި ރެސްޕޮންސިބިލިޓީސް ތަކެއް ނަގާ ކުޅުންތެރިންތަކެކޭ ލިބަރޯސްއަކީ. ހާއްސަ ގޮތެއްގަ ހަމަ ބޭބެ އަދި އަނެއް ލިބަރޯއެއް އަޅުގަނޑު ތެރޭ ކުޅެމުންދާ އަނެއް ލިބަރޯ އެންމެ މަޝްހޫރު ލިބަރޯ ކަންނޭނގެ އާސިފް. އާސިފް ވެސް އަދި އަނެއް އަދީލް ވެސް ހަމަ މި ދެ ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ފެނޭ ވަރަށް ބޮޑަށް ހަމަ ކުޅެމުންދާއިރު ގޭމް ލީޑް ކުރާތަން. މިއަދުގެ ފައިނަލް މެޗް ކުޅެވެމުން ދާއިރުގަ ދެވަނަ ސެޓް މިހާރު ކުޅެވެމުން މިދަނީ. ހަމަ ވަރަށް ހަމަހަމަކޮށް ދެ ޓީމު ވެސް ޕޮއިންޓްތައް ހޯދަމުން މިދަނީ. ލިބަރޯއިންގެ ވާހަކަ އަޅުގަނޑު މިވަގުތު މި ދައްކަނީ. އެހެންނަމަވެސް މެދުން އައްޑޫ ޓީމުން ހަމަ އެކި ދިމަދިމާލުން އެޓޭކްތައް ކުރަމުންދާތަން ފާހަގަކުރެވޭ. އޭގެ ސަބަބުން ބާ ބޮޑަށް މި ޖުވެނައިލްއަށް ދެމި ނުގަނެވިގެން މިއުޅެނީ. ޝާމިލް އާދަމް ބެކްކޯޓުން ބޮޑަށް އެޓޭކް ކުރަމުންދާތަން މިހާރު އަޅުގަނޑުމެން ފެނިގެން މިދަނީ. ޝިޔާން ޝަފީޤް ޝިޔަލޭ ކުޅެން މި ނެރުނީ ޖުވެނައިލް ޓީމުން. ކީއްވެގެންބާ މި ބަދަލު މި ގެނައީ؟ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ބަދަލެއްކަންނޭނގެ. އެންމެ ފަހުގެ މެޗަށް ބަލާފަ ބުނެވޭނީ އެ މެޗުގަ ބޭރު ކުޅުންތެރިޔާ ވަރަށް މޮޅަށް ޝިޔަލޭ ކުޅެފަ އެބަހުއްޓޭ. ދެން އަނެއްކާ އެހެން ނޫނަސް ޝިޔަލޭއަކީ ހަމަ ވަރަށް ވަރަށް ޕޮއިންޓާ ރައްޓެހި ކުޅުންތެރިއެއް، ވަރަށް ކާމިޔާބު، ކޮންމެ ބޯޅައެއްގަ ހަމަ ޕޮއިންޓް ނަގާ ކަހަލަ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ޝާމިލް އާދަމް ވަރަށް ހޫނު ބޯޅަތަކެއް ޖަހާ ކުޅުންތެރިއެއް އޭނައަކީ. ދެންމެވެސް ވަރަށް ރަނގަޅަށް ސެޓިން ހަދާދިން ބޯޅައެއް ހަމަ އެހާމެ ރަނގަޅަށް އޭނަ ނިންމާލީ. ބާރަށް ޖަހާ ކަމަށް ވަންޏާމު ހަމަގައިމުވެސް ޖަހަން ވަރުގަދަ ކުޅުންތެރިންތަކެއް މި ދެ ޓީމްގެވެސް އެބަތިބި. އައްޑޫ ޓީމަށް ބަލާކަމަށް ވަންޏާ ބިދޭސީ ކުޅުންތެރިންގެ ވާހަކަ އަޅުގަނޑު މިވަގުތު ނުދެއްކި ކަމުގަ ވިޔަސް ދިވެހި ކުޅުންތެރިންނަށް ބޮޑަށް މި ބަލަނީ ޖަހަން ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ކޮނިކާ، އަޝްފާގް އާދަމް، މި ދެ ކުޅުންތެރިން. އޭގެ އިތުރުން މެދުން ޖަހާ ކަމަށް ވަންޏާ ޗިޗޫއަކީ ވެސް ބާރަށް ޖަހާ ކުޅުންތެރިއެއް. އަނެއްކޮޅުން ޖުވެނައިލްއަށް ބަލާއިރުގަ ޝާމިލް އާދަމް، ސެންޑީ، ކާއްޓޭ ފަދަ ކުޅުންތެރިންނަކީ މިހުން ކޮންމެ ވަގުތެއްގަވެސް ހަމަ ކޮންމެ ގޮތަކަށް ބޯޅަ ލިބުނު ކަމުގަ ވެސް ގިނަ ފަހަރަށް ނިންމާލާ ކުޅުންތެރިން. އެހެންކަމުން މި ކުޅުންތެރިންގެ ބޭނުން އެކި ދިމަދިމާއިން އެކި ގޮތްގޮތަށް، ހާއްސަކޮށް ޑަމީތައް ތަންކޮޅެއް މަދުކޮށް އަޅުގަނޑުމެންނަށް އެ ފެނޭ. އެ ވާހަކަ ދައްކަން ވެގެން ބޮޑަށް ތަންކޮޅެއް ތަފްސީލްކޮށް މި ވާހަކަ މި ދެކެވުނީ ވެސް. ކިހިނެއްބާ ޑަމީތައް މަދުބާ ނޫނީ އަޅުގަނޑުމެންނަށް އިއްޔެ ފެނުނު މެޗުގަސް ބޮޑަށް އެހާ ޑަމީތަކެއް ގިނަވެގެން ދިޔަތަން ފެނިގެން ނުދޭ. އެހެންނަމަވެސް ފަހު މެޗުގެ ކޮންމެސް ވަރަކަށް އެބައި ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ. އިނގޭ ތިދެންނެވިހެން މިއަދުގެ މެޗުގަ އަދި މާބޮޑު ޑަމީތަކެއް އަޅުގަނޑަށް ފެންނާކަށެއް ފެނިފައެއް ނެތް. ނަމަވެސް ނައިފަރު އެންމެ ފަހުން ކުޅުނު މެޗުގަ ވަރަށް ވަރަށް ރަނގަޅު ޑަމީތަކެއް ކުޅެމުން ދިޔަތަން ފެނިފަ އޮތީ. ނަމަވެސް މި މެޗުގަ އަދި އެއްވެސް ވަރަކަށް ޑަމީތަކެއް އަޅުގަނޑަށް ފެންނަމުން ނުދާ ވާހަކަ ދަންނަވަން ޖެހޭނީ. ސެޓަޕް އިން ގޮތުން ބާ ބޮޑަށް އެހެން އެވަނީ؟ އެހެން ހަމަ މީގަ ދަންނަވަން ޖެހޭނީ މި މިއަދުގެ ކޯޗް މިއަދުގެ މެޗަށް ހަމަ ނިންމާފައި ޑިސިޝަންއެއް މި. އެއްގޮތަކަށް ހަމަ މި ވަގުތު އަނެއް ޓީމަށް ޕްރެޝާއެއްކޮށް އެ ޑިސިޝަން ނަގަން ނުނެގެނީއެކޭ ނޫން، ހަމަ މި ކޯޗުގެ ޑިސިޝަންއެއް ހަމަ ދަންނަވަން ޖެހޭނީ. 15-12އިން މިވަގުތު ވެސް ލީޑް ކުރަމުން ދަނީ އައްޑޫ ޓީމު. އައްޑޫ ޓީމަކީ މީ ވަރަށް ޒުވާން ޓީމެއް ރާއްޖޭގެ ވޮލީއަށް. ވޮލީގެ އިތުރުން އެހެން ކުޅިވަރުތަކަށް ވެސް ވަރަށް ޒުވާން ޓީމެއް. މިދިޔަ އަހަރު އައްޑޫ ޓީމް އުފެދުނީ. މިދިޔަ އަހަރުގެ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ އެމީހުން ވާދަކުރި. އެހެންނަމަވެސް މާ އެދެވޭ ކާމިޔާބެއް އެމީހުންނަށް ނުލިބުނު. މިހާ ވަރުގަދަ ޓީމެއް ވެސް ނޫން. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ ވަރަށް އާދައިގެ ޓީމެއްގެ ގޮތުގަ އައްޑޫ ޓީމްގެ ފުރަތަމަ ފެނިލުން އަޅުގަނޑުމެންނަށް ތައާރަފްވެގެން ދިޔައީ. އެހެންނަމަވެސް ޖެހިގެން އައި އަހަރު ނުވަތަ މިއަހަރު ވަރަށް ތަފާތު ޓީމެއް ރާއްޖޭގެ އެންމެ މޮޅެތި ކުޅުންތެރިންނާއެކީގަ އެމީހުން ކުޅަމުން މި ގެންދަނީ. ދެ ޓީމުން ވެސް ޓައިމް އައުޓަކަށް ފަހުގަ އަލުން ކޯޓަށް ނުކުތުމަށްޓަކާ ތައްޔާރުވަމުން މިދަނީ. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކަމުން ދިޔައީ އައްޑޫ ޓީމާ ބެހޭ ގޮތުން. ވަރަށް ޒުވާން ޓީމެއް މީ. މިއަހަރު ޓީމް ވަރުގަދަކޮށްފަ ވަނީ. އައްޑޫ ޓީމުގެ އިސް ފަރާތްތަކަށް ބަލާއިރުގަ މި ޓީމުގެ ވެސް އިސް ފަރާތްތަކުގެ ގޮތުގަ ތިބީ ކުރިން ހިސް ކްލަބް ހިންގެވި ފަރާތްތައް. ރާއްޖޭގެ ވޮލީގެ އެންމެ މަޝްހޫރު ނަންތައް މި ޓީމުގެ ފަހަތުގަ ވަނީ. ޑިލައިޓް އަލީ ލަތީފް ރާއްޖޭގެ ހިސް ކްލަބް ހިންގުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި އެއްބޭފުޅާ އޭނައަކީ. އައްޑޫ ޓީމްގެ ވެސް އެންމެ ފަހަތުގަ ޓީމްގެ މަސްއޫލުވެރި ގޮތުން ހުރީ އޭނަ. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ޗާންދަލިޔާ އަޙްމަދު ޙަސަން އަދި ތަޖުރިބާކާރު ވޮލީ ކޯޗް މުޙައްމަދު ޝާފީ މި ޓީމްގެ މި ތިން މަސްއޫލުވެރިން. އެހެންކަމުން ވަރަށް ވަރުގަދަ ބެކަޕެއް އޮތް ޓީމެއް ގޮތުގަ ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް ނައިފަރާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މިގޮތަށް ދައްކާނެ ވާހަކައެއް އެއީ އަދި ހޯދައިގަންނަން ޖެހޭނެ ވާހަކަތަކެއް ކަމަށް އަޅުގަނޑު ބޮޑަށް ގަބޫލު ކުރެވެނީ. ނަމަވެސް މި ދެ ޓީމްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ހަމަގައިމުވެސް ހަމަ ރާއްޖޭގެ އެންމެ މޮޅެތި ކުޅުންތެރިން، އެންމެ ވަރުގަދަ ކުޅުންތެރިން މި ތިބީ. މިއަދުގެ މެޗުން ވެސް އެކަން ފާހަގަކުރަން. ޝާމިލް ވަރަށް ބަލާލާފަ އެހެންނަމަވެސް ބޭރަށް ދިޔައީ. ޓައިމް އައުޓަށް ފަހުގަ ވެސް އަނެއް ހަމަ ޖުވެނައިލްއަށް ރަނގަޅު ކުޅުމެއް ނުދެއްކޭތީ އަނެއްކާ ވެސް ޖައްލަ އިތުރަށް ހަމަ ޓީމް ބްރޭކަކަށް. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދައްކަމުން ދިޔައީ ނެގި ޓައިމް އައުޓާ ބެހޭ ގޮތުން. ޖެހި ޖެހިގެން ވަރަށް ގާތްގާތުގަ ދެ ޓައިމް އައުޓް ޖުވެނައިލް ޓީމުން މި ނެގީ. އެހެންނަމަވެސް ޓީމް އަދިވެސް ހަމައެކަނި އެޅުނުތަނެއް އަދި ފެނިފައެއް ނުވޭ. ކޮބައިބާ މައްސަލައަކީ؟ ދެންނެވިހެން ހަމަ ދެވަނަ ސެޓު ނިމެމުން ދިޔައިރު އެ ޓީމްގެ ކޮންސެންޓްރޭޝަން ދަށްވަމުން ދިޔައީ އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ. އެއާ ހިލާފަށް ހަމަ އައްޑޫ ޓީމް އައީ ހަމަ އެއް ވަގުތުކޮޅުން ފަހު އަނެއް ވަގުތުކޮޅަކަށް ހަމަ އެ ޓީމުގެ ކުޅުން ރަނގަޅު ކުރަމުންނޭ. ހަމަ އޭގެ ނަތީޖާ ކަންނޭނގެ މިހާރު ފެންނަމުން މިދިޔައީ. 5 ޕޮއިންޓްގެ ލީޑެއްގަ މިވަގުތު އައްޑޫ ޓީމް މިއޮތީ. 19-12އިން އެމީހުން ލީޑު ކުރަނީ. މީ ވަރަށް ބޮޑު ލީޑެއް. ހަމަ ފުރަތަމަ ސެޓުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިވަރުގެ ލީޑެއް ޖުވެނައިލް ވެސް ލިބިފަ އޮތްތަން. މިފަހަރު ޝާމިލް ތަންކޮޅެއް ކޮންފިޑެންސް ނެތް ކަހަލަ ގޮތަކަށް އޭނަ މަސައްކަތް ކުރީ އެހެންނުތޯ ބޯޅަޔަށް؟ އާދެ. ރެލީ ފުދޭވަރަކަށް ދިގުވެގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އައްޑުއަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. 20-12އިން މިވަގުތު އެމީހުން ލީޑް މިކުރަނީ. ޖައްލަ އަނެއްކާވެސް ހަމަ ޓީމް ބްރޭކަކަށް މި ގެންދިޔައީ ހަމަ ހަމައެކަނި ނޭޅޭތީވެ. ކޮބައިބާ މިހާ ގާތްގާތުގަ މި ޓައިމް އައުޓްތައް ނަގަމުންދާއިރުގަސް ޖުވެނައިލް ޓީމް ހަމައެކަނި ނޭޅިގެން އުޅޭ ސަބަބަކީ؟ ހަމަ ދެންމެގެ ހަމަ މިދެންނެވިހެން ހަމަ މިވަގުތު އައްޑޫ ޓީމް މާ ބޮޑަށް ލީޑު ކުރަމުން ދާތީ ހަމަ އަދި ހަމަ އިދިކޮޅަށް ކުރާނެ އެއްވެސް ކަމެއް ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ކުރަމުން ދިޔަ ކަންތައްތަކުން އަދި ނަތީޖާ ބަދަލު ނުވަނީހެން. ދެން އައްޑޫ ޓީމާ ހިލާފަށް ނައިފަރު ޓީމުގަ އަޅުގަނޑަކަށް ނެތް ދެންނެވޭކަށް ބެންޗަކުން މާ ބައިވަރު ކުޅުންތެރިންތަކެއް އަރަން ތިއްބެކޭ. ހަމަ އަޅުގަނޑުމެން ފެންނަމުންދަނީ އިޓަލީ ކުޅުންތެރިޔާ ނަމަވެސް އަނެއް މެޗް ފެށުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް އަނެއް ނައިފަރު ޓީމުގެ ކޯޗުގެ ފަރާތުން ހަބަރު ލިބިފަ އޮތީ އިޓަލީ ކުޅުންތެރިޔާ ވެސް ހުރީ އެންމެ ފަހުގެ ދެ ޕްރެކްޓިސްއެއްގަ ކޮންމެސް ވަރެއްގެ އަނިޔާތަކެއް ލިބިފައޭ. އެއާއެކު ނަމަވެސް މިއަދު މެޗުގެ ކޮންމެސް ހިސާބަކުން އިޓަލީ ކުޅުންތެރިޔާ ފެނުން ގާތޭ. އިޓަލީ ކުޅުންތެރިޔާ އަރުވަން ބަލާއިރުގަ އޭނަ މިފަހަރުވެސް ބަލަހައްޓައިގެން ތިއްބާ ބޯޅަ ކޯޓު ތެރޭ ފެނިގެން ދިޔައީ. އަނެއްކާވެސް ޓީމް އިތުރަށް ޕްރެޝަރަށް ނޫންބާ މިދިޔައީ؟ އާދެ، މިކަހަލަ ސިޓުއޭޝަނެއްގެ އެކަހަލަ ބޯޅަތަކެއް އެވަރުގެ ޓީމެއްގެ އަތުން ދިއުމަކީ ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ކޯޗަކަށް ވެސް އަދި ކުޅި ބަލާ މީހުންނަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. ވަރަށް ފަސޭހަ ބޯޅަތަކެއް ފެނިގެން ދާތަން ދިޔައީ. މިފަހަރު ޝާމިލް ވަރަށް ބާރު ޝޮޓެއް، އެހެންނަމަވެސް އޭނަގެ ޝޮޓް ވަރަށް ރަނގަޅު ޑިފެންސެއް އައްޑޫ ޓީމުން ކުރީ. ހިޖާޒް މުހައްމަދު އޭނައަކީ މެދުން އެގޮތަށް ޖަހާ ކުޅުންތެރިން. އެހެންނަމަވެސް ބޮޑަށް އޭނަ އައުޓްސައިޑް އެޓޭކަރެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. ފެންނަމުން ދިޔައީ. މިއަދު ކޮންމެސް ވަރަކަށް ހިޖާޒްގެ އެޓޭކް އަޅުގަނޑުމެންނަށް މަދުންނޭ ފެންނަމުން ދަނީ ދެންނެވިދާނެ. އޮނިކާ ވަރަށް ބަލާލާފަ ހަމަ ވައްޓާލީ. ކޮބާތާ މައްސަލައަކީ؟ ވަރަށް ފަސޭހައިން ހަމަ އައްޑޫ ކުޅުންތެރިން ހަމަ ޕޮއިންޓްތައް ނަގަމުންދާތަން ފެންނަނީ. ހަމަ ކޮންސެންޓްރޭޝަން މުޅި ޓީމު ކަހަލަ ގޮތަކަށް ޖުވެނައިލްގެ މިއޮތީ ރޫޅިފައޭ ދެންނެވިދާނެ ނޫންބާ؟ އެހެން ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ރޫޅިފައޭ މިއޮތީ. ހަމަ މިހާރު ހަމަ އެންމެ ފުރަތަމަ ގަޑީގަ އައްޑޫ ޓީމަށް އެ ކަވާ ނުކުރެވިގެން ދިޔަ ތަންތަން މިވަގުތު ނައިފަރު ޓީމަށް ކަވާ ނުވެގެނޭ ދަނީ ހަމަ ދަންނަވަން ޖެހޭނެ. މިހާ ވަރުގަދަ ފައިނަލް މެޗެއްގަ ނުވަތަ އެއްވަރުގެ ދެ ޓީމް ކުޅެމުން ދާއިރުގަ ސްކޯގެ ފަރަގަކީ މީ ހަމަގައިމުވެސް ގިނަ ފަހަރަށް ސަޕޯޓަރުން ބަލާނީ ޓެކްނިކަލް ސައިޑަކަށެއް ނޫން. ސަޕޯޓަރުން ބޮޑަށް ބަލާނީ ސްކޯޔާ އެ މެޗުގަ ނުކުންނަ ނަތީޖާޔާ. އެގޮތަށް ބަލާއިރުގަ ކަމަށް ވަންޏާމު 22 14، ތަންކޮޅެއް ޕޮއިންޓުގެ އަދަދު ތަންކޮޅެއް މަދުކަމަށް ފާހަގަކުރެވޭ. އިއްޔެ އަޅުގަނޑާ އެކީގަ މާލޭ ވޮލީ ލީގްގެ ފައިނަލް މެޗް ހިނގަމުން ދިޔައިރުގަ މިތަނުގަ ތިބި ބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ގެންދެވި މިވަގުތު ޖުވެނައިލް ޓީމްގެ ކޯޗް އިބްރާހިމް ޖަލީލް ޖައްލަ، އެންމެ ފަހު ސެޓުގަ، އިއްޔެގެ މެޗުގަ އެންމެ ފަހު ސެޓުގަ ޕޮލިސް ޓީމަށް ލިބިގެން ދިޔައީ 9 ޕޮއިންޓް. ޖައްލައަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް، ވަރަށް ދުވަސްވީ ކޯޗެއް. އޭނަވެސް ފާހަގަކުރެއްވި ތިމަންނަގެ ވޮލީގެ ހަނދާނުގަ ފައިނަލް މެޗެއްގަ އެހާ ތަފާތު ބޮޑު ސްކޯއެއް ފެނިގެން ނުދޭ. މި އެއްވަރެއްގެ ދެ ޓީމް ކުޅެމުން ދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ 22 15 ތަންކޮޅެއް ބޮޑުވަރެއް އެހެން. އެހެން، އެހެން. ދެންނެވިހެން މިހާރު މި މެޗުގަ މި ދެ ޓީމުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު މި ތިބީ ހަމަ ރާއްޖޭގެ މިވަގުތު ތިބި އެންމެ މޮޅެތި ކުޅުންތެރިންނޭ ދަންނަވަން ޖެހޭނެ. އަދި ކޯޗުންގެ ސައިޑުން، އޮފިޝަލުންގެ ސައިޑުން ބަލަންޏާވެސް ހަމަ އެގޮތަށޭ މި ތިބީ. އެހެން މިވަރުގެ ސްކޯގެ ތަފާތަކަށް އަސްލު ގޮސްގެން ނުވާނޭ ދަންނަވަން ޖެހޭނީ. އިކްލީލް، މި އެޔާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެހެން ޕޮއިންޓެއް އެބައޮތް. މިހާ ތަފާތު ބޮޑު ކޮށް ފަރަގު އުޅޭތީވެ. އެންމެ ފަހުން މި ދެ ޓީމް ވާދަކުރި މެޗުގެ ތިންވަނަ ސެޓުގަ ހަމަ ވަރަށް ބޮޑު ތަފާތަކުން އައްޑޫ ޓީމް ކުރީ ގޮތްތައް އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ. އެ މެޗުގެ ޕޮއިންޓުގެ އަދަދު 20އަށް އެރިއިރުގަސް ވަރަށް ތަފާތު ބޮޑުކޮށް އޮތީ، 20 16ގަ އޮތީ. 20 16ގަ އެ ސެޓުގެ ޕޮއިންޓް އޮތީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ހިތްވަރެއް ލައިގެން، ވަރަށް ކުޑަކުޑަ އެފަޓެއް ލައިގެން ޖުވެނައިލް އެ ސެޓު ހޯދިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. މިއަދު މެޗުގަސް އެގޮތަށް ވުމުގެ ނިޝާންތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު މަޑުމަޑުން ފެންނަން އެބަދޭ. އެމީހުން ކޮންމެސް ވަރަކަށް ޕޮއިންޓްތައް މިހާރު މަޑުމަޑުން ހޯދަމުން މިދަނީ. އަދި އަނެއް ނިމިފަ ހުރި މެޗުތަކަށް ބަލާއިރު ހަމަ އެއްގޮތަކަށް ދަންނަވާކަށް ނޭނގޭ މި މެޗުގެ ސްކޯ ބަދަލުވާނީ ކޮން އިރަކު ކިހިނެއްކަމެއް. ހަމަ ކޮންމެ ގޮތެއްވިޔަސް މި ދެ ޓީމުގެ ވެސް ހަމަ ކުރިއާ ފަހަތަށް ކުޅެމުންދާ ކުޅުންތެރިންނަކީ ގޭމްގެ ކޮންމެ ގަޑިއެއްގަ ވެސް ގޭމްގެ އޮއިވަރަށް ބަދަލު ގެނެވޭ ވަރުގެ ކުޅުންތެރިންނޭ. މިވަގުތު ހާއްސަކޮށް ނައިފަރު ޓީމުގެ ކުރީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ހިޖާޒް، ޝިޔާން އަދި ސާޖިދަކީ ހަމަ މިވަގުތު ތިބި އެންމެ ރަނގަޅު ކުޅުންތެރިންނޭ. އަދި ސަރވިސް ކުރަމުންދާ ޝާމިލްއަކީ ހަމަ ދެން އެންމެ ބަރާބަރު އެއްކުޅުންތެރިޔާ ޝާމިލްއަކީ. ސެޓު ނިމުމަށް މިހާރު ބަރާބަރު 2 ޕޮއިންޓް މިއޮތީ. މިހާރު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ފެންނަމުންދޭ ސަލީމް ޑަބަލް ޗޭންޖެއް ކުރަން ތައްޔާރުވަމުންދާތަން. މުޅި ސެޓުގައި އަޅުގަނޑުމެންނަށް ފެންނަމުންދިޔައީ އެމެރިކާ ކުޅުންތެރިޔާގެ ބަދަލުގަ އިންޑިއާގެ ރަގްވީ ސިންގް ކުޅެމުންދާތަން. ކޮބައިބާ މީގެ އަސްލު ބޭނުމަކީ؟ ފުރަތަމަ ސެޓާ މި ސެޓާ ގޭމް ވަރަށް ބޮޑަށް ތަފާތުވެއްޖެ ދެއްތޯ. އެއީ ކަންނޭނގެ އެންމެ ބޮޑު ސަލީމް މިގެންނަ ޑިސިޝަނަކީ. ދެ ސެޓުގެ ދެ ގޭމެއް ކަންނޭނގެ ފެންނަމުން މިދަނީ. ހަމަ ގައިމުވެސް އެމެރިކާ ކުޅުންތެރިޔާ ކުޅޭ ގޭމާ ވަރަށް ތަފާތު ބޮޑު ގޭމެއް ކުޅެމުން މިދަނީ ރަގްވީރު. އެހެންވީމަ ކަންނޭނގެ މި ސެޓުގަ ނައިފަރު ޓީމަށް އަދި އެއްޗެއް އެޖަސްޓް ވެވިގެން، އެޖަސްޓް ނުވެވެނީ. ސެޓް ނިންމަން މިހާރު އެންމެ ޕޮއިންޓެއް އައްޑޫ ޓީމުން ބޭނުންވަނީ. އެމީހުން އެންމެ ފަހުން ހޯދި ސެޓަކީ ވެސް ނެޓު މައްޗަށް އައި ބޯޅައެއް ވަރަށް ފަސޭހަކަމާއެކީގަ ވައްޓާލީ. އަޝްފާގް ދެން މިފަހަރު ޝާމިލް އޭތި ޑިފެންސް ކުރި. ވަރަށް ކޮންފިޑެންސް ނެތްކަހަލަ ގޮތަކަށް ޖުވެނައިލްގެ ކުޅުންތެރިންގެ ފަރާތުން ހަރަކާތްތައް ފެންނަމުން މިދަނީ. ދެންވެސް ބަލަހައްޓަން ތިއްބާ ކޯޓް ތެރޭ ފެނުޖެހިގެން ދެވަނަ ސެޓް. އައްޑޫ ސްޕޯޓްސް މިގެންދިޔައީ އެއް ސެޓް އެއް ސެޓުން އަނެއްކާވެސް ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. އަދި މިއަދުގެ ފައިނަލް މެޗް ކުޅެވެމުން ދާއިރުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން ބޭނުން. ގައުމީ ވޮލީބޯޅަ މުބާރާތް މިއަދުގެ ފައިނަލް މެޗަށްފަހުގަ ކުރިއަށް އޮތް ހަފްތާގަ ފެށޭނެ. އެހެންނަމަވެސް އެ ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑުމެން އެންމެ ފަހުން ނިމިގެންދިޔަ ސެޓަށް ކޮންމެސް ވަރަކަށް ބަލާލާނަން. ކޮބައިބާ ތަފާތު ގޭމެކޭ ކުރިން ވެސް އެކުލީލް ފާހަގަކުރެވި ފެނިގެން ދިޔައީ. ޖުމްލަ ގޮތަކީ ކޮންކަހަލަ ކަންތައްތަކެއްބާ މުޅި ސެޓުގަ ފާހަގަކޮށްލެވުނީ؟ ދެން ސެޓް ނިމިގެން ދިޔައިރު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ކަމަކީ ހަމަ އެޓޭކް ވަރަށް ބޮޑަށް ވޭރީ ކޮށްފިއޭ. މި ފުރަތަމަ ސެޓަށް ވުރެ ބޮޑަށް ދެވަނަ ސެޓުގަ އައްޑޫ ޓީމުން. އެއީ ފުރަތަމަ ސެޓުގަ ވަރަށް ބޮޑަށް ފެންނަމުން ދިޔަ ހަމަ ރަޔަން އެކަނި ވަން މޭން ޝޯއެއް ކަހަލަ ގޮތަކަށް. ނަމަވެސް އެއާ ހިލާފަށް ހަމަ ދެވަނަ ސެޓުގަ ރަގްވީރަށް ވުރެ ބޮޑަށް ކުޅެމުން ވަރަށް ވަރަށް ރަނގަޅަށް ހަމަ ވިސްނާގެން ކުޅެމުން ދިޔަތަން ފާހަގަކުރެވުން. ކޮނިކާ އަދި އަޝްފާގްގެ ދެކުޅުންތެރިންގެ ކުޅުން. އެއީ ކަންނޭނގެ ހަމަ އެންމެ ބޮޑު ތަފާތަކީ މި ގޭމްގަ. ތިންވަނަ ސެޓަކީ މި އެއްގޮތަކުން ބަލާކަމަށް ވަންޏާ ފަހަރެއްގަ ޑިސައިޑިން ސެޓަކަށް ވެސް ވެދާނެ ގޭމު. އެހެންކަމުން މި ދެ ކޯޗުން ކޮން ކަހަލަ ގޮތަކަށް ބާ ބޮޑަށް ވިސްނާނީ؟ މިހާރު ތިންވަނަ ސެޓަކީ މި ވަރަށް މުހިއްމު ސެޓަކަށް ވާނެ ގޭމުގެ ނަތީޖާ އަނބުރާލުމަށްޓަކާ. އެހެން ތިދެންނެވިހެން މި ސެޓަކީ ހަމަ ވަރަށް މުހިއްމު ސެޓެއް މި މިއަދުގެ ގޭމްގެ ނަތީޖާ އަނބުރާލަން. ދެ ކޯޗުން ވެސް ހަމަ ވިސްނަމުން ދާނީ ހަމަ މި ސެޓު މުހިއްމު ވާނީ ކޮންމެ ގޮތެއްވިޔަސް އިތުރު އެއްވެސް ކަމެއް ކުރިއަށް ނުވިސްނުމަށްވުރެ ބޮޑަށް ހަމަ މި ސެޓް ނިންމާށޭ ވިސްނާނީ. ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރިހެން މިއަދުގެ ފައިނަލް މެޗަށް ފަހުގަ ގައުމީ ވޮލީބޯޅަ މުބާރާތް ފެށޭނެ. ގައުމީ މުބާރާތުގަ ވާދަކުރާނީ ހަ ޓީމު. ތިބޭފުޅުންނަށް މިހާރު އެނގިވަޑައިގެންފަ އޮންނާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން. އެ ހަ ޓީމް އެއީ ސިފައިންނާ ޕޮލިސް އަދި ވާދޫގެ އިތުރުން ފެލިދޫއާ މިއަދުގެ ފައިނަލް މެޗުގަ މި ކުޅޭ އައްޑޫއާ ނައިފަރު. އަދި މިފަހަރުގެ ޒޯން ވޮލީ ލީގްގަ ވާދަކުރީ ޖުމްލަ ހަތް ޒޯނަކުން ހަތް ޓީމު. އެއީ އެސޯސިއޭޝަން ފޯ ނިލަންދޫ ޔޫތު، އެއީ ގާފް އަލިފުން، އެއީ ޒޯން ހަތެއް. ދެން ވާދަކުރީ ހިރިލަންދޫ އައިލެންޑް ޑިވެލޮޕްމަންޓް އޯގަނައިޒޭޝަން. ހަމައެއާއެކީގަ އައްޑޫ ސްޕޯޓްސް ވެސް ވާދަކުރި. ފެލިދޫ ޒުވާނުން އެކުވެރިންގެ ދިރުން މި ޓީމު ވެސް ވާދަކުރި. މި ހަތަރު ޓީމަކީ މި ގުރޫޕް އޭގަ ހިމެނުނު ހަތަރު ޓީމު. ލީގު އުސޫލުން އެއްބުރު ކުޅުމަށް ފަހުގަ 4 ޕޮއިންޓާއެކީގަ ޓޭބަލްގެ އެއްވަނަ ހޯދީ އެސޯސިއޭޝަން ފޯ ނިލަންދޫ ޔޫތު އެއްނޫން، އެއީ އެންމެ ފަހުގެ ޗެމްޕިއަނުން. އެމީހުންގެ ވާހަކަ ފާހަގަ ކޮށްލަން ވެގެން ހަމަ ފާހަގަ މިކޮށްލީ. އެމީހުން މުބާރާތުން ކަޓައިގެން ދިޔައީ. ޓޭބަލްގެ އެއްވަނަ ހޯދީ އައްޑޫ ސްޕޯޓްސް، ދެވަނަ ހޯދީ ފެލިދޫ ޒުވާނުންގެ އެކުވެރިންގެ ދިރުން. މި ދެ ޓީމް މުބާރާތުގެ ސެމީއަށް ދަތުރުކުރި. އަނެއްކޮޅުން ގުރޫޕް ބީގަ ވާދަކުރީ ނައިވާދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާއާ އަލިފްދާލް ދިއްދޫ ކަރޭޖް ސްޕޯޓްސް ކްލަބް އަދި ސްޕޯޓްސް ކްލަބް ޖުވެނައިލް. މިއަދުގެ ފައިނަލްގެ އެއްކޮޅުން ވާދަކުރާ ޓީމު. މި ގުރޫޕުން ކަޓައިގެން ދިޔައީ އަލިފްދާލް ދިއްދޫގެ ޓީމު. ދިއްދޫ ޓީމް މުބާރާތުން ކަޓައިގެން ދިޔައީ މުބާރާތުގަ ހީކުރި ވަރަށްވުރެ ދަށް ކުޅުމެއް ކުޅެފަ. ހަމައެހެންމެ ނިލަންދޫ ވެސް ކަޓައިގެން ދިޔައީ އެކަހަލަ ގޮތަކަށް. އަދި މިއަދުގެ ފައިނަލް ކުޅެވެމުން ދާއިރުގަ ތިބޭފުޅުންނަށް ޓީވީން ވެސް މިހާރު މި އިންޑޯ ހޯލް ފެނިގެން ދާ ދިޔުމުގަ ކޮންމެސް ވަރަކަށް ތަފާތު ކަމެއް ކުރިޔާ އަޅާ ބަލާއިރުގަ ފެނިގެން ދާނެ. އަދި އިންޑޯ ހޯލްގެ ލައިޓްސްތައް މިހާރު ނިވިފަ މިވަނީ. އެހެންކަމުން ކޮންމެސް ވަރަކަށް ގޭމްގެ ކުޅުން މެދުކަނޑާލާފަ މިވަގުތު މިއޮތީ. ކުރިން ވެސް ފާހަގަކުރިހެން މިވަގުތު ކުޅުން މެދުކަނޑާލާފަ އޮތުމާ އެކީގަ އަޅުގަނޑުމެންނަށް އޯވަރޯލްކޮށް މުޅި މުބާރާތާ އަދި ޓީމްތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކިދާނެ. ޖުމްލަ ގޮތެއްގަ މި މުބާރާތުގަ ފެނިގެންދިޔަ މެޗުތަކާ އަދި ކުޅުންތެރިން ކުޅެފަހުރި ކުޅުމާ މި ހުރިހާ ކަންތަކަށް ބަލާފަ، އިކްލީލް ކޮންކަހަލަ ކަންތަކެއް ބާ ބޮޑަށް ފާހަގަކުރެވުނީ ކުޅުންތެރިންގެ ފަރާތުން އަދި ޓީމްތަކުގެ ފަރާތުން ތަފާތު ކުޅުމެއް ތަފާތު ކަންތަކެއް ފެނިގެންދިޔަ ބާ؟ އެހެން ތިދެންނެވިހެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ މިފަހަރު ވާދަކުރި ގިނަ ޓީމްތަކުގެ ތެރެއިން ފާހަގަ ކޮށްލެވޭ ޓީމްތައް އެ ކޮންމެ ފަޅިއަކުން ވެސް މި ވާދަކުރި، ކޮންމެ ފަޅިއަކުން ވެސް މި އައި ޓީމްތަކުގެ ތެރެއިން ހަމަ އެންމެ ކުރީގަ މިއުޅުނު ޓީމްތަކުގެ އެވްރެޖް ކުޅުން ވަރަށް ރަނގަޅޭ. ހަމަ އެއްވެސް ޓީމެއް އަނެއް ޓީމަކަށް ދުލެއް ނުކުރެޔޭ. ހާއްސަ ގޮތެއްގަ ނައިފަރު، އައްޑޫ، އަދި ފެލިދޫ، ހިރިލަންދޫ، ނައިވާދޫ މި ޓީމްތައް ހަމަ ކުޅެމުން އައީ ހަމަ ވަރަށް ރަނގަޅު ގޭމްތަކެކޭ. ކޮންމެ ސިޓުއޭޝަނެއްގަ ވެސް، ކޮންމެ ސިޓުއޭޝަނެއްގަ ޓީމު އެއްކަމުގަ ވިޔަސް އަދި ރަނގަޅު ކުޅުންތެރިންތަކަކާ އެއްކޮށޭ ނުކުމެ އޮތީ. އަޅުގަނޑުމެންނަށް މި މުބާރާތުން ފެނިގެން ހިނގައްޖެ އެހެންނޫންތޯ ވަރަށް ޒުވާން އާ ކުޅުންތެރިންތަކެއް ވެސް ރާއްޖޭގެ ވޮލީގެ ކުރިމަގަށް ވިދާލާނެ ބައެއް ކުޅުންތެރިން ވެސް ފެނިގެން ދިޔަ މުބާރާތެއް ގޮތުގަ މި މުބާރާތް ފާހަގަކޮށްލެވޭ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ފެލިދޫ ޓީމުން ދެއްކި ކުޅުން ވަރަށް ޒުވާން ކުޅުންތެރިންކޮޅެއް ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް އަދި ކުޑަކުޑަ އިރުކޮޅަކަށް ކޯޓުން ކަރަންޓު ދިއުމާ ގުޅިގެން އަލުން ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓުގެ ބްރޭކަކަށް ފަހުގަ އަލުން ތިންވަނަ ސެޓް މި ފެށީ. ތިންވަނަ ސެޓް ފެށިއިރުގަ އަޅުގަނޑުމެން މިދިޔަ ބްރޭކާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލުމަކީ މުހިއްމު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަލުން މެޗް ފެށުމެކޭ ހަމަ އެއްވަރެއް ނުވާނެބާ މިހާރު މިވީ ގޮތުން. ދެން ކޮންމެސް ވަރެއްގެ ބްރޭކެއް ލިބުމުން ކުޅުންތެރިންގެ ފިޒިކަލްއަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަންނާނެ ކަންނޭނގެ. އެހެންވުމުން އަޅުގަނޑަށް ހީވަނީ ގެއްލިފަ ހުރި ޕޮއިންޓްތަކާ އަދި އެކަންތައްތަކަށް ވިސްނާލާ އެކަންތައްތަކަށް ރިކަވާ ކުރާނެ ވަގުތުކޮޅެއް ކަންނޭނގެ މި ލިބުނީ. ފުރަތަމަ ދެ ސެޓް ނިމިގެން ދިޔައިރުގަ ކޮންމެ ކޮޅަކަށް ވެސް ސެޓެއް ލިބިފަވަނީ. ބޮޑަށް ނައިފަރު ޓީމުން އެންމެ ފުރަތަމަ ސެޓުގަ ލީޑު ކުރީ. އެމީހުން ވަރަށް މޮޅު ކުޅުމެއް ފުރަތަމަ ސެޓުގަ ދައްކާފަ. އެހެންނަމަވެސް ދެވަނަ ސެޓުގަ ތަންކޮޅެއް ތަފާތު ކުޅުމެއް އެމީހުން ފަރާތުން ފެނިގެން ދިޔައީ. ދެ ޓީމްގެ ކުޅުން ވެސް ދާދި ހަމަހަމަ ގޮތަކަށް ފެނިގެން ދިޔައީ. ޝާމިލް، ވަރަށް ބަލާލާފަ މިފަހަރު ޖެހީ. އެމީހުން އަލުން އެމީހުން ފޯމަކަށް އެޅިފަބާ މިއޮތީ. އެހެން އަދި ހަމަ މި ސެޓުގެ އެއްޗެއް ދަންނަވަން އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް އަވަސްވެއްޖެ ކަންނޭނގެ. އެކަމަކު މިވަގުތު ސްޓާޓިން ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭނީ ނައިފަރު ޓީމުގެ. މިވަގުތު ކޯޓް ފޮހެލުމަށްޓަކާ ކޮންމެސް ވަރަކަށް ސަރވިސް ލަސްކޮށްގެން މި އުޅެނީ. ނައިފަރު ޓީމުން ސަރވިސް ކުރަނީ ހުސެން ސައީދު ސެންޑީ. މި މެޗުގަވެސް، މި ސެޓުގަވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ހަމަ އެމެރިކާ ކުޅުންތެރިޔާގެ ބަދަލުގަ އައްޑޫ ޓީމުން އިންޑިއާ ކުޅުންތެރިޔާ ބޭނުންކުރަމުންދާތަން. ހަމަ ކުރީ ސެޓުގަވެސް އެ ދެއްކި ކުޅުން އެ ސްޓައިލަށް އެމީހުން ކުޅެން ގަސްތުކޮށްފަބާ މިއޮތީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ގައިމުވެސް އެ ސެޓު އައްޑޫ ޓީމަށް ލިބުމާ އެއްކޮށް ހަމަ ގައިމުވެސް އެއީ ކަންނޭނގެ އެންމެ ރަނގަޅު ގޮތަކީ އެ ފޮލޯ ކުރުން ކަންނޭނގެ. އެގޮތުން ރަގުވީރަކީ އެވްރެޖްކޮށް އޯލްރައުންޑް ޕްލޭޔާއެއް ވީމަ ޓީމަށް އެންމެ މިވަގުތު ފައިދާ ހުރި ގޮތަކީ އެކަމަށް ވާތީވެ ސަލީމް އެގޮތަށް ނިންމީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންނަމަވެސް އޭނަ ނުހުއްޓުވޭވަރުގެ ކުޅުންތެރިންތަކެއް ނޫން ނައިފަރުގެ މި ތިބީ. އެއަށްވުރެ މާ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. ޝާމިލް އާދަމް ހަމަގައިމުވެސް ބޭރު ކުޅުންތެރިޔަކު ނެތްތަން އޭނަ މި ދައްކާ ކުޅުމުން ނުދައްކައޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އެންމެ ފަހުން މި ޓީމާ އެކީގަ، އައްޑޫ ޓީމާ އެކީގަ ނައިފަރު ކުޅުނު މެޗުގަވެސް އަދި މި މެޗުގަވެސް ޝާމިލް ވެސް އަދި ޓީމްގެ އެހެން ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަނީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީގަ ސެޓަރު ޖަމާލްއާ ޝާމިލްއާ ދެ ކުޅުންތެރިންގެ ގުޅުން ވަރަށް ރަނގަޅުކަން ފާހަގަކޮށްލެވޭ. ހަމަ ހުރިހާ ދުވަހެއްގަވެސް މިއަދު މެޗުގަވެސް ޝާމިލް އެޓޭކަށް އަރާ ދަނޑިވަޅުތަކުގަ ޖަމާލާ އޮންނަ ގުޅުން ހަމަ ކޮމްބިނޭޝަން ރަނގަޅުކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ދެންވެސް ފެނިގެން އެދިޔަ ހަމަ ވަރަށް ބަރާބަރު ބޯޅަ ކިހިނެއްތޯ؟ ތިދެންނެވިހެން ވަރަށް ރަނގަޅަށް ހަމަ އަނެއް ސެޓާޔާ ކުޅުންތެރިންނާ ގުޅިގެން ދާތަން އެ ފެނޭ ދެ ޓީމުގަވެސް މިވަގުތު. ދެން ހަމަ ތިބުނުހެން މިވަގުތު އަނެއް ނައިފަރު ޓީމުގަވެސް ހަމަ ކުރި ހަމަ އެންމެ ބޮޑަށް ހަމަ ޑިޕެންޑްވެފަ އޮތީ ޝާމިލްއަށޭ ދަންނަވަން ޖެހޭނީ. އަޅުގަނޑުމެން ވަކި ކުޅުންތެރިއެއްގެ ވާހަކަ ދައްކާކަށެއް ނޫން، އަދި ވަކި ޓީމެއްގެ ވާހަކަ ވެސް މާ ބޮޑަށް ދައްކާކަށެއް ނޫން. އެހެންނަމަވެސް ވަކިވަކި ކުޅުންތެރިންގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ޓީމަށްވުރެ ބޮޑަށް ދެކެވޭތަން އަންނާނެ. އެއީ ހުރިހާ ކަމެއް ވެސް މޮޅުވެއްޖެ ކަމަށް ވަންޏާ މޮޅު ނުވިޔަސް ބަލިވިޔަސް ކުޅުންތެރިން އެންމެ މުހިއްމު އެއްޗަކީ. އެންމެ މުހިއްމު ވާނީ ވެސް ކުޅުންތެރިން. ހުރިހާ ކްރެޑިޓެއް ދާނީ ވެސް ގިނަ ފަހަރަށް ކުޅުންތެރިންނަށް، ކުޅުންތެރިން ކުރާ މަސައްކަތުން. އަދި ބޮޑަށް ފެންނާނީ ކުޅުންތެރިން ކުރާ މަސައްކަތް ކަމުގަ ވާތީވެ. ބޮޑަށް އަޅުގަނޑުމެންނަށް ކުޅުންތެރިންގެ ވާހަކަ މި ދައްކަނީ. ކޮނިކާ ވަރަށް ބަލާލާ، ވަރަށް ބަރާބަރު ޝޮޓެއް އޭނަ ޖެހީ. ދެވަނަ ފަހަރަށް ކެޗު ނެތުމަށްޓަން އައި ބޯޅަ ވައްޓާލީ. ވަރަށް ރަނގަޅު ރެލީއެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެގޮތަށް ނެޓުމައްޗަށް އެދަނީ ކީއްވެގެންބާ؟ ފުދޭވަރަކަށް ދިގު ރެލީއެއް ތި ވިދާޅުވިހެން ދެންމެ ފެނިގެން ދިޔައީ. އެހެން އޭގަ ހަމަ އޯޕަން ބްލޮކެއްގަ ޖަހާ ބޯޅައެއްވީމަ އެ ބޯޅަ ކޮންޓްރޯލް ކުރުމުގަ ޑިފެންސަށް އުނދަގުލީ ކަންނޭނގެ. މިހާރު އަސްލު ކުރިއަށްވުރެ މިއޮތީ ގޭމް ވަރަށް ބޮޑަށް ބަދަލުވެފަ. ޕަވާ ވޮލީ މި ކުޅެމުން ދަނީ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް ރެލީތައް ކުރުވެފަ އެޓޭކް ޕަވާ ވީމަ ޑިފެންސަށް އުނދަގޫވަނީ. ހަމަ އެގޮތަށް އެހެންވެ ޑިފެންސް ކުރަމުންދާ ބޯޅަ އެކިއުރެސީ ގެއްލިގެން ބައެއްފަހަރު ނެޓުމައްޗަށް ދާގޮތް ވަނީ. 5-4ކުން މިވަގުތު ލީޑް ކުރަމުންދަނީ އައްޑޫ ޓީމް. ނައިފަރަށް ސާވިސް ކުރަނީ ޝާމިލް އާދަމް. މެޗަކުން މޮޅުވުމަށްޓަކާ ހަމަގައިމުވެސް ބެންޗުވެސް ވަރުގަދަ ވާން ޖެހޭކަން ފެނޭ. ދެންމެވެސް ނެޓުމައްޗަށް އައި ބޯޅަ ވަރަށް ބަލާލާފަ ވަރަށް ރަނގަޅަށް ޖުވެނައިލް ކުޅުންތެރިން ނިންމާލީ. ކުރިން ވާހަކަ ދެއްކިހެން މެޗަކުން މޮޅުވުމަށްޓަކާ ހަމަގައިމުވެސް ބެންޗަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުންދަނީ ޝިޔާން ޝަފީޤް ކޯޓުގަ ބަހައްޓާފަ ސްރީލަންކާ ކުޅުންތެރިޔާ މިވަގުތު ކޯޓުން ބޭރުގަ ޖައްލަ ބަހައްޓަމުންދާތަން. ކޮބައިބާ މީގެ ބޭނުމަކީ؟ އަދި ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރި މެޗަކަށް މޮޅުވުމަށްޓަކާ ބެންޗުގެ މުހިއްމުކަން ވަރަށް ބޮޑު. މި ދެ ޓީމުގެ ބެންޗަށް ބަލާއިރުގަ ނައިފަރުގެ ބެންޗު ތަންކޮޅެއް ދަށްކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހާއްސަ ގޮތެއްގަ މި ބޮޑަށް ބޭސް މިވަނީ ބިދޭސީ ކުޅުންތެރިޔާއަށް. އެހެން އަސްލު ނައިފަރު ޓީމް ވާނެ މި މުބާރާތަށް އެންމެ ފަހުން ބިދޭސީ ކުޅުންތެރިން ގެނައި އެއް ޓީމަކަށް. އެހެން ވުމާއެއްކޮށް ނައިފަރު ޓީމަށް ބޮޑަށް ޕްރެކްޓިސް ކުރެވިފަ މިއޮތީ އެމީހުންގެ ދިވެހި ކުޅުންތެރިންނާ އެއްކޮށް، އެއާއެއްކޮށް ދިވެހި ކުޅުންތެރިންނާ އެއްކޮށް ހުރި ކޮމްބިނޭޝަންތައް ރަނގަޅު. ދެން އަނެއްކާ އައްޑޫ ޓީމާ ހިލާފަށް ނައިފަރު ޓީމަށް މިފަހަރު ކުޅެމުންދާ ބިދޭސީ ކުޅުންތެރިންގެ ފެންވަރު ދަށޭ ދަންނަވަން ޖެހެނީ. އެއާ ހިލާފަށް އައްޑޫ ޓީމުގެ ބިދޭސީ ކުޅުންތެރިންގެ ފެންވަރު ރަނގަޅުވުމާއެކު އެ ޓީމަށް ކޮންމެ ކުޅުންތެރިޔަކު ލީކަމުގަ ވިޔަސް އެ ކުޅުންތެރިއެއްގެ މެކްސިމަމް ފެންނަމުން މިދަނީ. އެކަމަކު ކުޅުންތެރިން ގުޅިގެން ކުޅެފިކަމަށް ވަންޏާ މެޗު ކާމިޔާބު ނުކުރެވޭނެ. އެހެން އަޅުގަނޑުމެންނަށް ދެންނެވޭކަށް ނެތް. އެންމެ ފަހުން ހައިފަރު ވަނީ އެކަން ސާބިތުކޮށްދެވޭނެ. ބޮޑަށް މި ބިދޭސީ ކުޅުންތެރިންގެ ވާހަކަ، ބެންޗުގެ ވާހަކަޔާ އެހެންނޫން ކަންތައްތަކުގެ ވާހަކަ ދައްކާއިރުގަވެސް ބޮޑަށް ނައިފަރުގެ ވާހަކަ ބޮޑަށް ފާހަގަކޮށްލެވިގެން މިވަނީ ހައްތަހާވެސް އެ ޓީމްގަ ދޮން ކުޅުންތެރިޔަކު، އިޓަލީގެ ޔޫރަޕްގެ ކުޅުންތެރިޔަކު ހުންނާތީވެ. އެއީ ހަމަގައިމުވެސް އަޅައިގަންނަވަރު ކުޅި ބައްލަވަން ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އަދި ޓީވީ މެޗު ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް ވެސް އެކަން ހަމަގައިމުވެސް އަޅުގަނޑަށް ހީވަނީ އަޅައިގަންނާނެހެން. އަދި މިހާތަނަށް މި އިންޑޯ ހޯލަށް ވަޑައިގެންފަ ތިއްބެވި، މެޗު ބައްލަވަން ވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް އެކަން ފާހަގަކުރެވިފަ އޮންނާނީ. ބިދޭސީ ކުޅުންތެރިޔަކު ޓީމުގަ ހުރެ އޭނަ ރަނގަޅަށް ނުކުޅޭ ކަމަށް ވަންޏާމު އެ ވާހަކަ ހަމަގައިމުވެސް ދެއްކޭނެ. އެއީ އަޅުގަނޑުމެން ރާއްޖޭގަ ވޮލީ ކުރިއެރުވުމަށްޓަކާ ބިދޭސީ ކުޅުންތެރިން މި ގެންނަނީ. އެ ކުޅުންތެރިންގެ ފަރާތުން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ވީހާވެސް ރަނގަޅު ކުޅުމެއް. މިވަގުތު އަނެއްކާވެސް ޖައްލަ ޓައިމް އައުޓަކަށް ފުރުސަތު މި ދިނީ. ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ދެ ޓީމްގެ ކުޅުންތެރިން ކޯޓަށް އަރާ މަސައްކަތް މި ކުރަނީ. ދެ ޓީމްގެ ކުޅުމަށް ބަލާފަ މިހާތަނަށް މި ވަކި ތަފާތުތަކެއް ފާހަގަ އެބަ ކުރެވޭތަ ކުރީ ދެ ސެޓާ އަޅާ ބަލާފަ؟ އެހެން ކުރީ ދެ ސެޓަށް ވުރެ މާބޮޑު ތަފާތުތަކެއް ހަމަ ފާހަގަކުރެވިފައެއް ނެތް. އެކަމަކު ނަމަވެސް ކުރީ މެޗާ ބަލާފަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން އެބަދޭ ދެ ޓީމްގެ ހަމަ ޑަމީތައް މަދުކަން. އެ ކުރިން އަނެއް އަޒްމީން ފާހަގަކުރެއްވި ފަދައިން ހަމަ. އެ ޑަމީތައް ގިނަ ކޮށްފި ކަމަށް ވަންޏާމު މިނޫން އެހެން ގޮތަކަށް ސެޓު އެނބުރުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެން ހަމަ ވަރަށް ވަރަށް ޔަގީން. ބޮޑަށް ޑަމީ ހަދާ ބަޔަކަށްބާ ގޭމުގެ މި ކޮންޓްރޯލް ކުރުމުގެ ބާރު ލިބިގެން ދާނެ. ކޮންމެ ގޮތެއްވެސް ނައިފަރު ޓީމް ކުރީރޭ ކުޅެމުން ދިޔަ ކުޅުމުގަ ވަރަށް ޑަމީތައް ގިނަވުމުގެ ސަބަބުން އައްޑޫ ޓީމަށް ޖެހުނީ ހަމަ ޑިފެންސަށް، ޑިފެންސަށް، ޑިފެންސަށް މަސައްކަތް ކުރަން. އެއާ ހިލާފަށް މިއަދު ނައިފަރު ޓީމުން އެ ޑަމީތައް ފެންނަމުން ނުދާތީވެ، ކޮންމެސް ވަރަކަށް އައްޑޫ ޓީމަށް އެމީހުން ހިންދެމިލާފަ އެޓޭކް ކުރާނެ ޗާންސް މިދަނީ. ޑަމީއަކީ އެއީ ހަމަގައިމުވެސް އެއްގޮތަކުން ބުނާ ކަމަށް ވަންޏާ އޮޅުވާލުން ކުޅުންތެރިންނަށް. އެ އުކުޅު ބޭނުންކުރާ ކަމަށް ވަންޏާ ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ވޮލީގަވެސް އެކަން ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ. ބޭރު ކުޅުންތެރިން އަޅުގަނޑުމެންގެ ކޯޓަށް އައިސް އެމީހުން އެ ދައްކާ ކުޅުން ވަރަށް ބޮޑަށް ކޮޕީކޮށްގެން ދިވެހިން މާބޮޑަށް ވެސް ކުރިއަށް ޖެހިފަ އޮތީ. ޝާމިލް މިފަހަރު ބެކް ކޯޓުން ވަރަށް ބާރު ޝޮޓެއް އެހެންނަމަވެސް ހަމަ ވަރަށް ބަރާބަރު ޝޮޓެއް އޭނަ ނެގީ. އެ ބޯޅަ ޑިފެންސް ކުރަން އައްޑޫ ކުޅުންތެރިން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް ނައިފަރަށް ސްކޯ ކުރެވިފަ މިއޮތީ. މިހިސާބުން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުން މިދަނީ އައްޑޫ ޓީމުގެ ލިބަރޯގެ ކުޅުން. ވަރަށް ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ހައެއްކަ ބޯޅަ މިހާރު މި މެޗުގެ މިހިސާބުން ނަގައިފިއޭ. ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުންނޭ މިދަނީ. އައިމަން. އަޝްފާގް މިފަހަރު ދެ ބްލޮކް އެރިޔަސް މެ އެހެންނަމަވެސް ހަމަ ސްކޯ ކުރީ. ތަންކޮޅެއް ޑިފެންސް ދަށްކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކުރީ ސެޓުގެ ވެސް އަދި މި ސެޓުގެ ވެސް ޖުވެނައިލްގެ ކުޅުންތެރިންގެ ފަރާތުން. ކޮބައިބާ އެމީހުންނަށް ދަތިވެގެން އުޅޭ ކަމަކީ؟ ފުރަތަމަ ސެޓުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމެއް ކަންނޭނގެ ނައިފަރު ޓީމުގެ ބްލޮކް ވަރަށް ރަނގަޅަށް ކޮމްބިނޭޝަންތައް. ނަމަވެސް މި ސެޓުގަ އެއާ ހިލާފަށް އައްޑޫ ޓީމުގެ ކުޅުންތެރިން މިހާރު ނައިފަރު ޓީމުގެ ބްލޮކްތައް ވަރަށް ބޮޑަށް ރީޑް ކޮށްގެން އެއާ އިދިކޮޅަށޭ މި އެޓޭކް ކުރަމުން ދަނީ. އެހެންވީމަ އޭގެ ނަތީޖާ ކަންނޭނގެ މިހާރު ފެންނަމުން މިދަނީ. ވަރަށް ފަސޭހަ ބޯޅަތަކެއް ވެސް ކޯޓު ތެރޭ ފެނުޖެހެމުން ދާތަން މި ފެންނަނީ. އެއަށްވުރެ ރަނގަޅަށް، އެއަށްވުރެ ކޮމްބިނޭޝަނާ އެކީގަ ކުޅެގަނެވޭ ފެންވަރުގެ ޓީމެއް ނައިފަރު ޓީމަކީ. ހައްތާވެސް ދައްކަން ޖެހެނީ މިސާލެއް ގޮތުން އެމީހުން އެންމެ ފަހުން ސެމީފައިނަލް މެޗުގަ އައްޑޫ ބަލިކުރި ވާހަކަ. ހަމަ ވަރަށް ތަފާތު މަންޒަރެއް ފެނިގެން ދިޔަ. ވަރަށް ކޮމްބިނޭޝަން ގޭމެއް އެ ފަރާތުން. ހަމަ އެއްގޮތަކަށް ވެސް އައްޑޫ ޓީމަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުކުޅެވިގެން ދިޔައީ އެ މެޗުގަ. އެއަށްވުރެ މާ ބޮޑަށް ވެސް ރަނގަޅަށް ވަރަށް ގުޅިގެން ހަމަ އެއްކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކާ ހަމަ ވަރަށް ބޮޑަށް ދެނެގަތުމުގެ ބައިވެސް އޮވެގެން އެމީހުން އެ މެޗު މޮޅުވެގެން ދިޔައީ. ނަމަވެސް މިއަދު ތަންކޮޅެއް ކުޑަކޮށް އެބައި ފާހަގަކުރަނީ. އެބައި ރަނގަޅު ކޮށްލެވޭނެ ކަމަށް އަޅުގަނޑަށް ހީވަނީ އެމީހުންނަށް ހަމަ ހިންދެމިލުމުގެ ފުރުސަތު އެބައޮތްހެން. އެ ޖުމްލަކޮށް ބަލާއިރުގަ އަދިވެސް އަޅުގަނޑު ދެންނެވޭނީ މި ނައިފަރުގެ ގޭމް މާބޮޑަށް ވެސް ރަނގަޅޭ އައްޑޫއަށްވުރެ. ކިހިނެއްތޯ؟ އެހެން ތި ދެންނެވިހެން ނައިފަރުގެ ގޭމް، ނައިފަރުގެ ދިވެހި ކުޅުންތެރިންގެ އެޓޭކް ހަމަ ގައިމުވެސް މާ ރަނގަޅޭ. ނަމަވެސް ހަމަ ތި ދެންނެވިހެން ކުރީ ދުވަހާ ހިލާފަށް މިއަދު އެމީހުން ކުޅެމުންދާ ގޭމް ކުޑަ ތަފާތެއް އެބަހުއްޓޭ. އަޅުގަނޑަށް ހީވަނީ މީ ހަމަ ނައިފަރު ޓީމުގެ ކޯޗުގެ ޑިސިޝަން ކަންނޭނގެ. އަދި މި ގޭމް މިގޮތަށްވުރެ، މިއަށްވުރެ ބޮޑަށް އެހެން ގޮތަކަށް ބަދަލު ކުރުމަކީ ހަމަ އެންމެ އެކަށީގެންވާ ކަމެއް. 12-11 މިވަގުތު ލީޑް ކުރަމުން މިދަނީ ޖުވެނައިލް. ޖުވެނައިލްއަށް މި ސެޓުގެ ފުރަތަމަ ފަހަރަށް ލީޑް މި ލިބުނީ. މި ލީޑް އެމީހުންނަށް މިއަށްވުރެ ފުޅާ ކުރެވިއްޖެނަމަ ނުވަތަ ދެމެހެއްޓިއްޖެ ކަމަށް ވަންޏާމު ހަމަ އެމީހުންނަށް ވެސް ފުރުސަތު އެބައޮތް. ހަމަ އެހެން ކޮޅުން އިދިކޮޅު ޓީމަށް ވެސް ލީޑް ކެންސަލްކޮށް އަދިވެސް އިތުރަށް ކުރިއަށް ދިއުމުގެ ފުރުސަތު އެބައޮތް. ވަރަށް ދިގު ރެލީތަކެއް ފެނިގެން މިދަނީ. ގޭމްގެ ފޯރި މާ ބޮޑަށް ވެސް ގަދަވެފަވާތަން މި ފެންނަނީ. އެހެންތޯ އިކުލީލް؟ އާދެ، މި ހިސާބުން ހަމަ ދަންނަވަން ޖެހެނީ ވަރަށް ބޮޑަށް ގޭމްގެ ފޯރި ގަދަވެއްޖެ. ހަމަ އެއާ އެއްކޮށް މިވަގުތު ގެއްލެމުން އެދާ ބޯޅަޔަކީ ހަމަ ގައިމުވެސް ކޮންމެ ޓީމަކުން ހަދާ އަމިއްލަ މިސްޓޭކެކޭ. އެއީ ޑިފެންސް އެބަ ކުރެވޭ މިހާރުވެސް ދެކޮޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް. ވަރަށް ހަމަހަމަ ސްކޯއެއްގަ މިވަގުތު ދެ ޓީމް ވެސް މިއޮތީ 12-12ގަ. ހަމަ ގާތްގަނޑަކަށް ސެޓުގެ މެދަކާ ހިސާބަށް މި އާދެވުނީ ހަމަ ވަރަށް ކައިރި ކައިރީގަ. އެހެންކަމުން އަދި ގޭމް އެނބުރިގެން ދާނީ ކޮން ގޮތަކަށް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ބޮޑަށް ސިކުނޑި ބޭނުން ކުރާ ބަޔަކަށް މި ގޭމް އެނބުރިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ ނޫންތޯ؟ ތިދެންނެވިހެން ހަމަ ގައިމުވެސް މިހާރު ކުރަމުން އެދާ ކަންތައްތަކަށް ވުރެ އިތުރު ކަމެއް ކުރާ ޓީމަކީ ހަމަ ގައިމުވެސް މިވަގުތު މޮޅު ޓީމު. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް ރަނގަޅަށް ރީޑްކޮށްފަ ހަމަ ދެންމެ އެ ހެދި ޑަމީގަ ހަމަ ވަރަށް ރަނގަޅަށް ސާޖިދްގެ ސްޕައިކް ބްލޮކް ކުރެވިއްޖޭ ދަންނަވަން ޖެހެނީ. މިހާރު ސްކޯއަކީ 13-11. ޝާމިލް މަތިން ބްލޮކް މަތިން ވައްޓާލަން މަސައްކަތް ކުރި. އަނެއްކާވެސް ސްކޯ އެއްވަރުވީ 13-13އިން. ވަރަށް ފޯރި ގަދަ ކުޅުމެއް އަޅުގަނޑަށް ފެންނަން މިދަނީ. ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް މިދަނީ. ހަމަ އެއްވެސް ބަޔަކަށް މިވަގުތުކޮޅުގެ ތެރޭގަ ލީޑް ލިބިފައެއް ނެތް. އެންމެ ގޭމްގެ ކޮންޓްރޯލް ވެސް ވަކި ބަޔަކަށް ނެތްކަހަލަ ގޮތަކަށް މިހާރު ކުޅުން މި ފެންނަނީ. ތިދެންނެވިހެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ފުރަތަމަ ސެޓުގެ ހަމަ ގެއްލުން ކަހަލަ ޕޮއިންޓެކޭ. އެންމެ މުހިއްމު ގަޑީގަ ސަރވިސްއެއް ގެއްލުމަކީ ހަމަ ވަރަށް ޓީމް ގަބޫލު ކުރަން ދަތި ކަމެކޭ. އަދި ހާއްސަކޮށް ޝާމިލް ކަހަލަ ކުޅުންތެރިއެއްގެ ފަރާތުން. އަޅުގަނޑަށް ހީވަނީ އިކްލީލް ތަންކޮޅެއް ގިނަހެން ސަރވިސްތައް މި ކަހަލަ ފައިނަލް މެޗަކާ އަޅާ ބަލާފަ ގެއްލެމުންދާ މިންވަރު. ތިދެންނެވިހެން ހަމަ ތަންކޮޅެއް ގިނައޭ ހަމަ ދަންނަވަން ޖެހެނީ. އަދި ސަރވިސްތައް ގެއްލެމުން ދަނީ އެ ޓީމެއްގަ އެ ކުޅުންތެރިޔަކު އެންމެ މުހިއްމު ކުޅުންތެރިއެއް ގޮތަށް ބަލާގެން ކުޅެމުން ދާ ކުޅުންތެރިންގެ ފަރާތުންނޭ ދަންނަވަން ޖެހެނީ. ވަރަށް ބަލާލާފަ މިފަހަރު ވަރަށް މޮޅު ބޯޅައެއް. ޝިޔާން ވައްޓާލީ. ލިބަރޯ ބަދަލުގަ މެދުން ޖެހުމަށްޓަކާ މިވަގުތު ކުރީގަ މިހިރީ ސެންޑީ. އޭނާ ބެންޗުގަ ކޮންމެސް ވަރަކަށް ރެސްޓް ކުރުމަށް ފަހުގަ އަލުން ކޯޓަށް މި ނުކުތީ. އެކަމަކު ފްރެޝް ކުޅުންތެރިއެއް ކުރީގަ ހުރުމަކީ ބޮޑަށް ޝާމިލް ފަހަތުގަ ހުރުމާ އެކީ ކަމަށް އެހެންނޫންތޯ ބޮޑަށް ގަބޫލު ކުރެވެނީ. ވަރަށް ރަނގަޅަށް ބަލާލާފަ މިފަހަރު ވެސް ވައްޓާލީ. ރަಘުވީ ސިންގް ބޭރަށް ޖެހީ މިފަހަރު 2 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ އޮތީ. އެހެންނަމަވެސް ރެފްރީގެ ޑިސިޝަން ތަންކޮޅެއް ތަފާތުކޮށް ފެނިގެން މިދިޔައީ. އިސްމާއިލް ރިފާއު ޗިޗު، އޭނައަކީ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ވައިސް ކެޕްޓަން ވެސްމެ. ވަރަށް ބަލާލާ ވައްޓާލި. މިވަގުތުކޮޅުގެ ތެރޭގަ ޖުވެނައިލް ހުރިހާ ގޮތަކުން ވެސް މާ ރަނގަޅަށް ވެސް ކުޅެމުންދާތަން ފެންނަނީ. އޭގެ ނަތީޖާއަކީ ޓެކްނިކަލް ޓައިމް އައުޓް ސަލީމަށް ނަގަން މަޖުބޫރުވީ. މިވަގުތު ޓެކްނިކަލް ޓައިމް އައުޓެއްގެ ދެ ޓީމުން ވެސް ހަރަކާތްތެރިވަމުން މިދަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިދިޔަ ވަގުތުކޮޅުގެ ތެރޭގަ ޖުވެނައިލް މާ ބޮޑަށް ވެސް ކުޅުން ރަނގަޅުކޮށްފަވާތަން. ކޮންކަހަލަ ކަންތައްތަކެއްބާ އެމީހުން އިތުރަށް މި ކުރީ؟ ޓީމް ވޯކް ކަންނޭނގެ މިވަގުތު ރަނގަޅުވެގެން އެދާތަން އެންމެ ބޮޑަށް ފެންނަނީ. ހާއްސަކޮށް އައްޑޫ ޓީމުން ސެޓް ފެށިއިރު ކުޅެމުން ދިޔަ ކުޅުން ނުވަތަ މިދިޔަ ސެޓް ނިމުންއިރު ކުޅެމުން ދިޔަ ކުޅުމަށްވުރެ ކުޑަކޮށް ތަފާތު ވެއްޖެ ކަންނޭނގެ. އެހެން ނޫނަސް ދެން ދަންނަވަން ޖެހެނީ މިވަރުގެ ދެ ޓީމެއް ކުޅޭއިރު މިވަރުގެ ތަފާތުތަކެއް ހުންނާނެ. އެ ދެ ޓީމުން ވެސް ހަމަ މިތިބީ ވަރަށް މޮޅެތި ކުޅުންތެރިންނޭ. އެހެންވީމަ މިވަރުގެ ތަފާތެއް އެއް ޓީމަކަށް އަނެއް ޓީމަކަށް ލިބުމަކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫނޭ. ދެންމެ ޖަމާލުގެ ތަޖުރިބާ އެހެންނޫންތޯ އޭނަ ބޯޅަ ވައްޓާލުމުގަ ބޭނުންކުރީ؟ އާދެ، ވަރަށް ރަނގަޅު. ޖަމާއަކީ ހަމަ ހާއްސަކޮށް މުބާރާތްތަކުގަ ހަމަ މުހިއްމު ގަޑިގަޑީގަ މިފަދަ ޕޮއިންޓްތަކެއް ނަގާ ކުޅުންތެރިއެއް. އަނެއްކާ ޑަބަލް ޗޭންޖް އައްޑޫ ޓީމު މިގެނައީ. އެމީހުންގެ ރަގްވީ ސިންގް ބޭލީ. އޭނަ ވަރުބަލި ވީބާ ނޫނީ ހަމަ މި ކޮންމެހެން ވެސް ގެންނަން ޖެހުނު ޗޭންޖެއް ބާ މީ. ފުރަތަމަ ފަހަރަށް މި އައްޑޫ ކުޅުންތެރިޔާ ފުރަތަމަ ސެޓަށް ފަހުގަ އޭނަ ފުރަތަމަ ފަހަރަށް ކޯޓަށް މި ނުކުތީ ވެސް. މީ ކަންނޭނގެ އައްޑޫ ޓީމަށް އިން އެޑްވާންޓޭޖަކީ. އެހެންވީމަ އެ އެޑްވާންޓޭޖް ހަމަ ކޮންމެ ގޮތެއް ވެސް ބޭނުން ކުރީއޭ ދަންނަވަން ޖެހޭނީ. ދެން މި މެދުން ކިލް އެޓޭކް ކޮށްގެން އެމީހުން އަނެއްކާވެސް ސްކޯގެ ފަރަގު 1 ޕޮއިންޓަށް މިއޮތީ ހަނިކޮށްފަ. އަޙްމަދު އަލީ ކޮނިކާ ސަރވިސް ކުރަނީ. އަޅުގަނޑު ފާހަގަކޮށްލަން، މިއަދުގެ ފައިނަލް މެޗް ކުޅެވެމުންދާއިރުގަ އެންމެ ފަހުގެ ޒޯން ޗެމްޕިއަންސް، ޒޯން ވޮލީ ލީގްގެ ފައިނަލް މެޗަށް ބަލާއިރުގަ އެ މުބާރާތުގެ ވަނަތައް ހޯދި ބައެއް ކުޅުންތެރިން ވެސް މިފަހަރުގެ ފައިނަލްގަ ވާދަކުރަމުންދާ ހާއްސަގޮތެއްގަ ފާހަގަކޮށްލެވޭ ކޮނިކާ، ސެންޑީ ފަދަ ކުޅުންތެރިން. ކާއްޓޭ ރައިޓް ވަލަށް ބަރާލާފަ ޖަހާ މަސައްކަތް ކުރީ. ސެންޑީ ބްލޮކް ވަރަށް ރަނގަޅު މިފަހަރުވެސް. އަނެއްކާވެސް 17-17އިން ދެ ޓީމް އެއްވަރުވީ. މެޗެއް. ވަރަށް ބަލާ މުޅިން އެއް ކުޅުންތެރިއެއްގަ ކުޅެމުންދާތަން މި ފެންނަނީ މިވަގުތުކޮޅުގެ ތެރޭގަ. އާދެ، އަޒްމީން ތި ދެންނެވިހެން މިވަގުތު ފެންނަމުން އެދަނީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އައްޑޫ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާއަށް ޑިޕެންޑް ވެގެން ދާތަން. ހާއްސަކޮށް އަނެއް މިވަގުތު ދަންނަވަން ޖެހޭނީ ސަލީމް އޭނަގެ ޗޭންޖަކީ ވެސް ހަމަ ސްކޯ ތަފާތުކޮށްލަން ނެގި ޗޭންޖެކޭ. އެހެންވީމަ ސެޓަރަށް މިވަގުތު ބޮޑަށް މަޖުބޫރުވެފަ އިންދީ ހަމަ ބޭރު ކުޅުންތެރިޔާއިން ހިއްލާށޭ. އޭގެ ބަދަލުގަ ޖުވެނައިލް ކުޅުންތެރިން ހަމަ ހުރިހާ ކުޅުންތެރިންނަށް ވެސް ބަހާލައިގެން މި ކުޅުންތެރިން. ދެންމެ ޝާމިލް އާދަމް ބެކްކޯޓްގަ ހުރެފަ އޭނަ ސްކޯ ކުރީ. އޭގެ އެޑްވާންޓޭޖް ނޫންބާ ޖުވެނައިލް އެ ނެގީ ދެންމެ؟ ހަމަ ދިވެހި ކުޅުންތެރިން ލައްވާ ހަމަ އެކި ތަފާތު އެކި ޕޮޒިޝަންތަކުން އެޓޭކް ކުރަމުންނޭ ޖުވެނައިލް މިދަނީ އައްޑޫ ޓީމާ ހިލާފަށް. މި ދެ ޓީމްގެ ސްކޯ ސެޓުގެ ފަހުކޮޅާ ހިސާބަށް ދިޔައިރުގަ ވެސް 18-18އިން އެއްވަރުވެފަ މިއޮތީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބައެއް މި މުބާރާތުގަ ފެނިގެންދިޔަ ބައެއް ސެޓުތަކުގެ ސްކޯ ވަރަށް ތަފާތުކޮށް، ވަރަށް މަތީ ސްކޯތަކެއް ވެސް އަޅުގަނޑުމެން ފެނިގެން އެބަދޭ. މިސާލަކަށް 31، 33، މި ސްކޯ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ބައެއް މެޗުތަކުން. މިވަރުގެ ސްކޯއެއް ފައިނަލް މެޗެއްގަ ނުފެނި ހިނގައިދާނެ. އެއީ ހަމަ ދަންނަވަން ނުކެރޭނެ ސުވާލެއް. ހަމަ މިހާރު ކުޅެވެމުންދާ ކުޅުމަށް ބަލާފަ އެވަރުގެ ސްކޯއެއް ވެސް ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ހަމަ ރާއްޖޭގެ ނިސްބަތުން އެންމެ މޮޅު ދެ ޓީމު މިވަގުތު ކޯޓުގަ މިތިބީ. އަނެއްކާވެސް ޑަބަލް ޗޭންޖެއް ރަޔަން ބޭލި. އަދި ތި ދެންނެވިހެން، މި ދެ ޓީމް ކުޅެމުން ދާއިރު އެވަރުގެ ތަފާތަކަށް ނުވަތަ އެވަރުގެ ސްކޯއަކަށް ލީޑު ކުރުމަކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫނޭ. އެ ލީޑު ކުރުމުގެ ޗާންސެއް ބޮޑީ ވެސް. އެ ދެ ޓީމްގެ އެވްރެޖް ހަމަ އެއްވަރު ވީމަ ގާތްގަނޑަކަށް. ސެންޑީ އަމިއްލަ މިސް ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރިން ސަރވިސްތައް މިސް ކުރުމަކީ އެއީ މިވަރުގެ މެޗެއްގަ ކޮށްގެން ނުވާވަރުގެ ކަމެއް. މި އަމިއްލައަށް މިސް ނަހަދާ ކުޅޭ ބަޔަކަށް ބޮޑަށް އެޑްވާންޓޭޖް ބޮޑީ އެހެން ނޫން؟ އާދެ، އާދެ. މިފަހަރު ޖުވެނައިލް ކުޅުންތެރިން ދޫކޮށްލި ބޯޅައެއް ކާއްޓޭ ބޮޑަށް ބޭރުވާނެ ކަމަށް އެ ބޯޅަ ދޫކޮށްލީ. އެހެންނަމަވެސް ކޯޓް ތެރޭގަ ފެން ޖެހުނު ކަމަށް ރެފްރީ ނިންމެވި. އަނެއްކާވެސް ޓައިމް އައުޓެއް ޖުވެނައިލް. ސާޖިދު ބޭލުމަށް ފަހުގަ ލަންކާ ކުޅުންތެރިޔާ ޖައްލަ މި ކުޅެން މި ނެރުނީ. ކޮބައިބާ މި ބަދަލުގެ ބޭނުމަކީ؟ ހަމަ ރަނގަޅު ބަދަލެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މީ. ދެންނެވިހެން ހަމަ އަޅުގަނޑަށް ހީވަނީ މީ ފުދޭވަރަކަށް ރަނގަޅު ބަދަލެއް ކަންނޭނގެ. ސާޖިދު ތަންކޮޅެއް ބޮޑަށް ވީކްކޮށް މި މެޗުގަ މި ސެޓުގަ ވެސް ފެންނަމުން މިދަނީ. އެއާ ހިލާފަށް އައްޑޫ ކުޅުންތެރިޔާ، މާފު ކުރައްވާ، ލަންކާ ކުޅުންތެރިޔާގެ ކުޅުން ކުރީ ސެޓުގަ ވެސް ފެންނަމުން ދިޔައީ ހަމަ އެވްރެޖް ކުޅުމެއް. އެހެންވީމަ މިކަހަލަ ހިސާބެއްގަ ކުޅުންތެރިޔާގެ ބޯ ބަހައްޓައިގެން އެކްސްޕީރިއެންސް އާއެކު ކަންތައްތަކެއް ކޮށްފާނެ ކަމަށް ކޯޗު ނިންމަވާފަ ކަންނޭނގެ މި ބަދަލު މި ގެނައީ. ލަންކާގެ ކުޅުންތެރިޔާއަކީ ޑިނޭޝް ޕްރަދީޕް ފެނާންޑޯ. އިސްކޮޅުން ކުރުނަމަވެސް ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެއް އޭނައަކީ. ރަގްވި ސިންގް ވަރަށް ބަލާލާ މިފަހަރު ކޯޓު ތެރޭގެ ބޯޅަ ފެނު ޖައްސާލި. 21-20 މިހާރު ސްކޯއަކީ. އައްޑޫ ކުރީގެ މިއޮތީ. އެހެންނަމަވެސް މީ ލީޑެއް ނޫން، އެއްވަރުގެ ދެ ޓީމް ކުޅެމުންދާއިރު ޚާއްޞަކޮށް ފައިނަލް މެޗެއްގަ. ޝާމިލް އާދަމް ވަރަށް ބާރު ޝޮޓެއް، އެހެންނަމަވެސް މާ ރަނގަޅަށް ކޯޓު ތެރޭގަ ފެނު ޖައްސާލެވޭ ގޮތެއް ނުވި. ވަރަށް ބަލާލާފަ ދެންމެ ވައްޓާލަން މަސައްކަތް ކުރީ. ހަމަ ވަރަށް ދިގު ރެލީއެއް މިފަހަރުވެސް ފެނިގެން މިދިޔަ. އަނެއްކާވެސް ޖުވެނައިލްގެ ކޯޓު ތެރޭގަ ބޯޅަ ފެނު ޖެހުނީ. ޖައްލަގެ ޓައިމް އައުޓް ރަނގަޅުބާ؟ އާދެ، މިގަޑީގަ ހަމަ ކޮންމެހެން މަޖުބޫރު ޓައިމް އައުޓެއް ކަންނޭނގެ. ދެން ޓައިމް އައުޓްތަކަށް އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ ޓައިމް އައުޓްތައް ހަމަ އެ ޓީމެއްގެ އެ ކޯޗަކަށޭ ބޮޑަށް އެ ޓައިމް އައުޓްތައް އެ ނަގާ ބޭނުމެއްވެސް އެ ގަޑިއެއްގަ އިނގޭނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅު ޓައިމް އައުޓެއްހެން. މިހިސާބުގަ ސެޓުގެ އެންމެ ފަހުކޮޅުގަ 2 ޕޮއިންޓުގެ ލީޑެއް ލިބުމަކީ އެއީ އެ ލީޑުގަ އޮންނަ ޓީމަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެހެންކަމަށް ކަމަށް ބޮޑަށް ގަބޫލުކުރަނީ ޖައްލަ މި ޓައިމް އައުޓް މި ނެގީ. ކޮންމެ ގޮތެއް ވިޔަސް ކޯޗެއްގެ ޒިންމާ އޭނަ އަދާކުރަން މަޖުބޫރު ވާތީވެ އޭނަ މި ޓައިމް އައުޓް މި ނެގީ. ޖައްލަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް، އެންމެ ފަހުގެ ޗެމްޕިއަން ކޯޗެއް އޭނައަކީ. އެހެންކަމުން ހަމަގައިމުވެސް ތަށި ދިފާއު ކުރުމުގެ ރޫހު ވަރަށް ބޮޑަށް ހުންނާނެ. އަނެއްކާވެސް ސާޖިދު ކުޅެން މި ނެރުނީ ލަންކާ ކުޅުންތެރިޔާގެ ބަދަލުގަ. އެޓޭކް ވަރުގަދަ ކުރުމާ މީގެ ބޭނުމަކީ. ތީގެ އެއްކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވިދާނެ މިވަގުތަށް ގޭމް ކޮންމެސް ވަރަކަށް ލަސްކޮށްލުން ކަމަށްވެސް. ނުވަތަ އަނެއްކަމަކަށް ހަމަ މި ދެ ކުޅުންތެރިންގެ ތަފާތެއް މާ ބޮޑު އިންނާނެކޭ އަޅުގަނޑު ނުދަންނަވާނަން މި ވޮލީގައި. ވަރަށް ރަނގަޅު ސައިޑް އައުޓެއް. ވަރަށް ބަލާލާފަ އޭނަ ބްލޮކް ޖައްސާ ބޭރުކޮށްލީ. ޝާމިލް އާދަމް ސަރވިސް ކުރަނީ. އެންމެ ފަހުން ޝާމިލްކުރި ސާވިސް ދިޔައީ ބޭރަށް. ވަރަށް މުހިއްމު މި ސާވިސް އޭނަ ރަނގަޅަށް ކުރުން. ކޮނިކާ ވަރަށް އާދައިގެ ގޮތަކަށް ބަލާލާ ފޮނުވާލި ބޯޅައެއް، މާ ބޮޑު ސްޕީޑެއް ނެތް އެ ބޯޅައިގަ. އެހެންނަމަވެސް ލިބަރޯއަށް ރަނގަޅު ޕޮޒިޝަންގަ ނުހުރެވުމުގެ ސަބަބުން ބޯޅަ ގެއްލިގެން ދިޔައީ. ދެންނެވިހެން ހަމަ ނުބައި ޕޮޒިޝަންގަ އިނދެވިގެން އެ ބޯޅަ ގެއްލިގެން އެ ދިޔައީ. ފަސޭހަ ބޯޅައެއް އެ ބޯޅައަކީ. ކޯޓުތެރެ ފުހެލުމަށްޓަކާ މިވަގުތުކޮޅު ވުޑަން ފްލޯއެއް މި ކޯޓުގަ މިއޮތީ. އެހެންކަމުން ކުޅުންތެރިން ވެއްޓި ކޯޓު ތެމިއްޖެ ކަމަށް ވަންޏާމު ފުހެން ފުދޭވަރަކަށް ވަގުތު ދާކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. ރެފްރީ ކޮންމެސް ވަރަކަށް އައްޑޫ ޓީމްގެ އިންޑިއާ ކުޅުންތެރިޔާ ރަގްވީ ސިންހާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަވާލައްވައިފި. އާންމުކޮށް އެޕީލް ކުރެވޭނީ ޓީމްގެ ކެޕްޓަނަށް. ކެޕްޓަން ނޫން މީހަކަށް އެޕީލެއް ނުކުރެވޭނެ ރެފްރީއަށް. އެއީ އެގޮތަށް ވޮލީގެ ގަވާއިދު ހަމަޖެހިފަ އޮންނަނީ. ސާޖިދު ވަރަށް ރަނގަޅު ދެ ބޯޅަ މިފަހަރު ވެސް ހަމަ ބްލޮކް ޖައްސާފަ އޭނަ ބޭރުކޮށްލީ. ސާޖިދު މި ސެޓުގަ މި ފެންނަނީ ފަހުން މި އެރި ފަހުން ވަރަށް ވިސްނާގެން ވަރަށް ރަނގަޅަށް ޕޮއިންޓަށް ކުޅެމުން ދާތަން. ވަރަށް މަސައްކަތުން އައްޑޫ ކުޅުންތެރިން މިފަހަރު ބޯޅަ ހޯދި. ރަގްވީ ސިން ބެކްކޯޓުން ޖެހި ޝާމިލް އާދަމް އެ ބޯޅަ ޑިފެންސް ކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން އެޕީލް ކުރި ރެފްރީއަށް. ބެންޗުން ކުޅުންތެރިން ހަމަޖެހިގަތުމަށް މިވަގުތު އިޝާރާތް ކުރަމުން ވެސް އެބަ ގެންދޭ. އެ ބޯޅައިގެ އެ ބޯޅައިބާ އިތުރު ގޯސްތަކެއް؟ ނޫނޭ، އެ ބޯޅަ ހަމަ ރަނގަޅު ބޯޅައެއް. އެއީ ކޮންމެ ގޮތެއް ވެސް އެ ބޯޅަ ނުނެގުނީމަ ދެން ގޭމްގެ މި ހިސާބުން ކޮންމެސް ވަރަކަށް އެޕީލް ކުރުން އެ ކޮންމެ ޓީމެއްގެ ވެސް ހަމަ ކުޅުންތެރިންގެ ފަރާތުން ފެންނާނެ ކަމެއް ކަންނޭނގެ. އެ ކަންތައް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އުޅެނީ. 24-22ން މިވަގުތު ކުރީގެ މިއޮތީ އައްޑޫ. އެމީހުން ސެޓް ނިންމުމަށްޓަކާ މިވަގުތު ބޭނުންވަނީ އެންމެ ޕޮއިންޓަށް. އެހެންކަމުން ޖުވެނައިލް ވަރަށް ވިސްނާގެން ނުކުޅެފި ކަމަށް ވަންޏާ ފަހަރެއްގަ ލަނޑު ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. މިފަހަރު ބޭރަށް ޖެހި އައްޑޫ ކުޅުންތެރިން. 23-24ން މިވަގުތު ވެސް ލީޑުގަ މިއޮތީ އައްޑޫ. އެހެންނަމަވެސް ހަމަ ދެ ޓީމަށް ވެސް ހަމަ ހަމަހަމަ ފުރުސަތެއް މިވަގުތު މިއޮތީ ސެޓް ހޯދުމަށްޓަކާ ނޫންތޯ؟ އަދި ހަމަ ނައިފަރު ޓީމް ސަރވިސް ކުރަމުން ދިޔަކަމުގަ ވެސް ހަމަ ބްލޮކް ކުރުމުގެ ޗާންސް ނައިފަރު ޓީމަށް އޮބެ ނަމަވެސް އެޑްވާންޓޭޖް ހަމަ ބޮޑީ އައްޑޫ ޓީމަށޭ ދަންނަވަން ޖެހެނީ. އައްޑޫ ޓީމުން ނެގި ޓައިމް އައުޓް މިހާރު ކުރިއަށް މިދަނީ. ޓައިމް އައުޓަކަށް ލިބޭނީ 30 ސެކުންތު. ކުޅުންތެރިން ހަމަޖެހި ސާޖިދު ވަރަށް މުހިންމު ސަރވިސްއެއް އޭނަ ވަރަށް ރަނގަޅަށް މި ކުރީ. ވަރަށް ބަލާލާފަ އާދައިގެ ސަރވިސްއެއް ކުރީ. މިފަހަރު އައިމަން ޕޮއިންޓް ހޯދައިގެން އައްޑޫ ސެޓް މި ގެންދިޔައީ. ދެވަނަ ސެޓް މިހާރު ދެ ސެޓް އެއް ސެޓުން ކުރީގެ މިއޮތީ އައްޑޫ. 25-23ން މި ސެޓް ނިމިގެން މިދިޔައީ. އަދި ނިންމި ޕޮއިންޓުގަ ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ކަންނޭނގެ އައްޑޫ ޓީމްގެ ސެޓާ ރަނޭޝް މި ނެގީ. ކޮންމެ ގޮތެއް ވެސް ހަމަ މެދުން ކުޅޭ ކުޅުންތެރިއެއް ލައްވާ ބޭރުން ހާއްސަކޮށް ހަމަ ވަރަށް އާއްމުކޮށް ނުކުރާ ކަމެއް ކަންނޭނގެ އެއީ. އެކަމަކު އެ ޑިސިޝަން ނަގައިގެން އެ ނިންމީ. ކޮންމެ ގޮތެއް އިދިކޮޅު ޓީމްގެ ބްލޮކް އެވަރަކަށް ތައްޔާރުވެފައެއް ނެތް އެ ބޯޅަޔަކަށް. ޖުމްލަ ގޮތެއްގަ ވަރަށް ހަމަހަމަކޮށް މި ސެޓް ދިޔުމަށް ފަހުގަ ހަމަ އެންމެ ފަހު ވަގުތު ވަރަށް ކުޑަ ތަފާތަކުން ސެޓް ގެއްލިގެން މިދިޔައީ. ތިންވަނަ ސެޓް ނިމިގެން މިދިޔައީ 25-23ން އައްޑޫ ސެޓް ކާމިޔާބުކޮށްގެން. އެހެންކަމުން މި ސެޓަކީ މީ ހަތަރުވަނަ ސެޓް ދިޔަ ކަމަކީ. ކޮންމެ ގޮތެއްވިޔަސް އައްޑޫ ޓީމުގަ ކުޅެމުން އެދާ ބިދޭސީ ދެ ކުޅުންތެރިން ހަމަ އެވްރެޖް ރަނގަޅު ދެ ކުޅުންތެރިންނޭ ދަންނަވަން ޖެހެނީ. އެ ދެ ކުޅުންތެރިން ތިބުމުގެ ލިބޭނެ އެޑްވާންޓޭޖެއް އެ ނެގީ ކޮންމެ ގޮތެއްވިޔަސް ސަލީމް. ހަމައެކަނި މި ދެ ޓީމްގެ ތަފާތަކީ ބިދޭސީ ކުޅުންތެރިން ބާ؟ އާދެ. ކޮންމެ ގޮތެއްވިޔަސް އަނެއް މިވަގުތު ޓީމްގެ ކުޅުމުގެ ތަފާތު މާބޮޑު ތަފާތެއް ނެތޭ ދަންނަވަން ޖެހެނީ. އެކަމަކުވެސް ހަމަ ތިބި ބިދޭސީ ކުޅުންތެރިންގެ ތަފާތުންނޭ ނަތީޖާ ބަދަލު މިވަރު މިވަނީ. ޖުވެނައިލް ޓީމްގެ ކޯޗް އިބްރާހިމް ޖަލީލް ޖައްލަ މެޗް ފެށުމުގެ ކުރިން އަދި މި މެޗުގެ އިތުރުން އެހެނިހެން މެޗްތަކަށް ވެސް އޭނަ ދީފަވާ ބަސްދީގަތުންތަކަށް ބުނެފަވަނީ ތިމަންނަ ޓީމަކީ އެހާ ވަކި ކުޅުންތެރިއެއް މައްޗަށް ބިނާވެގެން ވާ ޓީމެއް ނޫނޭ. އެންމެން ވެސް އެއްވަރުވުމޭ ތިމަންނަ ޓީމްގެ އެޑްވާންޓޭޖަކީ. އެހެން ނަމަވެސް، ތިމަންނަ ޓީމްގަ ޔޫރަޕްގެ ކުޅުންތެރިޔާޔާ ރަނގަޅު ޔޫރަޕްގެ ކުޅުންތެރިއެއް ކުރި ނަމަ، ވަރަށް އިތުބާރާއެކީގަ، ވަރަށް ކޮންފިޑެންސާއެކީގަ ތިމަންނަމެންނަށް ކުޅެލުމުގެ ފުރުސަތު ލިބޭނެ. މިހާރު މިޖެހެނީ ވަރަށް މަސައްކަތުންނޭ ތިމަންނަމެން މޮޅުވާން. އޭގެ ކަންތައް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި މެޗުން ވެސް ފެނިގެން މިދަނީ. އިކްލީލް ވެސް ފާހަގަކުރައްވައިފި މީހުންގެ ބިދޭސީ ކުޅުންތެރިޔާ އެންނޭ މި އެޑްވާންޓޭޖަކީ. އެޔާ ހިލާފަށް އައްޑޫ ޓީމުގަ ބިދޭސީ އެއްވަރެއްގެ ބިދޭސީ ދެ ކުޅުންތެރިން އެބަތިބި. އެއީ އެމީހުން ނަގާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވެފަ މިވަނީ. ހާއްސަ ގޮތެއްގަ ރަގްވީ ސިންގް ނުވަތަ އެމެރިކާގެ ރަޔަން، މި ދެ ކުޅުންތެރިން ކުރެ ކުޅުންތެރިޔަކު ވަރުބަލިވާ ވަގުތު ނުވަތަ އެމީހުން ކޯޓުގެ ފަހަތަށް ދާ ވަގުތުގަ ސަލީމަށް ކޮންމެ ބޭނުން ޗޭންޖެއް އޭނަ ކޮށްލުމުގެ ފުރުސަތު އެބައޮތް. އެހެންނަމަވެސް އެ ފުރުސަތު ނައިފަރަކަށް ނެތް. އެއީ އެމީހުންގެ އިޓަލީ ކުޅުންތެރިޔާ އޭނައަށް ހާނިއްކަފައިވުމާ އެކީގަ އަދި މި މުބާރާތުގަ އޭނައަށް އެކަށީގެންވާ ކުޅުމެއް ނުދެއްކޭތީވެ ގިނަ މެޗްތަކުގަ ކޯޗް ޖައްލެއަށް މަޖުބޫރުވެފަވަނީ އޭނަ ބެންޗުގަ ބައިންދަން. ދިވެހިން ޝާމިލް އާދަމްމެން، ހުސެން ސައީދު ސެންޑީމެން، ޝިޔާން ޝަފީޤްމެން އަދި ސާޖިދްމެން ކާއްޓޭމެން ފަދަ ކުޅުންތެރިންނާ އެއްވަރަކަށް އޭނައަކަށް ނުކުޅެވޭ. އެހެންވުމުން ސަބަބުން ޖައްލެއަށް މަޖުބޫރުވެފަވަނީ އޭނަ އިޓަލީ ކުޅުންތެރިޔާ ބޭރުގަ ބަހައްޓަން. އެމީހުންގެ ރަނގަޅު ބިދޭސީ ކުޅުންތެރިޔަކު ހުރި ނަމަ ހަމަގައިމުވެސް މިއަށްވުރެ ތަފާތު ބޮޑުވެގެން ހިނގައިދާނެ ކަމަށް ގަބޫލު ނުކުރެވޭބާ؟ ތި ދެންނެވިހެން ހަމަ ކޮންމެ ގޮތެއް ވެސް ހަމަ މިއަދުގެ ގޭމް ހަމަ ބޮޑަށް ހަމަ ޑިޕެންޑް މިވަނީ ހަމަ ދެކޮޅުގަސް މިތިބަ ބިދޭސީ ކުޅުންތެރިންނަށޭ. ހަމަ އެހެން އައްޑޫ ޓީމުގަ ދެ ބިދޭސީ ރަނގަޅު ކުޅުންތެރިން ތިބީމަ އޭގެ އެޑްވާންޓޭޖެއް ފެންނަމުން މިދަނީ. އަނެއްކޮޅުން އައްޑޫ ޓީމުގެ ކޯޗް މާޒް އަޙްމަދު ސަލީމް ފާހަގަކުރައްވާ، އޭނަ ބުނަނީ ތިމަންނަ ޓީމަކީ މީ މާ ވަރުގަދަ ޓީމެއް ނޫނޭ. ތިމަންނަ ޓީމަކީ ހަމަ އާދައިގެ ގޮތުން ބަލާއިރުގަ ހަމަ ވަރަށް ހަމަހަމަ ޓީމެކޭ. ދެ ޓީމުގެ މާބޮޑު ތަފާތުތަކެއް ނެތޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ދެ ޓީމުގެ ކުޅުންތެރިންނާ އަޅާ ބަލާފަ، މި ބިދޭސީ ކުޅުންތެރިޔަކު ނެތްކަމުގަ ވިޔަސް ނައިފަރަށް ނެގިދާނެ އެޑްވާންޓޭޖެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އެމީހުންގެ ކުޅުންތެރިން ތަންކޮޅެއް އިސްކޮޅުން ދިގަށް، އިސްކޮޅުން ދިގު. އެހެންކަމަށް ވަންޏާ އެ އެޑްވާންޓޭޖް ނުނެގެންވީ ސަބަބެއް އެބައޮތްބާ؟ ތިދެންނެވިހެން އިސްކޮޅުން ދިގު އެވްރެޖް ނަމަވެސް، މި ދެ ޓީމުގަ ތިބަ ކުޅުންތެރިންނަށް އަޅާ ބަލާއިރު، ދިވެހި ކުޅުންތެރިންނަކީ ހަމަ މިވަގުތު ރާއްޖޭގަ ތިބި އެންމެ ރަނގަޅު ކުޅުންތެރިންނޭ. އެއް ކުޅުންތެރިޔަކަށް ވާދަ ކުރާނެ އަނެއް ކުޅުންތެރިޔަކު ނެތޭ ދަންނަވަން ޖެހެނީ. އެވަރުގެ ކުޅުންތެރިންތަކެއް ތިބީމަ ކޮންމެ ގޮތެއް ވެސް އެ ތަފާތެއް ނުފެންނާނެ. މި ސެޓް ހަތަރުވަނަ ސެޓް ފެށިގެން އަދި ލީޑް ކުރަމުން މިދަނީ އައްޑޫ. އެމީހުން 2 ޕޮއިންޓް ހޯދާފަ މިވަނީ. އެހެންނަމަވެސް މި ސެޓު މީ ވަރަށް މުހިއްމު ސެޓެއް ކަމުގަ ވާތީވެ، ކުރީ ދެ ސެޓުގަ ގެއްލިގެން ދިޔަ ކަންތައްތައް އަލުން އަނބުރާ އިއާދަކޮށް، އެއަށްވުރެ މާ ބޮޑު ހިތްވަރެއް ނައިފަރުން ލާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އެމީހުންގެ މޫނުމަތިން ހަމަގައިމުވެސް އެފަދަ ކުލަވަރުތަކެއް އަޅުގަނޑަށް ފެންނަމުން އެބަދޭ. ވަރަށް ޔަގީންކަމާއެކީގަ ކޮންމެހެން ވެސް މޮޅުވާން ބޭނުންވެފަ ތިބި މިންވަރު މި ސެޓުގަ ވަރަށް ބޮޑަށް އެމީހުން ފަރާތުން ފެނިގެން އެބަދޭ. އަނެއްކޮޅުން ފަހަރެއްގަ ވެދާނެ ނޫންބާ މީ އައްޑުއަށް ޕްރެޝަރެއް ކަމަށް ވެސް. މިގޮތަށް ފައިނަލް މެޗެއްގަ މިހާ ތަފާތު ކުޑަކޮށް އެމީހުންނަށް ލީޑު ލިބިފަ އޮތުމާ އެކީގަ ނަމަވެސް. އަދި ހަމަ ދަންނަވަން ޖެހެނީ މިވަރުގެ ދެ ސެޓުގެ ލީޑެއް އޮތަކަސް ހަމަ މީކީ ހަމަ އެއްވެސް އެއްޗެއް ނޫނޭ. މިއަދު މި ކުޅެވެމުން ދާ ކުޅުމަށް ބަލާއިރު، ނައިފަރު ޓީމު ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން ދަނީ ހުސް ދިވެހި ކުޅުންތެރިންނާ އެއްކޮށްވެސް. ހަމައެކަނި ހަމަ މި އިންނަ ތަފާތަކީ ބޭރު ކުޅުންތެރިންގެ ތަންކޮޅެއް. ނަމަވެސް ހަމަ ބޭރު ކުޅުންތެރިން މިގޮތަށް ތިއްބާ ނައިފަރު ޓީމުން ވަނީ އެއް ސެޓު ވެސް ގެނެއްސައޭ. އެހެން ހަމަ ދަންނަވަން ޖެހެނީ މި ސެޓާ ދޭތެރޭގަ އަދި ހަމަ އެއްޗެއް ދަންނަވަން އަޅުގަނޑުމެންނަކަށް ހަމަ ނޭނގޭނެ ހަމަ. ޖުވެނައިލް ލީޑުގަ އޮއްވާ ކޮންމެސް ވަރަކަށް އެ ލީޑް ކެންސަލް ވެސް ވަމުން ދާތަން ފެންނަނީ. ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް ކަހަލަ ގޮތަކަށް ލިބެމުން މިދަނީ. ރަނގަޅަށް ދެންމެ ރިސީވް ނުކުރެވުނީ އެ ބޯޅަ. އެހެން ސަބަބުން ހަވާލުކޮށްލީ. ރިސީވް ނުކުރެވި ހަވާލުކޮށްލުމަކީ އެއީ ޓީމަކަށް ލިބޭނެ ޑިސްއެޑްވާންޓޭޖެއް ނޫންތޯ؟ އެހެން ހަވާލުކޮށްލެވޭ ބޯޅަޔަކީ ހަމަ ގައިމުވެސް އިދިކޮޅު ޓީމަށް ލިބޭ އެޑްވާންޓޭޖެއް. އޭގެ ބޭނުން ކޮށްގެން ދެންމެގަވެސް ހަމަ އެ ފެނުނީ ހަމަ ވަރަށް ރަނގަޅު އެޓޭކެއް އުފެއްދިތަން. ކޯޓް ފޮހެލުމަށްޓަކާ އަނެއްކާވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއް ކުރިއަށް މިދަނީ. މީ ވުޑަން ފްލޯއެއް ކަމަކަށް ވާތީވެ ކުޅުންތެރިޔަކު ވެއްޓިއްޖެ ކަމަށް ވަންޏާމު ކޯޓު ވަރަށް ބޮޑަށް ތެމިފަ ވަނީ. އެހެންކަމުން ކޯޓު އަލުން ހިއްކާލުމަށްޓަކާ ނުވަތަ އެތަން ފޮހެލުމަށްޓަކާ ފުދޭވަރެއްގެ ގިނަ ވަގުތުތަކެއް ހޭދަވަމުން އެބަދޭ. ސާޖިދުގެ ބްލޮކް ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ މަސައްކަތް ކުރިޔަސް މެ ނަމަވެސް ދެވަނަ ފަހަރަށް އެ ބޯޅަ ހަވާލުކޮށްލުމުގެ ފުރުސަތު ނުވަތަ އެ ބޯޅައިން އިތުރު ޕޮއިންޓެއް ހޯދާގަތުމުގެ ފުރުސަތެއް ޖުވެނައިލްއަކަށް ނުލިބުނު. ތަފާތު ފަރަގު ބޮޑުވަމުން ދާތަން މި ފެންނަނީ. މިވަގުތު ކޮންކަހަލަ ކަންތައްތަކެއްބާ މި ދެ ޓީމުން ރަނގަޅު ކުރަން ބެހޭނީ؟ އަޅުގަނޑުމެންނަށް މިވަގުތު ބޮޑަށް ވާހަކަ ދެއްކޭނީ މި ފަހަތުގަ މިއޮތީ ޖުވެނައިލް ކަމުގަ ވާތީވެ އެމީހުންގެ ވާހަކަ ތަންކޮޅެއް ބޮޑަށް ދެއްކޭނެ ވެސް މި. ދެންނެވިހެން ތަފާތު ސްކޯގަ މިވަރުގެ ތަފާތެއް އުޅުން ކަމުގަ ވެސް ހަމަ ދެ ޓީމުން ވެސް ހަމަ ކުރަމުންދާ ޓެކްނިކަލް މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭނީ އެ ދާންޖެހޭ ތަންތަނަށް ގޮސް. ނަމަވެސް ބައެއް ފަހަރު ދެންމެގަ އެ ބްލޮކް ވި ބޯޅަ ވެސް ހަމަ ތަންކޮޅެއް ބޮޑަށް ދޫކޮށްލެވުނީ އަޅުގަނޑަށް ދަންނަވަން ޖެހޭނީ ނައިފަރު ޓީމަށް. މިފަހަރު ވަރަށް ބަލާލާފަ ޝިޔާން ސްކޯ ކުރީ. އެއްގޮތަކުން ބަލާކަމަށް ވަންޏާމު ޖުވެނައިލްއަށް މިއަދު މެޗުގަ އެޑްވާންޓޭޖް ވެސް އެބައޮތް. އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން ވެސް އެއްވަރަކަށް އެބަ ކުޅޭ. އޭގެ ބަދަލުގަ އައްޑޫ ޓީމަށް އޮތް ޑިސްއެޑްވާންޓޭޖެއް އެމީހުންގެ ވަކިވަކި ކުޅުންތެރިން ލައްވާ ކުޅުވަން ބޮޑަށް ސެޓަރ މަސައްކަތް ކުރާ ކުރުމަކީ ކުރިން ވެސް އެކުލީލް އެކަން ފާހަގަ ކުރައްވާފަހެން. ތިދެންނެވިހެން އައްޑޫ ޓީމާ ނައިފަރު ޓީމަށް ބަލާއިރު، ކުޅުންތެރިންގެ އެވްރެޖްކޮށް ކުޅުމުގެ ތަފާތެއް ނެތްކަންނޭނގެ. ނަމަވެސް އައްޑޫ ޓީމު ކުޅުންތެރިން ލައްވާ ކުޅުވަމުންދާ ވަރު ރޭޓް ދަށީ އަޅުގަނޑަށް ދަންނަވަން ޖެހެނީ ދިވެހި ކުޅުންތެރިން ލައްވާ. މި ސެޓަކީ މީ ވަރަށް މުހިއްމު ސެޓެއް. އަޅުގަނޑުމެން މެޗު ކުޅަމުންދާއިރަކަށް ފަހަރެއްގަ ވެދާނެ މި ސެޓަކީ މީ ފަހު ސެޓު ކަމަށް ވެސް. އެހެންކަމުން މިސް ނަހަދާ ހުރިހާ ކުޅުންތެރިން ވެސް މަސައްކަތް ކޮށްގެން މި ސެޓު ކާމިޔާބު ވާނީ. ކޮންމެ ބަޔަކު ކާމިޔާބު ކުރި ކަމުގަ ވިޔަސް. އަނެއްކޮޅުން ދެންވެސް ޑިފެންސް ނުކުރެވިގެން ޖުވެނައިލްއަށް ދިޔައީ. އާދެ، ކުރިންވެސް ދެންނެވިހެން އައްޑޫ ޓީމުން ދިވެހި ކުޅުންތެރިން ބޭނުން ކުރަމުން ދާ ކަމަށް ވަންޏާމުން ނައިފަރު ޓީމަށް ހަމަ މި ޖެހެނީ ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޑިފެންސް ވެސް އޯގަނައިޒް ކޮށްގެން ނޫނީ އެ ބޯޅަތަކެއް އަތެއް ނުވާނެ. އެ ބްލޮކްތައް ވެސް އެހާ އެކިއުރޭޓެއް ނޫނޭ މިވަގުތު ދަންނަވަން ޖެހެނީ. ޑިފެންސް ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ސެޓުގަ ފެނިގެން ދިޔަ ވަރަށް އޯގަނައިޒް ޑިފެންސެއް. އެހެންނަމަވެސް އޭގެ ފަހުން މި ފެންނަނީ ކޮންމެސް ވަރަކަށް ހާޅަމުން ދާތަން ޑިފެންސް. އާދެ، އެހެން ހަމަ ތިދެންނެވިހެން އެގޮތަށް ވާ މަޖުބޫރު ވެފަ ދެއްތޯ މިހާރު މިއޮތީ. އެއީ އައްޑޫ ޓީމުން އެކި ސެޓުގަ އެކި ގޭމް މި ކުޅެމުން ދަނީ. ބައެއް ސެޓުގަ ފެނޭ ވަރަށް ބޮޑަށް ދިވެހި ކުޅުންތެރިން ބޭނުން ކުރާތަން، އަނެއްބައި ސެޓުގަ ފެނޭ ހަމަ ބޭރު ކުޅުންތެރިން އެކަނި ދާތަން، އަނެއްބައި ސެޓުގަ ފެނޭ ދެބައި އެއްވަރުކޮށްގެން ދާތަން ވެސް. އެއީ ކަންނޭނގެ ނައިފަރު ޓީމަށް މި މެޗަށް އެޖަސްޓް ނުވެވިގެން މިއުޅޭ ސަބަބަކީ. ހަތަރުވަނަ ސެޓުގަ މިހާރު ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް މިއޮތީ. މިފަހަރު މެދުން ކިލް އެޓޭކް ކުރީ. އެއީ އެޑްވާންޓޭޖެއް ނޫންބާ އައްޑޫ ނައިފަރު ޓީމަށް؟ އާދެ، މެދުން ހަމަގައިމުވެސް އަނެއް އައްޑޫ ޓީމަށް ވުރެ ބޮޑަށް ނައިފަރު ޓީމްގެ އެޓޭކް ރަނގަޅުވާނެ އަޅުގަނޑަށް ދަންނަވަން ޖެހޭ. ނަމަވެސް އެޓޭކް ކުރަމުންދާ ރޭޓް އެހާ ރަނގަޅެއް ނޫނޭ. މިފަހަރު ވަރަށް މަސައްކަތުން ބޯޅަ ހޯދީ. ޝިޔާން ހަވާލުކޮށްލީ އޭނައަށް އިތުރު އޮޕްޝަނެއް ނެތުމުގެ ސަބަބުން. ތަންކޮޅެއް އީޒީ ކޮށްލާތަން ވެސް ފެނޭ ބައެއް ކުޅުންތެރިން. ދެންމެ އިންޑިއާ ކުޅުންތެރިޔާގެ ފަރާތުން ފެނިގެން ދިޔަ އެކަހަލަ މަންޒަރެއް ނޫންތޯ؟ އާދެ، އިންޑިއާ ކުޅުންތެރިޔާ ދެންމެ އެޕްރޯޗް ކުރިއިރު ބޯޅަ ތަންކޮޅެއް ބޮޑަށް ތިރިވެފަ އިނުމާ އެއްކޮށް މަޖުބޫރުވި. ޓެކްނިކަލް ފުރަތަމަ ޓައިމް އައުޓް ޖުވެނައިލް ޓީމުން ނެގީ. ކޯޗް ޖައްލަ އިރުޝާދު ދެމުން މިދަނީ މިހާރު ޓީމްގެ ކުޅުންތެރިންނަށް. ދެން ހަދަންވީ ކިހިނެއްތޯ؟ ހަމަގައިމުވެސް މި ސެޓް އެމީހުން ކޮންމެހެން ވެސް ގެންނަން އެބަޖެހޭ މި މެޗުން މޮޅުވާ ކަމަށް ވަންޏާމު. މިއަދުގެ މެޗުން ބަލިވާ ޓީމަކަށް ހަމަގައިމުވެސް ގައުމީ މުބާރާތަށް ނުކުންނައިރުގަ ކޮންމެސް ވަރެއްގެ މޯރަލްގެ މައްސަލަތަކެއް ކުރިމަތިވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެއީ މިވަރު އެއްފެންވަރެއްގެ ދެ ޓީމް ކުޅެމުންދާ އިރުގަ އަދި އެއް މެޗުން ބަލިވެފަ އެއް ޓީމް އޮތުމާއެކީގަ ވެސް އެއީ ހާއްސަކޮށް ފައިނަލް މެޗުން ބަލިވާ ޓީމަކީ އެއީ އެއްގޮތަކުން ބަލާކަމަށް ވަންޏާމު ފަހަރެއް ގައުމީ މުބާރާތަށް ދާ އިރުގަ ކޮންމެސް ވަރަކަށް އޭގެ އަސަރު ކުރުވަފާނެ. އަޅުގަނޑުމެންނަށް މީގެ ކުރިން، މީގެ ކުރީ މުބާރާތްތަކުގަ އެކަހަލަ ކަންތައްތަކެއް ވެސް ފެނިގެން ހިނގައްޖެ. މިވަގުތު ފުދޭވަރެއްގެ ބޮޑު ލީޑެއްގަ އައްޑޫ މިއޮތީ 9-5ގަ. މިބައި ރަނގަޅު ކުރުމަށްޓަކާ ޖުވެނައިލް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ހާއްސަ ގޮތެއްގަ ޝާމިލްގެ ބޭނުން ތަންކޮޅެއް ކުޑަކޮށް މިހާރު ހިފާތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ތިދެންނެވިހެން ހަމަ އަޅުގަނޑަށް ވެސް ފާހަގަ ކުރެވޭ އެބަ ޝާމިލްގެ އެޓޭކްގެ ބޭނުން ފަހަތުން ވެސް ކުރިން ވެސް ތަންކޮޅެއް ބޮޑަށް މަދުވެފަ އިންކަން. ނަމަވެސް އޭގަ އަނެއްހެން ދަންނަވަންޏާ ބުނަން ޖެހޭނީ މިވަގުތު ނައިފަރު ޓީމަށް އެޓޭކް ކުރަން ލިބޭ ބޯޅަ ވެސް ރޭޓް މަދުވެއްޖެޔޭ ކުރިޔަށްވުރެ ބޮޑަށް. އެއީ އައްޑޫ ޓީމުން ކުރަމުންދާ އެޓޭކްތައް މާ ބޮޑަށް ކިލް އެޓޭކްތަކަކަށް ބަދަލުވުމާ އެއްކޮށް އެކޮޅުން އެޓޭކް ކުރަން ލިބޭ ބޯޅަތައް މިވަގުތު މަދުވެއްޖެ. އޭގެ ނަތީޖާ ކަންނޭނގެ ފެންނަމުން މިދަނީ. އެބައި ރަނގަޅު ކުރުމަށްޓަކާ ކޮބައިބާ ދެން އެމީހުން މަސައްކަތް ކުރަން ޖެހޭ ސިސްޓަމަކީ؟ އެހެން އެބައި ރަނގަޅު ކުރުމަށްޓަކާ މިވަގުތު އެންމެ މުހިއްމު ކަމެއް ދޭންވީ ކަންނޭނގެ އިދިކޮޅު ޓީމުގެ އެޓޭކް ރީޑްކޮށް، އެޔަށް އިދިކޮޅު ޓީމުގެ އެޓޭކަށް ބްލޮކްތައް މޫވް ކުރުން ރަނގަޅަށް. އެހެން ވެގެން ނޫނީ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިވަގުތު ނައިފަރު ޓީމަކަށް ދެމިގަންނާނެ ޗާންސެއް ދޭނެހެނެއް. އެ އައްޑޫ ޓީމް ކުޅެމުން މިއަންނަނީ ވަރަށް ފޯމުގަ މިވަގުތު. މިފަހަރު ޝިޔާން ޝަފީގް ބްލޮކްއަށް ޖައްސާ ބޭރުކޮށްލީ. 10-6ގަ ސްކޯ މިއޮތީ. ފުދޭވަރެއްގެ ތަފާތު ބޮޑު ސްކޯއެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ މީ. އެހެންނަމަވެސް މީ ކެންސަލް ނުކުރެވޭނެ ވަރުގެ ސްކޯއެއް ނޫން. އެވަރުގެ ކުޅުންތެރިންތަކެއް ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރިހެން ދަންނަވަން ޖެހެނީ މި ޓީމުގެ މި ތިބީ. އެފަހަރުވެސް ބްލޮކްއަށް ޖައްސާ ބޭރުކޮށްލި. އަޝްފާޤަކީ ވަރަށް ބާރަށް ކުރިން ވެސް ފާހަގަކުރިހެން ބޯޅައިގަ ޖަހާ ކުޅުންތެރިއެއް. އާދެ، ވަރަށް ޒުވާން، ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އަންނަ، ވަރަށް ގޯގަ ކުޅޭ، ވަރަށް އެގްރެސިވް ކުޅުންތެރިއެއް. އެކްޗުއަލީ އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކޮށްފިން މި މުބާރާތުގަ ފެނިގެން ހިނގައްޖެ ވަރަށް ޒުވާން ކުޅުންތެރިންތަކެއް، އުއްމީދީ ކުޅުންތެރިންތަކެއް. މިސާލަކަށް އަޝްފާޤް އާދަމް، އަނެއްކޮޅުން އައްޑޫ ޓީމްގެ ސެޓަރު، މިއަދު މެޗުގަ ނުފެނުނު ކަމުގަ ވިޔަސް، ހުސެން ހަމީދު ހަމިއްޓޭ މި މުބާރާތުގަ އޭނަ ވެސް ރަނގަޅު ކުޅުމެއް ދައްކާފައި. ހަމައެއާއެކީގަ ދެން ފާހަގަކޮށްލަން ޖެހެނީ ސިފައިންގެ ޓީމުން. އެއީ މާލޭ ވޮލީ ލީގްގަ އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ ވަރަށް ތަފާތު ކުޅުމެއް ހަމަ ދިވެހިންނަށް ވެސް ވަރަށް ތަފާތު. އޭނައަކީ ޔޫރަޕްގެ ކުޅުންތެރިއެއްގެ ވެސް ބައެއް ފަހަރަށް ބުނާވަރުގެ ކުޅުމެއް ދައްކާދީފަ ވަނީ. އެހެންނޫން؟ ތިދެންނެވިހެން ހަމަ މި ކުޅުންތެރިންގެ ފަރާތުން މިހާރު ފެންނަމުން މިއަންނަނީ އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުންތެރިން މިކަމަށް ކުރާ މަސައްކަތާ އެ ކުޅުންތެރިންނަށް ލިބޭ ކޮންޓިނުއަސް ޓްރޭނިން ކަންނޭނގެ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުން އެގޮތަށް ދެމެހެއްޓުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް އެ ކުޅުންތެރިން ކުރަންވެއްޖެ ކަންނޭނގެ އޮން ކޯޓުގަޔާ އަދި އޮފް ކޯޓުގަ ވެސް. އެހެން ނޫނީ އެ ކުޅުންތެރިންގެ ކުޅުން އެގޮތަކަށް ނުހިފެހެއްޓޭނެ. 12-9ގަ މިވަގުތު ސްކޯ މިއޮތީ. ކުޅުންތެރިންގެ ކުޅުން، ދިވެހި ކުޅުންތެރިންގެ ކުޅުން ހަމަގައިމުވެސް މާބޮޑަށް ވެސް މައްޗަށް ހިނގައްޖެ ކަމަށް ރާއްޖެ އަންނަ ބިދޭސީ ކުޅުންތެރިންނާ އަދި އެނޫން ފަރާތްތަކަށް ވެސް ފާހަގަކުރަމުންދަނީ. އެހެންނަމަވެސް މި ކުޅުން އެއްވަރެއްގަ ކޮންސިސްޓެންސީ ނުހިފެހެއްޓޭތީވެ ގިނަ ފަހަރަށް ދިވެހި ކުޅުންތެރިން ބައެއް ވަގުތުތަކުގަ ޕަރފޯމަންސް ދަށަށް ދަނީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ކުރިއަށް އޮތް ގައުމީ މުބާރާތަށް ފަހުގަ މިފަހަރު ދެން ރާއްޖޭގެ ގައުމީ ޓީމް ތައްޔާރުވަމުން ދާނީ މިއަހަރުގެ ފަހުކޮޅުގަ ޑިސެމްބަރު މަހު ގަތަރުގެ ވެރިރަށް ދޯހާގަ އޮންނަ އޭޝިއަން ގޭމްސްއަށް. އެ މުބާރާތަށް ދާއިރުގަ މި ކުޅުންތެރިން ރަނގަޅު ފޯމެއްގަ ތިބުމަކީ އެއީ މުޅި ގައުމަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުގަނޑުމެންގެ ޓީމަށް ބޭރަށް ގޮއްސި ކަމަށް ވަންޏާ އަބަދުވެސް އަޅުގަނޑުމެންގެ އެ ހުރިހާ އެންމެންގެ ވެސް އުއްމީދުތައް، ހުރިހާ އެންމެންގެ ހެޔޮ ދުޢާތައް އެ ޓީމެއް ވަށާލާނެ. އެހެންކަމުން ކުޅުންތެރިން ވެސް ރަނގަޅު މޫޑެއްގަ ތިބުމަކީ އެއީ އެންމެން ވެސް އެދޭ ކަމެއް. މިވަގުތު ކުރިން ވެސް އިކްލީލް ފާހަގަކުރިހެން އޮފް ކޯޓުގަޔާ އޮން ކޯޓުގަ ކުޅުންތެރިން އެކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ގިނަ މެޗްތަކަށް ވެސް ބޭނުން އެބަދޭ. ވެގެންދޭ. ހަގީގަތުގަ މިވަރުގެ ލީގެއް، ރާއްޖޭގެ ވޮލީގެ އެންމެ ދިގު ލީގު، އެންމެ ބޮޑު ލީގު މިހާރު ކުރިއަށް މިދަނީ ގައުމީ މުބާރާތާ އެކީގަ. އެހެންކަމުން މި މިހާރު ކުޅުންތެރިންގެ ފަރާތުން މިފެންނަ ސްޓްރެންތް ހިފެހެއްޓުމަށްޓަކާ އެމީހުންނަށް ރަނގަޅު މަސައްކަތެއް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އެ މުބާރާތަށް ދާއިރުގަ ވެސް ކުޅުންތެރިން ތިބޭނީ ހަމަ ފިޓުކޮށް ކަމަށް ގަބޫލު ކުރެވޭ. މިވަގުތު ހަމަ މިތިބީ އެންމެ މޮޅު ކުޅުންތެރިން. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ ފެނިގެން މިދަނީ. މިވަގުތު އަދި ހިޖާޒަކީ އާއްމުކޮށް ބޭރަށް ކުޅޭ ކުޅުންތެރިއެއް ކަމުގަ ވިޔަސް މިއަދު ހިޖާޒްގެ ފަރާތުން މި ފެންނަނީ ކޮމްބިނޭޝަން ބްލޮކްތަކުގަ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރާތަން. ޓަޗް އައުޓް ކަމަށް ރެފްރީ ނިންމެވީ. ކޮންމެސް ވަރަކަށް އައްޑޫ ޓީމްގެ ބެންޗުން އެޕީލް އެބަ ކުރޭ. އެއީ އެމީހުންގެ ބޯޅައެއް ކަމަށް، އެމީހުންނަށް ސަރވިސް ލިބެން ޖެހޭނެ ބޯޅައެއް ކަމަށް. ފަހުން ރެފްރީ އެގޮތަށް ޑިސިޝަން ބަދަލުވެސް ކޮށްފަ މިވަނީ. އިކްލީލް ކިހިނެއްތޯ އެ ބޯޅައިގެ ފާހަގަކުރެވުނީ؟ އާދެ، އަޅުގަނޑު ހީވަނީ ފަސްޓް ރެފްރީގެ ފަހުން އެ ނިންމި ޑިސިޝަން ވަރަށް ރަނގަޅު ކަންނޭނގެ. އެއީ ރެފްރީން ވެސް މަސައްކަތް ކުރަން ޖެހެނީ ދެ ރެފްރީން ގުޅިގެން. އެހެން ކަމަށް ވުމާއެކު އޭތި ހަމަ ފަސްޓް ރެފްރީއަށް ނުފެނުނު ކަމުގަ ވިޔަސް ހަމަ ސެކަންޑް ރެފްރީގެ ބަހާ އެއްކޮށް އޭތި އަނެއްކާ އަނެއްކޮޅަށް ޕޮއިންޓެއް ދިނުން ވަރަށް ރަނގަޅު ކަންނޭނގެ. އާއްމުކޮށް މި ފެންނަނީ އޭތި ރީ ކުރާތަން. އެއާ ހިލާފަށް ހަމަ އެ މަސައްކަތް ކޮށްގެން ހޯދާފައި ޕޮއިންޓް ޕޮއިންޓެއް ގޮތުގަ ދިނުން ކަންނޭނގެ. މިހާރު އެފްއައިވީބީގެ ގަވާއިދުގަ ވެސް ހަމަ ބޮޑަށް އިސްކަން ދެމުން ދަނީ ރީ ކުރާ ބޯޅަތައް މަދުކޮށްފަ އެ ޕޮއިންޓަށް ކޮންމެސް ގޮތަކަށް ބަދަލު ކުރުމަށް. އެހެންވީމަ ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ސްކޯ ކައިރި ކުރެވޭތަން ފެންނަމުން ނުދޭ. ކޮބާބާ އަދިވެސް ރަނގަޅު ނުކުރެވިގެން އުޅޭ ސަބަބަކީ މި ޖުވެނައިލް ޓީމަށް؟ އަސްލު ދަންނަވަންޏާ ދަންނަވަން ޖެހެނީ ޖުވެނައިލް ޓީމް ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން އެބަ ދެޔޭ. އެކަމަކު ވެސް ހަމަ އެ ކުޅުންތެރިންނަށް އެ ރިކަވާ ނުވެގެން އެއުޅޭ ތަންކޮޅަކީ މިކޮޅުގެ ބިދޭސީ ކުޅުންތެރިޔާ ވެސް ދިވެހި ކުޅުންތެރިންނެކޭ އެއްވަރަށް ހަމަ ވަރަށް ގޯގަ ވަރަށް މޮޅަށް ކުޅެމުންދާ ތަންކޮޅެއް. ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ކުޅުންތެރިން ކޯޓަށް މިއެރީ. ކޮންމެސް ވަރަކަށް ކުޅުންތެރިންނަށް ފްރެޝް ވެގަތުމަށް ފުރުސަތު ލިބިގެން މިދިޔައީ. ޖައްލަގެ ޓައިމް އައުޓްގެ ބޭނުން ކިހާވަރަކަށް އެމީހުންނަށް ހިފުނުތޯ އަޅުގަނޑުމެންނަށް އެނގިދާނީ ސްކޯއަށް އަންނަ ބަދަލުތަކެއްގެ ސަބަބުން. މިވަގުތު ސްކޯ މިއޮތީ 16-11ގަ. އަދި މިއީ ބަދަލު ނުކުރެވޭނެ ސްކޯއެއް ނޫން. ވަރަށް މަސައްކަތުންނޭ ޖައްލަ ކުރިންވެސް ފާހަގަކޮށްފަ އޮތީ. އެމީހުންނަށް މޮޅުވެވޭނީ އެއީ ބިދޭސީ ކުޅުންތެރިންގެ ތަފާތެއް. މިފަހަރު ބޭރަށް ރަގްވީ ސިންގް ޖެހި. އަދި އަޅުގަނޑު އެންމެ ފުރަތަމަ މެޗް ފެށުނު ތަނުން ފާހަގަކުރެވުން ކަންނޭނގެ މިއަދު މެޗުގަ ކީއްވެގެން ބާއޭ ރަނޭޝް މި ސްޓާޓް ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އޭގެ ޖަވާބު މިހާރު ލިބިއްޖެ ކަންނޭނގެ. ވަރަށް ރަނގަޅަށް ވަރަށް މޮޅަށް ޓީމް ލައްވާ ކުޅުވަމުންދާތަން މި ފެންނަނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަމުންދޭ ކޮންމެސް ވަރެއްގެ ނިޝާންތަކެއް ޑަބަލް ޗޭންޖެއް ކުރަން ސަލީމް މަސައްކަތް ކުރަމުންދާތަން. އެމީހުންނަށް އެންމެ ބޮޑު އެޑްވާންޓޭޖް. ދެންމެ މިފަހަރު ކޮމްބިނޭޝަން ދަށްވެގެން ނޫންތޯ ދެންމެ ބޯޅަ ގެއްލިގެން؟ ދެންމެ ހަމަ އެ ބޯޅަޔަކީ ހަމަ ގައިމުވެސް ހަމަ ވާހަކަ ދައްކައިގެން ކޮންމެ ގޮތެއްވެސް ޖަމާ ސޭވް ކޮށްފިން ބޯޅައެއް އެއީ. ސާމްބެ ވެސް މާ ބޮޑަށް ތައްޔާރުވީ ކަންނޭނގެ އެ ބޯޅައަށް އެޓޭކަށް އިތުރު ކަމެއް ކުރުމަށްވުރެ ބޮޑަށް. ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ކުޅުންތެރިން ކޯޓުގެ ތެރެއަށް އެނބުރި މިއައީ. ދެންމެވެސް ވަރަށް މަސައްކަތުން ކޮމްބިނޭޝަން ބޯޅައެއް ޖުވެނައިލް އަތުން ގެއްލިގެން ދިޔަ. އިކްލީލް ކުރިން ފާހަގަކޮށްފި. އެގޮތަށް އެހާ މަސައްކަތުންނޭ ދެންމެ ބޯޅަ އެމީހުން ސަލާމަތްކުރީ. އެގޮތަށް ލިބޭ ބޯޅަތައް ނިންމާނުލެވޭ ކަމަށް ވަންޏާ ޓީމް އިތުރަށް ޕްރެޝަރެއް ކޮންފިޑެންސަށް އަސަރު ނުކުރާނެބާ؟ ނޫން، ހަމަ ވަރަށް ބޮޑަށް އޭގެ އަސަރު ކުރަމުންނޭ މިހާރު އެދަނީ. އެ މަސައްކަތުން ނަގާ ބޯޅަތަކުގަ މިކޮޅުން އެޓޭކެއް ނެހެދޭތަން މި ފެންނަނީ. ވަރަށް ބޮޑަށް ކުޅުންތެރިންގެ، ޖުވެނައިލް ޓީމްގެ ކުޅުންތެރިންގެ ކޮންފިޑެންސް ބަދަލުވެފައިވާތަން އަޅުގަނޑުމެން އެމީހުންގެ މޫނުމަތިން އެބަ ފެނޭ. ސްކޯ މިހާ ތަފާތު ބޮޑުވެފަ އޮތުމާ އެކީގަ. އެހެންނަމަވެސް އަދިވެސް އަރައި ނުގަނެވޭވަރުގެ ސްކޯއެކޭ އަޅުގަނޑެއް ނުދަންނަވާނެ މީކީ. ހަމަ ބަދަލު ކޮށްލެވިދާނެ މި ސްކޯ އޮތީ. ހަމަ ގުޅިގެން މަސައްކަތް ކުރުން އޮތީ. އެހެން ތިދެންނެވިހެން ބަދަލު ކޮށްލެވިދާނެ ވަރު ސްކޯއެއް ނަމަވެސް މިވަގުތު އައްޑޫ ޓީމްގެ ބެންޗުން ސަލީމް މަސައްކަތް ކުރަމުން މިދަނީ ޑަބަލް ޗޭންޖަކަށް ރަޔަން އަރުވަން އަނެއްކާވެސް ކުރިއަށް. ހަމަ ގައިމުވެސް އެކީ މިވަގުތު ނައިފަރު ޓީމަށް އެކަންތައް ހައްލު ކުރުމަށްޓަކާ އިތުރު މާ ބައިވަރު ކަންތައްތަކެއް ބެންޗުން ކުރެވޭނެ ކަމެއް ނޫން. ހަމަ ގައިމުވެސް ތިބި ކުޅުންތެރިންނާ އެއްކޮށް ކުރާ އެއްވެސް ކަމެއް ކުރަން ޖެހޭނީ. ފާރު ވަރަށް ރަނގަޅު ބްލޮކެއް ނަގާ. ވަރަށް ރަނގަޅު ޑިފެންސެއް ހަމަ އެއާއެއްކޮށް ޖަމާގެ ފަރާތުން ވެސް ފެނިގެން އެދިޔައީ. ވަރަށް ރަނގަޅު ބްލޮކެއް. 18-13ގެ އަދިވެސް 5 ޕޮއިންޓުގެ ލީޑު އެބައޮތް އައްޑޫއަށް. ޖުވެނައިލް ދެންމެ މަސައްކަތް ކުރި ގޮތަށް އެމީހުންނަށް މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު ހަމަ ގޭމް ފަސް ސެޓަށް ދިގުދަންމާލުމުގެ ފުރުސަތު ވަރަށް ބޮޑޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް އެގޮތަށް އެމީހުންނަށް ކިހާވަރަކަށް ހިފެހެއްޓިދާނެތޯ އެއީ ސުވާލެއް. ހަމަ އަނެއްކާވެސް ދައްކަން ޖެހެނީ ބިދޭސީ ކުޅުންތެރިންގެ ވާހަކަ. ހުސް ދިވެހި ކުޅުންތެރިން އެމީހުން ކުޅެމުން މިދަނީ. ދެންވެސް ވަރަށް ރަނގަޅު މިފަހަރު އެމީހުންގެ ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅަށް ފެންނަމުން މިދަނީ ނެގި ޓައިމް އައުޓަށް ފަހުގަ. އާދެ، ހަމަ ދެންމެ އަޒްމީން ތި ފާހަގަކުރެއްވިހެން ހަމަ އަޅުގަނޑުމެންނަށް މިހާރު މިވަގުތު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ ނައިފަރު ޓީމުގެ ބިދޭސީ ކުޅުންތެރިންގެ ކަންތަކެއް. ބިދޭސީ ކުޅުންތެރިޔަކު ނެތި ކުޅެމުން އެދާ ރޭޓް ހަމަ އެއްވެސް ހާލެއްގަ ދަށެއް ނޫނޭ ދަންނަވަން ޖެހޭނީ. ޖެހިޖެހިގެން 3 ޕޮއިންޓް ޖުވެނައިލް ހޯދުމާ ގުޅިގެން ސަލީމް ޓައިމް އައުޓެއް މިނެގީ. އޭނަ ހަމަ މަޖުބޫރުވީ މި ޓައިމް އައުޓް ނަގަން، އެހެންނޫންތޯ؟ ތިދެންނެވިހެން ހަމަ މަޖުބޫރުވެގެން ނެގި ޓައިމް އައުޓެއް. ހަމަ ވަރަށް މުހިއްމު ޓައިމް އައުޓަކަށް ވާނީ މި ޓައިމް އައުޓަކީ އައްޑޫ ޓީމަށް. ޓައިމް އައުޓްތަކަކީ މީ ކުޅުންތެރިން ހަމަޖައްސާލުމަށްޓަކާ ކޯޗުން ބޭނުންކުރާ ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަނެއްކޮޅުން މި ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރީ ޖުވެނައިލުން ޖައްލަ ނެގި ޓައިމް އައުޓް، އެ ޓައިމް އައުޓްގެ ބޭނުން، އެ ޓައިމް އައުޓްގެ އެމީހުން ކުރަންޖެހޭ ކަންތައް ދެނެގަންނަންވީ ދެނެގަތުން އެމީހުން ކިތަންމެހާ ރަނގަޅަށް ހާސިލުކޮށްފިޔޭ ދަންނަވަން. ޖެހިޖެހިގެން 3 ޕޮއިންޓް އެމީހުން ހޯދި ސްކޯގެ ފަރަގު ވަރަށް ބޮޑުތަން އެމީހުން އޮތީ ކުޑަކޮށްލާފަ. މިގޮތަށް އެމީހުންނަށް މި ކޮންސިސްޓެންސީގަ ހިފެހެއްޓިއްޖެ ކަމަށް ވަންޏާމު ބޮޑަށް ރަނގަޅު ކުރެވޭނީ. އެހެންނަމަވެސް އައްޑުއަށް ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން އެމީހުންނަށް ނެޗުރަލް އެޑްވާންޓޭޖެއް އެބައިނޭ އެހެން ދަންނަވަން ޖެހެނީ ދެން ހަމަ. ތިދެންނެވިހެން އަސްލު ކޮންމެ ގޮތެއްވިޔަސް ގިނަ ފަހަރު ޓައިމް އައުޓް ނަގާ ޓީމަކީ ރިސީވްކޮށް ނުވަތަ އެޓޭކް ކުރާނެ ޓީމެއް. އެހެންވީމަ އެވަގުތު ކޯޗުގެ އެންމެ މުހިއްމު ކަމަކަށް އިންނާނީ އެވަގުތު ރާވާނެ އެޓޭކެކޭ. އެކަންނޭނގެ ޓައިމް އައުޓުގަ މި ބޮޑަށް ރާވާ އެއްޗަކީ. ސެންޑީ ވަރަށް ރަނގަޅު ބްލޮކެއް ހަމަ. އެންމެ ބްލޮކެއް އެރީ ވަރަށް ބަލާލާ ވަރަށް ޓައިމިން ބްލޮކެއް އޭނަ ނެގީ. ސަލީމް ޑަބަލް ޗޭންޖަށް މި ތައްޔާރުވީ. ސްކޯގެ ފަރަގު މިހާ ކުޑަވުމާ ގުޅިގެން ހަމަ ސަލީމް ވަރަށް ރަނގަޅު ޗޭންޖެއް ކަމަށް ކުރިންވެސް އެކުލޭޓް ފާހަގަކުރިހެން ގަބޫލު ކުރެވޭ. މީ އަނެއްކާވެސް އިތުރަށް ކޮންބައެއްބާ މީގެ ސަބަބުން ބޮޑަށް ޕްރެޝަރަށް ދާނީ؟ މީ ސަބަބުން ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެންނަށް މި މެޗުގަ މުޅި މެޗަށް ބަލާއިރު ފާހަގަކުރެވިފަ އޮތީ ކޮންމެ ފަހަރަކުވެސް ރަޔަން އަރާ ތަނުން ވަން މޭން ގޭމަކަށް ގޭމް ބަދަލުވެގެން ދާތަން. ނަމަވެސް މިފަހަރު ގޭމަށް ވެގެން ދާނެ ގޮތެއް އަޅުގަނޑުމެން ރަޔަންއަށް އަނެއްކާވެސް ޖެހެނީ ބަލާލަން. ރަޔަންއަށް ފުރަތަމަ ބޯޅަ ކުޅުނީ މާ ކާމިޔާބެއް ނޫން. ޝާމިލް އާދަމް ވަރަށް ބަލާލާފަ ކޯޓް ތެރެއަށް އޭނަ ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެއްތޯ. ވަރަށް މޮޅު ބޯޅައެއް، ޝިޔާންގެ ވަރަށް މޮޅު ބޯޅައެއް. އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން ޝިޔާންއަކީ ހަމަ ވަރަށް ޕޮއިންޓާ ރައްޓެހި ކުޅުންތެރިއެއް. ކޮންމެސް ހާލެއްގަ އޭނަ އަބަދުވެސް މަސައްކަތް ކުރަމުން ދަނީ ހަމަ ޕޮއިންޓެއް ނަގަން. ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަޅުގަނޑު ތިހެން ބުނީމަ ފާހަގަކޮށްލަން ބޭނުން އޭނައަކީ އަޅުގަނޑުމެން މީޑިއާގަ ވާހަކަ ދައްކާއިރުގަވެސް އަދި އެނޫން ކަންތައްތަކުގަވެސް މާބޮޑަށް މާ މަޝްހޫރު ކުޅުންތެރިއެއް ނޫން އޭނައަކީ. އެހެންނަމަވެސް ވަރަށް ގިނަ ކޯޗުން ވެސް ފާހަގަކުރޭ ޝިޔާންއަކީ ޓީމަށް ވަރަށް ފައިދާހުރި ފާހަގަ ނުކުރެވޭ ކުޅުންތެރިއެކޭ. އާދެ، އެވްރެޖް ގޮތެއްގަ ދަންނަވަންޏާ ދަންނަވަން ޖެހެނީ ޝިޔާންއަކީ އޭނަގެ ރިސީވް، ޑިފެންސް، ބްލޮކް އަދި އެޓޭކް، ސަރވިސް މި ހުރިހާ ސްކިލްއެއް ހަމަ އެއްވަރަށް މޮޅު ބޭސިކް ރަނގަޅު ކުޅުންތެރިއެކޭ. އެކަންނޭނގެ މީގެ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ. ސެންޑީ ދެންމެ ހަމަ މެދުމައްޗަށް މުޅިން ފްރީކޮށްލެވުނު ބޯޅައެއް ދެންމެ ކޯޓު ތެރޭ ފެނިޖައްސާލީ. އޭގެ ކުރިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޝިޔާންގެ ވިސްނުން އޭނަގެ ޑިސިޝަން ވަރަށް ރަނގަޅު. ހަމަ ކުޅުންތެރިޔާ ޖަހާނެ ކަމަށް ބަލާފަ އޭނަ އެ ބޯޅައެއް ހުއްޓާލީ އޭނަ ނުޖަހާނެކަން ޔަގީންވީމަ. ހަމިއްޓެ ބާލާފަ އަނެއްކާވެސް ޑަބަލް ޗޭންޖެއް މި ކުރީ. ރަޔަން ބޭލީ އަނެއްކާވެސް ރަގްވީ ސިންގް ކުޅެން މި ނުކުންނަނީ. ސެޓަރުގެ މައްސަލައެއްބާ ދެންމެ ނުކުމެގެން ދިޔައީ؟ ނޫނޭ އަޒްމީން ދެންމެ ތި ދެންނެވިހެން މި ޗޭންޖަށް ފަހު އަނެއްކާ އަންނާނީ ކޮންކަހަލަ ބަދަލެއްބާއޭ. އަޅުގަނޑަށް ފެނިގެން އެދިޔައީ މި ބަދަލަށް ފަހު ބަދަލު ވޯކެއް ނުކުރި ކޮންމެ ގޮތެއް ވެސް މިފަހަރަކުއެއް. ނަމަވެސް ކުރީ ސެޓްތަކުގަ އޭތި ހުރީ ކޮންމެސް ވަރަކަށް ވޯކް ކޮށްފަ. މިފަހަރު ރަނޭ އޭނަގެ ތަޖުރިބާ ބޮޑަށް ބޭނުންކުރަން މަސައްކަތް ކުރީ. ސެންޑިއަށް މާ ރަނގަޅަށް ބޯޅައިގަ ލައްވާލެވޭ ވަރެއް ނުވި. ޝިޔާން މިފަހަރު ޓަޗް އައުޓް ކަމަށް ރެފްރީ ނިންމެވީ. އެހެންނަމަވެސް ބެންޗުން ކޮންމެސް، އައްޑޫގެ ބެންޗުން ކޮންމެސް ވަރަކަށް އެޕީލް ކުރީ އެއީ ރަނގަޅު ބޯޅައެއް ނޫން ކަމަށް. އެހެންނަމަވެސް ރެފްރީ މިހާރު ނިންމަވައިފި ހަމަ ޑިސިޝަން އެއީ ޕޮއިންޓެއްގެ ގޮތުގަ. 19-18އިން ޖުވެނައިލް މިހާރު ލީޑް ކުރަމުންދަނީ. ވަރަށް ފޯރިގަދަވެފަ މިއޮތީ. ކޮނިކާ ވަރަށް ބަލާލާ، ވަރަށް ބާރު ޝޮޓެއް ދެންމެ ނެގި. ޖުވެނައިލް ހަމަ އަލުން ގޭމްގެ ތެރެއަށް އެމީހުންނަށް މިއޮތީ ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު އާދެވިފަ. އެހެންކަމުން ދެން ނަތީޖާ އެނބުރިގެން ދާނެ މީ ހަމަ ދެން ހަމަ ބޯ ބޭނުންކުރާ ބައެކޭ ދަންނަވަން ޖެހެނީ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިއްޖެ ކަންނޭނގެ، ޖުވެނައިލް ޓީމްގެ ކޯޗް ބުނެފައި އޮތީ މިއަދު މެޗުން އެމީހުން މޮޅުވާނެ ވަރަށް މަސައްކަތް ކޮށްގެންނޭ. އާދެ، މިވަގުތު އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ އެ ޓީމް ހަމަ ވަރަށް ވަރަށް މަސައްކަތް ކޮށްގެންނޭ އެމީހުންނަށް އެންމެ ޕޮއިންޓެއް ވެސް މި ލިބެނީ. ވަރަށް ދިގު ރެލީއެއް ޝިޔާން ވަރަށް ބަލާލާ މިފަހަރު ވެސް ކޮނިކާ އެ ބޯޅަ ދިފާއު ކުރީ. އަޝްފާގް ދިން ބޯޅަ އެފަހަރު. ވަރަށް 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 ރަނގަޅަށް ހަމަ ފާހަގަކުރަމުން ދިޔައީ. ދެންމެގަ ވެސް ހަމަ ޝިޔާން ހަމަ މަސައްކަތް ކުރަމުން ދިޔައީ ސީދާ ޕޮއިންޓަށް. އަޝްފާގްގެ ބޯޅަ އެފަހަރު ނާކާމިޔާބުވެގެން އަނެއްކާ ދެވަނަ ފަހަރަށް ޖުވެނައިލްއަށް ލީޑް ލިބިފަ މިއޮތީ. ކުޅިބައްލަވަން ވަދެވަޑައިގެން ތިއްބެވި ޖުވެނައިލްގެ ބައެއް ސަޕޯޓަރުންގެ ފަރާތުން ހަމަ ކެނޑި ނޭޅި ތަރުހީބުގެ އަޑު މިހާރު އިވެމުންދަނީ. ބެރުދުންމާރި ތާޅަފިލީގެ އަޑު އަޅުގަނޑުމެންނަށް މިއަދު މި އިންޑޯ ހޯލުން އިވިގެން ނުދިޔަ ކަމުގަ ވިޔަސް ހަމަގައިމުވެސް ތަރުހީބުގެ އަޑު މިވަނީ ހަމަ މުޅި ތަނަށް މިހާރު ގުގުމާލާފައޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް އައްޑުއަށް ސަޕޯޓް ދޭނެ މާ ގިނަ ބަޔަކު ނެތް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ފެންނަމުން އެބަދޭ އޮރެންޖް ޖާޒީގަ ބައެއް ފަރާތްތަކުން ތިބި ތަން ވެސް. އެހެންނަމަވެސް ހަމަ ތަންކޮޅެއް ނެގިމަޑުކޮށް އެ ފަރާތްތަކުން މި ފެންނަނީ. ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެސް މި ކުރީ. ޖަމާލް އަނެއްކާ ޝާމިލް. ވަރަށް ބަލާލާ ވައްޓާލި، ވަރަށް ބަލާލާ. ވަރަށް މޮޅަށް ޝާމިލް އެ ކުޅުނީ. ހަމަ ގައިމުވެސް ހަމަ ދަންނަވަން ޖެހެނީ ތަޖުރިބާއޭ އެގަޑީގެ ބޭނުން ކުރީ. ހަމަ ތަޖުރިބާގެ ބޭނުން ކޮށްގެންނޭ އެ ޕޮއިންޓެއް ނެގީ. ބަންގި. ޓެކްނިކަލް ޓައިމްއައުޓް ސަލީމް މިނެގީ މިވަގުތު. އަދި މަޣްރިބް ނަމާދުގެ ވަގުތުގެ ބަންގިއަށް ފަހުގަ އަލުން ކުޅުން މި ފަށަނީ. އަޅުގަނޑުމެން މެދުކަނޑާލި އިރުގަ ވަރަށް ކޮންފިޑެންސާ އެކީގަ ޖުވެނައިލް ޓީމު ކުޅެމުން ދިޔައީ. އެ ހިސާބަށް ފަހަތުން އަރާ އެމީހުންނަށް ލީޑް ލިބުނީ އައްޑޫ ޓީމަށް އޯވަރ ކޮންފިޑެންސް ވެގެންބާ؟ އެވަގުތު އައްޑޫ ޓީމް ވެސް ކުޅެމުން އައީ ވަރަށް ރަނގަޅަށް. ނަމަވެސް އެތަނުން ގެނައި ބަދަލު، ޑަބަލް ޗޭންޖްގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ޓީމަށް ނުހިފުން ތަނުން އެޑްވާންޓޭޖް އަނެއްކާވެސް ނައިފަރު ޓީމް ނަގައިގެން މިވަރަށް މިހާރު ނައިފަރު ޓީމްގެ ސްކޯ ތަފާތުކޮށްފަ މިއޮތީ. މިހާރު ދެންމެ އައްޑޫ ޓީމަށް އެގެނައި ބަދަލު ކިހިނެއްތޯ؟ މި އައިމަން ބާލާފަ ސޯދިގު ކުޅެން ނެރުނީ. އަދި މި ހަމަ އަނެއް ކުރީ ސެޓުގަ ވެސް ހަމަ މި ބަދަލު ގެނެސްގެން އޭގެ ފައިދާ އޮތީ ހަމަ ކޮންމެސް ވަރަކަށް ސަލީމް ނަގާފަ އެތަނުން. ރަގްވީރް ސިންގްގެ ބޯޅަ މިފަހަރު ބްލޮކް ކުރީ. އަނެއްކާވެސް ޖުވެނައިލްއަށް ޕޮއިންޓް. 22-19އިން އެމީހުން ލީޑް މި ކުރަނީ. މާބޮޑަށްވެސް ގޭމުގެ ތެރެއަށް މިހާރު ޖުވެނައިލް މިވަނީ ވަދެފަ. ރަނޭ ނެޓުގަ ޖެހުނީ ދެންމެ. އެހެން ސަބަބުން ޕޮއިންޓް ޖުވެނައިލްއަށް ލިބުނީ. ސޯދިގްގެ ވަރަށް ރަނގަޅު ޝޮޓެއް ދެންމެ. އޭނަގެ އާންމުކޮށް އެގޮތަށް ލިބޭ ބޯޅަތައް ވަރަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިން. އެހެންނަމަވެސް ގިނަ ޓީމްތަކުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަބަދުވެސް އޭނައަށް ފުރަތަމަ ހައެއްގަ އަދި ބަދަލު ކުޅުންތެރިންގެ ތެރެއިން ވެސް އޭނައަށް ކުޅެން ފުރުސަތު ނުލިބިފަ ވަނީ. އެކަމަކު ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ވޮލީގެ ހުރިހާ ފަރާތްތަކުން ވެސް ފާހަގަކުރޭނެ މޮޅު ކުޅުންތެރިއެއް. ގައުމީ ޓީމްގެ ވެސް މުހިއްމު ކުޅުންތެރިއެއް. އެކަމަކު ހަމަ ގިނަ އަހަރުތަކަށް ޓީމްތަކުގަ އޭނަ ބޭނުން ކުރަނީ ބެންޗުގަ އިންނަ ކުޅުންތެރިއެއް. ކޮބައިބާ މައްސަލައަކީ؟ އަދި ހަގީގަތުގަ ދަންނަވަންޏާ ސޯދިގަކީ އެޓޭކްގަ ރަނގަޅު ކުޅުންތެރިއެއް. ނަމަވެސް މި ޓީމުގަ މިހާރު ސޯދިގް ވާދަކުރަންޖެހޭ ކުޅުންތެރިޔާ ބަލާއިރު އަޝްފާގާ އެންމެ ރަނގަޅު ގޮތުގަ ވާދަ ނުކުރެވެނީ އަޝްފާގެ ގިނަ ކަންތައްތައް ސޯދިގަށް ވުރެ ރަނގަޅުވީމަ. ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ސޯދިގްގެ ވާހަކަ ދެކެވިއްޖެ. އަޝްފާގަކީ ވަރަށް ބާރަށް ބޯޅައިގަ ޖަހާ ކުޅުންތެރިން. އޭނަގެ ޑިފެންސް ވެސް ރަނގަޅު، ރިސީވް ވެސް ރަނގަޅު. ނަމަވެސް ސޯދިގަށް އެވަރަށް އަދި މަސައްކަތް ނުކުރެވެނީއޭ ދަންނަވަން ޖެހެނީ. އަނެއްކޮޅުން ޖުވެނައިލް ވަރަށް ފޯމުގަ މިއޮތީ. ހަމަ ފަހަތުން އަރާ އެމީހުން ބޮޑު މި ހިސާބުގަ މި ސެޓުގަ އެންމެ ފަހު ވަގުތަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ލީޑެކޭ މިހާރު އެމީހުންނަށް މިއޮތީ. 23-20ން. އެމީހުންނަށް މި ސެޓް ނިންމާލެވެން ޖެހޭނެ އަޅުގަނޑު ދަންނަވާނީ. އެމީހުން މިހާތަނަށް ދެއްކި ކުޅުމާ އެމީހުން މިހާތަނަށް ނެރުނު ހިތްވަރަށް ބަލާއިރުގަ. ތި ދެންނެވިހެން މިވަގުތު 3 ޕޮއިންޓްގެ ލީޑަކީ ވަރަށް ބޮޑު އެއްޗެއް. ނަމަވެސް އަނެއްކާވެސް ހަމަ ރޮޓޭޝަންއަކަށް ފަހު ރޮޓޭޝަނެއް އަޅަމުން އައިސް ރަގްވީރު އަނެއްކާވެސް ކުރިއަށް އެރީއޭ. އެންވެސް ޝާމިލް ވެސް ކުރީގަ މިވަގުތު ހަރަކާތްތެރިވަނީ ހަމަ. ވަރަށް ރަނގަޅު އެޓޭކެއް، ވަރަށް މަތިން ބޯޅައިގަ ދެންމެ ޖަހާފަ އިނީ. ނަމަވެސް ނައިފަރު ޓީމް ވެސް ހަމަ ރަނގަޅަށް ބްލޮކަށް ރީޑްކޮށްފަ ގޮއްސަ އިނީ. ސޯދިގް ވަރަށް މުހިއްމު ސަރވިސްތައް މިގަޑީގަ މިސް ނުކުރުން. ޝާމިލް ވަރަށް ބަލާލާ ވައްޓާލި. ވަރަށް ބަލާލާ ވައްޓާލި. މިހާރު އެންމެ ޕޮއިންޓެއް ޖުވެނައިލް ބޭނުން ވަނީ ސެޓް ނިންމާލުމަށްޓަކާ. 24-21ން އެމީހުން ލީޑް މިކުރަނީ. ވަރަށް ބޮޑު ލީޑެއް މިހާރު މިއޮތީ. އަދި އަޅުގަނޑުމެންނަށް މިއަދު ކޮންމެސް ވަރަކަށް ޝާމިލްގެ ވާހަކަ ދެކެވިއްޖެ، ޝާމިލްގެ އެކްސްޕީރިއެންސްގެ ވާހަކަ ދެކެވިއްޖެ. އޭތި ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިވަގުތު އެންމެ ގޭމްގެ އެންމެ ފަހު ވަގުތު މި ފެންނަނީ އޭނަގެ ފަރާތުން. ޓީމަށް އޭނަ އެންމެ މުހިއްމުވާ ދަނޑިވަޅުވެސް މި އެހެންނުތޯ މީ؟ އާދެ. އަދިވެސް ލީޑު މިއޮތީ، އެޑްވާންޓޭޖް މިއޮތީ ހުރިހާ ގޮތަކުން ވެސް ޖުވެނައިލްއަށް. ކޯޓް ފޮހެލުމަށްޓަކާ މިވަގުތު ކުޅުން ތަންކޮޅެއް ލަސްވެގެން މިއުޅެނީ. ތިބުނުވިހެން ޖުވެނައިލްގެ ހަމަ އެންމެ ރަނގަޅު ތިން ކުޅުންތެރިން މިވަގުތު ތިބީ އެޓޭކަށް ތައްޔާރުވެ ކުރީގަ. އެ ކުޅުންތެރިންގެ ބޭނުން އެންމެ މުހިއްމު ވަގުތު މި. ޝާމިލް ވަރަށް ރަނގަޅަށް ނިންމާލީ ސެޓް. ޓައި ބްރޭކަށް މެޗު ދިގުދެމިގެން ވެސް ދިޔައީ. ވަރަށް ރަނގަޅު ނިންމުންތަކެއް ޖުވެނައިލް ޓީމުން ނިންމާފަ ހުރީ މި ސެޓުގަ. އެމީހުން ފަހަތުން އަރާ ހޯދީ ގޭމުން އެމީހުން ބޭރުވެފައިވާ ވަރަށް ބުރަ މަސައްކަތުން ވަރަށް ބޮޑު ހިތްވަރެއް ލައިގެން، ވަރަށް ވަރުގަދަ އެފަޓެއް ލައިގެން އެމީހުން މި ހިސާބަށް މިއައީ. ހުރިހާ ގޮތަކުން ވެސް އެމީހުންނަށް ކްރެޑިޓް ދޭން މަޖުބޫރު އެބަވޭ އެމީހުން މި ސެޓުގަ މި ދެއްކި ކުޅުމަށް ބަލާފަ އެހެންނުތޯ؟ އަޒްމީން ތި ދެންނެވިހެން ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ އެމީހުން މި ސެޓް މި ގެނައީ. ހަމަ ވަރަށް މޮޅަށް ހަމަ އެއްވެސް ވަގުތެއްގެ އެއްވެސް ތަންކޮޅަކުން ދޫ ނުކޮށް ހަމަ ހެދެމުން ދިޔަ މިސްޓޭކްތައް ހަމަ ފަހުން ރިކަވަރ ކުރަމުން އައިސް މި ސެޓް މި ގެނައީ. ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ކާމިޔާބެކޭ ދަންނަވަން ޖެހޭނެ. ދެ ސެޓުން މިހާރު އެއްވަރުވެފަ އޮތުމާ އެކީގަ އެންމެ ފަހު ސެޓު މީ ކޮންމެ ގޮތެއް ވިޔަސް ނަތީޖާ ނެރެން ކުޅޭ ސެޓެއް މީ. ޓައި ބްރޭކަށް މި ސެޓް ކުޅެވޭނީ. އެހެންކަމުން 25 ޕޮއިންޓަކަށް ވެސް ނޫން ސެޓުގެ ސްކޯ ދިގު ދެމިގެން ދާނީ. އެއީ ޖުމްލަ ގޮތެއްގަ ހަމަޖެހިފަ އޮންނަނީ 15 ޕޮއިންޓުން ސެޓް ނިމޭ ގޮތުން. އެހެންނަމަވެސް ދެ ޓީމުން ވެސް އެއްވަރެއްގަ ސްކޯ ކުރަމުންދާ ކަމަށް ވަންޏާމު ސްކޯގެ ތަފާތު ބޮޑުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް 15 ޕޮއިންޓަށް މި ސެޓް ކުޅޭނީ. މެޗު މި ހިސާބަށް ދިޔައިރުގަ އިކްލީލް ކޮންކަހަލަ ކަންތައްތަކެއްބާ ދެ ޓީމުގެ ފަރާތުން ވީކްނެސްއާ ޕޮޒިޓިވްނެސްއަކީ ކޮބައިބާ؟ އަދި ހަމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހަމަ ދެއްކެމުން ދިޔަ ވާހަކަ އަނެއްކާ ދައްކަން ޖެހޭނީ. އެއީ އެވްރެޖްކޮށް ދެ ޓީމުގެ ވެސް ހަމަ ދިވެހި ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ތަފާތު ވަރަށް މޮޅު ކުޅުންތެރިންތަކެކޭ. ހަމަ އެއްވެސް ކުޅުންތެރިއެއްގެ ފަރާތަކުން މާ ބޮޑު ތަފާތު އުނި ކަންތައްތަކެއް ފާހަގަކުރަމަކުން ނުދޭ، ނޫނީ މާ ތަފާތު މޮޅު ކަންތައްތަކެއް ފާހަގަކުރަމަކުން ނުދެޔޭ. ނަމަވެސް ހަމަ ދެ ޓީމް ވެސް މަސައްކަތް ކުރަމުން އައިސް ހަމަ މި ހިސާބަށް މި އާދެވުނީ ހަގީގަތުގަ ހަމަ ނައިފަރު ޓީމުން ވަރަށް ބޮޑު މަސައްކަތެއް ކޮށްގެނޭ. އެއީ އައްޑޫ ޓީމުގަ ބިދޭސީ ދެ ކުޅުންތެރިން ތިބީމަ، އެހެންވީމަ މެޗުގެ އޮއެވަރު އެކި ސެޓުގަ އެކި ގޮތަށޭ މި ފެންނަމުން ދިޔައީ އަޅުގަނޑުމެންނަށް. މި ހިސާބަށް ދާއިރުގަ މި ސެޓު ވެސް ގާތްގަނޑަކަށް ބުނާ ކަމަށް ވަންޏާމު އެއްގޮތުން އައްޑުއަށް ނިންމާލެވެން ފުރުސަތު އޮއްވާ، ފަހަތުން އަރާ ޖުވެނައިލް ހަމަހަމަ މިކުރީ. އަނެއްކޮޅުން މި ދެ ޓީމް އެންމެ ފަހުން ވާދަކުރި މެޗު. މި މުބާރާތުގަ މިހާތަނަށް މި ދެ ޓީމް އެއްފަހަރު ވާދަކޮށްފަވާއިރުގަ އެ މެޗު ވެސް ޖުވެނައިލް ވަރަށް ފަސޭހަކަމާއެކީ އެ މެޗު ވެސް ގެންދިޔައީ. މޯރަލްގެ މައްސަލަ އައްޑޫ ކުޅުންތެރިންނަށް ކުރިމަތި ނުވާނެބާ؟ މެޗުގެ ކުރިން ސަލީމް އައްޑޫ ޓީމުގެ ކޯޗް އަޅުގަނޑު ކައިރީގަ ބުނެފަ އޮތީ، ކުރީ މެޗު އޮތީ ނިމިފަޔޭ، އެ މެޗުގެ އެއްވެސް ކަމެއް މި މެޗަކު ނޫޅޭނެ. މި މެޗުގަ މި ނުކުންނަނީ މުޅިން އާ މެޗަކަށޭ. އަހަރުމެންގެ ވެސް ތިބީ ހަމަ ރާއްޖޭގެ ތިބި ރަނގަޅު ކުޅުންތެރިންނޭ، ބިދޭސީ ވެސް ރަނގަޅު ކުޅުންތެރިންނޭ، ނައިފަރު ޓީމު ވެސް އޮތީ ހަމަ އެގޮތަށޭ. ހަމަ އެގޮތަށް ހަމަ ނައިފަރު ޓީމުގެ ކޯޗް ޖައްލަ ވެސް ބުނެފަ އޮތީ، ކުރީ މެޗުގަ ކޮންމެ ގޮތެއް ވެސް އެހާ ފަސޭހައިން މޮޅުވެފަ އޮތަސް މިއަދު މެޗުގަ މޮޅުވެވޭނީ ވަރަށް މަސައްކަތްކޮށްގެނޭ. އެތަން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި ފެންނަމުން ދަނީ ވެސް. އަދި ހަމަ މި މެޗު ނިމޭނެ ކޮޅެއް ނޫނީ މި މެޗުގެ ސްކޯ އެނބުރިގެން ދާނެ ގޮތެއް ހަމަ އަޅުގަނޑުމެންނަށް ދަންނަވަން ދައްޗޭ ދަންނަވަން ޖެހޭނީ. އެހެންނަމަވެސް ލިބޭ ކޮންމެ މޮޅަކީ އެއީ އެޑްވާންޓޭޖެއް، ލިބޭ ކޮންމެ މޮޅަކީ އެއީ ވަރަށް ބޮޑު އިތުބާރެއް. އެހެންކަމުން އެ އިތުބާރު ނައިފަރު ޓީމުގަ ދެމި އޮންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. ހަމައެއާއެކީގަ މީގެ ކުރިން އައްޑޫ ބަލިވެފަ އޮތުމާއެކީގަ އެމީހުން ވެސް އިތުރު ހިތްވަރެއް ލާނެކަން އެއީ ޔަގީން ކަމެއް. ކޮންމެއަކަސް ވަރަށް ފޯރި ގަދަ ސެޓެއް ފެނިގެން ދާނެ ކަމަށް ހަމަގައިމުވެސް މިހާރު އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ. މެޗުގެ މިހާތަނަށް ކަންތައް ވެފައި ގޮތާ އަދި މި ދެ ޓީމުގެ ކުރީގެ މެޗުގެ ކަންތައް ވެދިޔަ ގޮތާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ، ސެޓް ފަށާއިރުގަ ހަމަ ދެ ޓީމުގެ ވެސް ހަމަ ސްޓާޓިން ހަ ކުޅުންތެރިން މިހާރު މެޗު ހަމަ އެއްވެސް ބަދަލެއް ނެތް. ޖުވެނައިލްއަށް ކުރިންވެސް އަޅުގަނޑުމެން ފާހަގަކުރޭ މާބޮޑު ބަދަލުތަކެއް ގެނެވެން ނެތީމަ އެމީހުންގެ ހަމަ އަބަދުވެސް ހަމަ ކޯޓު މަތީގަ ތިބޭ ކުޅުންތެރިންތައް މި ފެންނަނީ. ސެންޑީގެ ސަރވިސް. ރަގްވީ ސިންގް މިފަހަރު ޑިފެންސް ނުކުރެވިގެން އެހެންނަމަވެސް ޝާމިލް ދެވަނަ ފަހަރަށް ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރިޔަސް އެހެންނަމަވެސް އޭނާ އަތުން މާބޮޑަށް ތަންކޮޅެއް ފަހުން އޭނާ މަސައްކަތް ކުރެވުނީ ބޯޅަޔަށް. ވަރަށް ބާރު ޝޮޓެއް ރަގްވީ ސިންގް ޖެހީ. ސަރވިސްތައް މަދު ނުކޮށް، އަމިއްލަ މިސް މަދު ނުކޮށް ކުޅޭ ބަޔަކަށް މި ސެޓުގަ ހަމަ އެޑްވާންޓޭޖް އޮންނާނެ، އެއީ ޔަގީން ކަމެއް. މި ވަރަށް މުހިއްމު ސެޓެއް، މި މެޗުގެ އެންމެ ފަހު ސެޓް، ނަތީޖާ ނެރޭނެ ސެޓް. ކޮންމެސް އެއްބަޔަކު މޮޅުވެގެން ނިމޭނެ. ޝާމިލް ވަރަށް ބަލާލާފަ ޖެހީ. ހަމަ ވަރަށް ވަރަށް ޖާގަ ލިބިގެން ހެންނުތޯ އޭނަ ޖެހީ ދެންމެ. އާދެ، ވަރަށް މޮޅަށް ދެންމެވެސް ހަމަ ބަލާ ހަމަ ދިވެހި ކުޅުންތެރިޔާގެ ބްލޮކް ކައިރިން ޝާމިލް ޖަހާފަ އިނީ. ރަނޭ ޓީމް ލައްވާ ކުޅުވަދޭނީ އޭނަ. އޭނަ ކުޅޭ ވަރަކަށް ސެޓަރުގެ ފެންވަރު ހަމަގައިމުވެސް ފެނިގެން ދާނެ. ސެޓަރުން ބައެއް ކޯޗުން ބުނޭ އެއްވަރެއްގެ ދެ ޓީމް ކުޅެމުން ދާއިރުގަ އެ ދެ ޓީމްގެ ތަފާތަކީ ސެޓަރުގެ ފެންވަރޭ. އެހެންކަމުންޏާ އެންމެ ތަޖުރިބާކާރު ދެ ސެޓަރުން މިވަގުތު މިތިބީ. ޝާމިލް މިފަހަރުވެސް ޓީމަށް ސްކޯ ކޮށްދިނީ. މި މުބާރާތުގެ އެންމެ މޮޅު ސެޓަރަށް، މެޗުގެ ނަތީޖާ އަނބުރުވާލާނީ ސެޓަރު. ކޮންމެ މެޗެއްގަވެސް އެންމެ މުހިއްމު ދައުރު އަދާކުރާނީ ސެޓަރު. އަދި ޝޮޓް ޖަހާ ކުޅުންތެރިން ގިނަ ފަހަރަށް ބެލުންތެރިންނަށް ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ސެޓަރުގެ ޒިންމާ ވަރަށް ބޮޑު. މުޅި މުބާރާތުގަ އެންމެ ރަނގަޅު ކުޅުންތެރިންނަށް ފާހަގަކުރެވިފަވަނީ މިހާތަނަށް ކޮންބައެއްބާ؟ ހަގީގަތުގަ ދަންނަވަންޏާ މިހިސާބަށް ޓީމު އައިއިރު އައްޑޫ ޓީމް އަދި ނައިފަރު ޓީމު، މި ދެ ޓީމަކީ ވެސް ހަމަ އެވްރެޖްކޮށް ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް. ދެން އިންޑިވިޖުއަލީ އެ ކުޅުންތެރިންތަކެއްގެ ހަމަ ވަކިވަކި ކަންތައްތައް ބަލާގެން ނޫނިއްޔަކާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާބޮޑު ތަފާތުތަކެއް ފެންނަން ހުރިހެނެއް. އެ ހަމަ ވަރަށް މޮޅު، ހަމަ ވަރަށް ތަފާތު ކުޅުމެއް ކުޅެމުން މިދަނީ ދެ ޓީމުން ވެސް. މިފަހަރު ކޮނިކާ ވަރަށް މަސައްކަތުން ބޯޅަ ހޯދާފަ ހަވާލުކޮށްލީ. ޝާމިލް ބްލޮކް ޖައްސާ ބޭރުކޮށްލީ. ވަރަށް މޮޅު އޭނަ. ދެންމެގަ ހަމަ، ދެންމެގަ ވެސް އަސްލު އެ ޑިސިޝަން އެ ނެގީ ސެޓަރޭ ދަންނަވަން ޖެހެނީ. ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ރީއްޗަށް ޝޯޓް ޕާހަކަށް ވެއްދޭ ކަހަލަ ބޯޅައެއް ނަމަވެސް ހަމަ އެންމެ އިދިކޮޅު ޓީމަށް ބްލޮކް ކުރަން އުނދަގޫ ވާނެ ޕޮޒިޝަނަށް ބޯޅަ ހިއްލާގެން ހަމަ ނިންމީ. 3-1ން ޖުވެނައިލް ލީޑް ކުރަމުން މިދަނީ. އެމީހުންގެ ޑިފެންސް ހުރިހާ ކަމެއް ވެސް އެމީހުން ވަރަށް ބަރާބަރު. ބްލޮކް ވެސް ރަނގަޅު، ރިސީވް ވެސް ރަނގަޅު. އެހެންނަމަވެސް ދެންމެ ޝާމިލްއަށް މާ ރަނގަޅަށް އޭނަ ކާމިޔާބު ކުރަން. މާބޮޑަށް ޝާމިލްއަށް ދެންމެ ޑިޕެންޑް ވީކަމަށް ގަބޫލު ކުރެވިދާނެބާ؟ ނޫނޭ، އެއްގޮތަކަށް އެހެން ދެންމެ ދެންނެވޭކަށެއް ނެތް. ހަގީގަތުގަ ހަމަ ރެލީ ކުރިއަށް ދާވަރަކުން ހަމަ ނައިފަރު ޓީމަށް ނުވަތަ ޖަމާއަށް ހަމަ މަޖުބޫރުވާނެ ގަޑީގަ ހަމަ އެ ޑިސިޝަންތައް ނަގަން. ހަމަ ވަރަށް ރަނގަޅަށޭ ހަމަ ކުޅެމުން ދަނީ ދެންނެވޭނީ ނައިފަރު ޓީމް ވެސް. ކޮނިކާ މިފަހަރުވެސް ބޯޅަ އޭނަ މާ ރަނގަޅަށް ފޮނުވާލި ވަގުތު އެހާ ބާރެއް ނެތް، ސްޕީޑެއް ނެތް ބޯޅައެއް ކޮނިކާ ފޮނުވާލީ. ވަރަށް ރަނގަޅު، ވަރަށް ގުޅިގެން ދެ ޓީމް ވެސް ކުޅެމުން މިދަނީ. އެހެންނަމަވެސް ޝޮޓް ނެގުމުގަ ނިންމާލުމުގެ ބައި މާބޮޑަށް ވެސް ޖުވެނައިލް ރަނގަޅުކޮށް މި ފެންނަނީ. އާދެ، މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ޖުވެނައިލް ޓީމް އަނެއްކާވެސް ވަރަށް މޮޅަށް ކުޅެމުން ދާތަން. އެއީ އެންމެ ފުރަތަމަ މެޗުގަ މި ދެ ޓީމް ބައްދަލުކުރި މެޗުގަ ކުޅުނު ކަހަލަ ކުޅުމެއް މިވަގުތު ހަމަ ހުރިހާ ބޯޅަތަކެއް ހެން ހަމަ ތަފާތު އެކި ދިމަދިމާލުން އެޓޭކްކޮށް އިދިކޮޅު ޓީމުގެ ބްލޮކްތައް ރޫޅާލާފަ ހަމަ ހުރިހާ ޕޮއިންޓްތަކެއް، ހުރިހާ ޕޮއިންޓެއްގެ ހަމަ ޕޮއިންޓް ނަގަމުން ދާތަން. ދެންމެ ޝާމިލް އަތުން އަޅުގަނޑުމެންނަށް ޝާމިލްގެ ނިންމުންތައް ރަނގަޅުވި ކަމުގަ ވިޔަސް އޭނަގެ ސަރވިސްތައް މި މެޗުގަ މިސްވަމުން ދާތަން ވަރަށް ގިނައިން ފެނޭ. ކޮބާ މައްސަލައަކީ؟ އޭނަގެ ވަރަށް ރަނގަޅަށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ތިދެންނެވިހެން އެކަންތައް އެބަ ފާހަގަކުރެވެމުން ދޭ. އެކަމަކު ހަމަ އެއީ ހަމަ ގައިމުވެސް ކޮންމެ ގޮތެއްވެސް ޓީމަށް ލިބޭ މިސްއެއް. ނަމަވެސް ހަމަ އެއާ އެއްކޮށް ނުވަތަ އެއަށްވުރެ ބޮޑަށް އޭނަގެ ފައިދާ ޓީމަށް އެބަ ނަގަމުން ދެޔޭ ދަންނަވަން ޖެހޭނީ އެޓޭކްގަޔާ ޑިފެންސްގަ އަދި ރިސީވް ކަހަލަ ކަންތައްތަކުގަ. މިފަހަރު ވަރަށް ރަނގަޅު ބްލޮކެއް ސާޖިދް އަދި ހިޖާޒް ދެ ކުޅުންތެރިންގެ ފަރާތުން. ބައެއް ކުޅުންތެރިންގެ މޫނުމަތިން، އައްޑޫ ކުޅުންތެރިންގެ ބައެއް މޫނުމަތިން ހާސްވުން މިހާރު ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. ހާއްސަކޮށް މި ސެޓުގަ ތަފާތު ބޮޑުވަމުންދާ ކަމަށް ވަންޏާ އެކަންތައް ފާހަގަކުރެވޭނެ. ޖެހިޖެހިގެން ދެ ސާވިސް މިސްވެގެން މިދިޔައީ. ހަމަގައިމުވެސް މީ ރަނގަޅު ކުރަންޖެހޭ ކަމެއް ކަމަށް މިހާރު މަޖުބޫރުވެފަ މިއޮތީ. އެހެން. ތި ދެންނެވިހެން ސާވިސަކީ މިގަޑީގަ ހަމަ ގެއްލުވާލެވޭނެ އެއްޗެއް ނޫން. ސާވިސެއް ގެއްލިގެން ހިނގާދާނެ ނަމަ ޖެހިގެން އަންނަ ކުޅުންތެރިޔާ އެކަމަށް ސަމާލުވެ، އެ ކުޅުންތެރިޔާގެ ސާވިސް ހަމަ އިތުބާރު ހުރި ގޮތެއްގަ އަނެއް އިދިކޮޅު ކޯޓުގެ ތެރެއަށް ލުން. އެއީ ހަމަ މިގަޑީގެ އެންމެ މުހިއްމު ކަންތައް. ސެންޑީ ވަރަށް ރަނގަޅު ކިލް އެޓޭކެއް މިކުރީ. ސާވިސެއް މިސްވުމަކީ އެއީ ހަމަ އިދިކޮޅު ޓީމަށް ހަމަ ހަދިޔާކޮށްލާ ޕޮއިންޓެކޭ ދަންނަވަން ޖެހެނީ ހަމަ އެއްގޮތުން. އާދެ، ދެންނެވިހެން ހަމަ ހިލޭ ލިބޭ ޕޮއިންޓެއް އެއްވެސް ކަމަކާ ނުލާ. ހަމަ އެއާއެކު އަދި އަމިއްލަ ޓީމުގެ ކުޅުންތެރިންގެ މޯރަލް ވެސް ދަށްވާ ކަހަލަ ކަމެއް. އައިމަން ބާލާފަ މިފަހަރު ސޯދިގް ވަނީ ބްލޮކް ރަނގަޅު ކުރަންބާ މީގެ ބޭނުމަކީ؟ މިތަނުން ހަމަ މި ފާހަގަ ކުރެވެނީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ އައިމަން އެތަނަށް އަރުވަނީ ބްލޮކް ރަނގަޅު ކުރާށޭ. ނަމަވެސް ކުރީ ސެޓްތަކުގަސް މިތަނުން ހަދާފަ ބައެއް ފަހަރު މަސައްކަތް ކޮށްފަ އެބަހުރި ސޯދިގު ބޭރަށް ނުވަތަ ޔުނިވާސަލް ފަޅިއަށް ލާފަ އެތަނުން އަނެއް ކުޅުންތެރިޔާ މެދަށް ވައްދާތަން ވެސް. ސޯދު ދެންމެ ޖެހި ބޯޅަ އެދިޔައީ ބޭރަށް. ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މިހާރު ލިބިފަ މިއޮތީ. 3 ޕޮއިންޓުގެ ލީޑް މިވަރުގެ ސެޓަކަށް ބަލާއިރުގަ މީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މި ހަމަ. ރަޔަން މިފަހަރު ވަރަށް ކާމިޔާބު އޭނަގެ ބޯޅަ. ވަރަށް ބަލާލާފަ އޭނަ ޖެހީ ދެންމެ ހުސް ތަނަށް ބޯޅަ ވައްޓާލަން މަސައްކަތް ކުރީ ވެސް. ކޮނިކާ އަތުން ވެސް ބައެއް ސާވިސްތައް މިސްވެފަ ވަނީ. އެހެންނަމަވެސް ދެންމެ ވަރަށް ވިސްނައިގެން އޭނަ ކުރީ. ސެންޑީ ވަރަށް ބަލާލާފަ މެދުން ކިލް އެޓޭކް ކުރަމުން ދާތަން މި ފެންނަނީ. އެކަން ހުއްޓުމަށް ކޮންކަހަލަ މަސައްކަތްތަކެއްބާ ކުރަން މި ޖެހެނީ؟ ހަގީގަތުގަ މިގަޑީގަ ޝާމްބެ ބޭރުގަ ހުރުމާވެސް އެއްކޮށް ޖަމާ މިގަޑީގަ ހަމަ ނަގަމުންދާ ޑިސިޝަންތައް ހަމަ ރަނގަޅީއޭ ދަންނަވަން ޖެހެނީ. އެއީ ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ މިދިޔަ ސެޓުވެސް، މިދިޔަ ސެޓުގެ ފަހުކޮޅުވެސް ހަމަ އެއްގޮތަކަށް ހަމަ މެދުން ގާތްގަނޑަކަށް އެޓޭކް ނުކޮށް. އެހެންކަމަށް ވުމާއެކު އައްޑޫ ޓީމުން އެހާ ބޮޑަކަށް އާދެ، އަނެއްކާވެސް ކޮޅު ބަދަލުކޮށްލާފަ މިހާރު އަލުން ކުޅެން މި ފަށަނީ. ލީޑުގަ މިއޮތީ 3 ޕޮއިންޓުގެ ލީޑަކާއެކީގަ ޖުވެނައިލް ކުރީގަ މިއޮތީ. 15 ޕޮއިންޓުގެ ސެޓެއް މި ސެޓަކީ. 8 ފަހަކަށް މިވަގުތު ޖުވެނައިލް ލީޑް ކުރަނީ. އެމީހުން މާ ރަނގަޅަށް ވެސް ކުޅެމުން މިދަނީ. ވަރަށް ކޮމްބިނޭޝަން ގޭމެއް އެމީހުން މި ކުޅެނީ ވެސް. ވަރަށް ޑިފެންސް ވެސް ރަނގަޅު، އެމީހުންގެ ރިސީވް ވެސް ރަނގަޅު، ސެޓިން ވެސް ރަނގަޅު. ޝާމިލް ވަރަށް ބަލާލާފަ މިފަހަރު ވެސް ފޮނުވާލީ. އެ ބޯޅަ ނެގޭތޯ ކޮންމެސް ވަރަކަށް ރަނޭ މަސައްކަތް ކުރިޔަސްމެ، އައްޑޫ ޓީމްގެ ބެންޗުން އެޕީލް ވެސް އެބަ ކުރޭ ކޮންމެސް ވަރަކަށް. ދެންމެ އަނެއް ސެންޑީގެ ފަރާތުން އެ ބޯޅައަށް މޫވް ކުރި މޫވް ކުރުން ހަމަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ހަމަ ގޯސް މޫވެކޭ. އެއީ ހަގީގަތުގަ ހަމަ ލިބިފައިން ޕޮއިންޓެކޭ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އެ ޕޮއިންޓް ހަމަ ގެއްލިގެން އެދިޔައީ އެ މޫވް ކޮށްގެނޭ. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މީ ދެ ޓީމަށްވެސް. ލީޑް ހޯދުމަށްޓަކާ ދެ ޓީމަށްވެސް މި ވަގުތުކޮޅު ވަރަށް މުހިއްމު. އެހެންނަމަވެސް ހަމަ އައްޑޫ ޓީމަށްވުރެ މާ ބޮޑަށްވެސް ޖުވެނައިލްގެ އެޓޭކްތައް ރަނގަޅުކަމަށް ފެންނަނީ. ހާއްސަކޮށް ޝާމިލްގެ ކުޅުން، ޝާމިލްއާ ޖަމާލްގެ ގުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ސަލީމް ޓައިމްއައުޓް މިނެގީވެސް. ދެންމެ ތިދެންނެވި ޓައިމްއައުޓަށް ފަހުގަ އަނެއްކާވެސް ކުޅުން ފަށަން ދެ ޓީމު ވެސް ތައްޔާރުވެފަ މިވަނީ. ސަރވިސް ކުރަނީ ޖުވެނައިލުން. ސެންޑީއަކީ ވެސް މި މެޗުގަ ވަރަށް ގިނަ ސަރވިސްތަކެއް މިސްކޮށްލާފަވާ ކުޅުންތެރިއެއް. އޭނަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ތަންކޮޅެއް. ދެންމެ ރަނގަޅު އޭނަގެ ސަރވިސް. ރައިޓް ވައްޓާލެވޭތޯ ބެލީ. ބޮޑަށް އޭނަ ހަވާލުކޮށްލި ބޯޅައެކޭ އަޅުގަނޑު ދަންނަވާނީ އެ ޖެހުމުގެ ބަދަލުގަ. އަނެއްކޮޅުން ޖުވެނައިލް ވެސް ހަމަ ބޯޅަ ހަވާލުކޮށްލި ގާތަކަށް ފެނިގެން ދިޔައީ އެމީހުންގެ ހަރަކާތްތައް. 9-7 މިހާރު ސްކޯއަކީ. ޝާމިލް މިފަހަރު ބޯޅަ ހަވާލުކޮށްލީ ވައްޓާލަން ވެގެން. ތަފާތު ވަރަށް ކުޑަވެފަ މިއޮތީ. ކޮބައިބާ ދެންމެ ފާހަގަކޮށްލެވުނު ކަންތައްތަކަކީ؟ ދެންމެ އަސްލު ޝާމިލް އިދިކޮޅަށް އެދިން ބޯޅަޔަކީ ހަމަ ހިލޭ އެޓޭކް ކުރަން ދިން ބޯޅައެއް ނަމަވެސް އެވަގުތު އެކަންތައް އެ ކުރީ އެތަން ހުސްކޮށް އިންނާނެ ކަމަށް ހީކޮށް ބަލާ ނުލާ. ކާއްޓޭ ބާލާފަ މި އަނެއްކާވެސް ސްރީލަންކާ ކުޅުންތެރިޔާ ކުޅެން މި ނެރުނީ. ހަމަ އަޅުގަނޑުމެންނަށް ކުރިން ވެސް ފެނިގެން ދިޔަ ހަމަ މި ބަދަލު ޖައްލަ ގެނައިތަން. ފުދޭވަރަކަށް ރަނގަޅު ބަދަލަކަށް އެ ބަދަލު ވެގެން ދިޔައީ ވެސް އެފަހަރު. ޝާމިލް ވަރަށް ބަލާލާ މިފަހަރު ކޯޓް ތެރޭ ފެނު ޖައްސާލި. އޭނާގެ ކުޅުން ހަމަ މި މެޗުގަ ހަމަ އާދަޔާ ހިލާފަށް ދަންނަވަން ޖެހެނީ. ހަމަ އައުޓްސްޓޭންޑިން ކުޅުމެއް ޝާމިލް ކުޅަމުން ދިޔައީ. ހަމަ ދެންނެވުމަކީ އެއީ ހަމަ އެހެން ކުޅުންތެރިންނަށް ކުޅެވޭ ބޭއިންސާފެއް ނޫން ހަމަ ގައިމުވެސް. ތި ދެންނެވިހެން ޝާމިލް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް ހަމަ ނިންމަން ލިބޭ ބޯޅަތައް ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ވިސްނާގެން ވަރަށް މޮޅަށް ކުޅެމުން ދާތަން ފެންނަނީ. އެއްވެސް ވަރަކަށް އައްޑޫ ޓީމުން އެމީހުންގެ އެމެރިކާ ކުޅުންތެރިޔާ، އޭނަގެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ އޭނަ ބޭނުން ކުރަމުން ދާތަނެއް ނުފެނޭ. ކޮބައިބާ އޭގެ ބޭނުމަކީ؟ ފުރަތަމަ ސެޓުގަ އެ ކުޅުންތެރިޔާގެ ބޭނުން ކުރުމަށްފަހު އަދި ފަހުން ސެޓެއްގަ ޑަބަލް ޗޭންޖެއް ކޮށްގެން އެ ކުޅުންތެރިޔާ އަރުވާފައި ނަމަވެސް އެތަނުން އެންމެ ރަނގަޅު ބޭނުން ނުކުރެވުނީމަ މިވަގުތު އަޅުގަނޑަށް ހީވަނީ ސަލީމް ވެސް ނިންމީ އެ ކުޅުންތެރިޔާ ނުލާ އެންމެ ރަނގަޅު ގޭމް ޖެއްސޭނެ ކަމަށް. ކާއްޓޭ އަޅުގަނޑުމެންނަށް ކުރީ ސެޓުގައި ވެސް ފެނިގެންދިޔަ ކާއްޓޭ ބޭރުގަ ހުރެފަ ދެން އޭނަ ކޯޓު ތެރެއިން އެރުމަށްފަހު ހަމަ ޖެހިޖެހިގެން ތިން ހަތަރު ޕޮއިންޓް ހޯދިތަން ދެންމެސް ހަމަ ފެނިގެން މިދިޔަ ހަމަ އޭގެ މިސާލެއް. އޭގެ ފެށުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ ވަރަށް ރަނގަޅަށް ބްލޮކަށް ޖައްސާފަ އޭނަ ބޭރުކޮށްލީ. އަދި ކޮންމެ ފަހަރަކުވެސް އެތަނުން ސާޖިދް މި ފައިބަނީ ހަމަ ކުޑަކުޑަ ރެސްޓެއް ނަގާލާފަ އަލުން އަރާ ހަމަ ވަރަށް ރަނގަޅު އެޓޭކެއް، ވަރަށް ރަނގަޅަށް ހަމަ ޓީމާ ގުޅިގެން އެޓޭކްތަކެއް ކުރަމުން ދާތަން ފެންނަނީ. ކޮނިކާގެ ޝޮޓް މިފަހަރު ބޭރަށް ދިޔައީ. 12-9ކުން ޖުވެނައިލްއަށް ކުރި ލިބިފަ މިއޮތީ. މީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އަނެއްކާ ސަލީމް ޓައިމް އައުޓް މިނެގީ. ވަރަށް މުހިއްމު ވަގުތެއްގަ ސަލީމް ޓައިމް އައުޓް މިނެގީ. ކޮންމެހެން ވެސް އޭނައަށް މަޖުބޫރު ވާނެ މިވަގުތުކޮޅުގެ ތެރޭގަ ޓައިމް އައުޓް ނަގާ ޓީމު ހަމަޔަކަށް އަޅުވާލަން. ހަމަ ގޭމުން ގާތްގަނޑަކަށް ބޭރުވެފައޭ ދެންނެވިދާނެ އެއްގޮތުން އައްޑޫ ޓީމް މިއޮތީ. އެއީ މިވަރުގެ ސެޓެއްގަ މިހާވަރަށް ސްކޯ ތަފާތު ވެއްޖެ ކަމަށް ވަންޏާމު އެ ޓީމަށް ދެން ވަރަށް އުނދަގޫ ވާނެ. ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން، ވަރަށް ހިތްވަރުކޮށްގެން ދެން އެމީހުންނަށް ކާމިޔާބު ވުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންތޯ އިކްލީލް؟ ތިދެންނެވިހެން މިވަގުތު މިއިންދަ ސްކޯގެ ތަފާތަކީ ހަމަ ގައިމުވެސް ހަމަ ވަރަށް ބޮޑު ލީޑެއް ކަމަށް ބެލެވޭނީ. އެއީ ޓައިބްރޭކް ސެޓެއްގަ މިހިސާބަށް މެޗުގެ އައިސް އޮތީމަ. އައްޑޫ ޓީމަށް ވަރަށް ހިތްވަރު ކުރަން ޖެހޭއިރުގަ އަނެއްކޮޅުން ޝާމިލް އާދަމް އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިޔާ ސާވިސް މިކުރަނީ. ޝާމިލް މިވަގުތު ފަހަތުގަ ހަރަކާތްތެރިވާން ޖެހިފަ މިއޮތީ. މީ ފަހަރެއްގަ ވެދާނެބާ ޑިސްއެޑްވާންޓޭޖަކަށް އެމީހުންނަށް؟ މީ ކޮންމެ ގޮތެއްވެސް މީތި އެޑްވާންޓޭޖެއް ޑިސްއެޑްވާންޓޭޖެއް މީގަ ބުނަން ކެރޭނީ ހަމަ ގައިމުވެސް ސްކޯއަށް އަންނަ ބަދަލަކާއެއްކޮށް. ނަމަވެސް ކުރީގެ މިވަގުތު ތިބި ކުޅުންތެރިންނަކީ ހަމަ އެއްވެސް ހާލެއްގަ ދެރަ ކުޅުންތެރިންނެއް ނޫން. ނައިފަރު ޓީމުގެ ކުރީގެ މިވަގުތު ތިބި ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ރަނގަޅަށް މި މެޗުގަ ޕަރފޯމް ކުރަމުން ދާ ކުޅުންތެރިން. އަޝްފާގް ދެންމެ ވަރަށް ރަނގަޅު ބޯޅަޔަކުން އޭނަ ސްކޯ ކުރީ. ހަމަ ގޭމުގެ ނަތީޖާ ކޮންމެ ގޮތަކަށް ވެސް އެނބުރިގެން ހިނގައިދާނެ ފަދަ ކުޅުމެއް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. މިވަގުތުކޮޅަކީ ވެސް މި ކޯޓް ފޮހެލުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއް ހޭދަކުރަން ޖެހޭ ވަގުތަކަށް ވާތީވެ ސަރވިސް ލަސްވަނީ. ޝިޔާން ވަރަށް ބަލާލާ މިފަހަރު ވެސް އޭނަ ފޮނުވާލީ. ހަމަ ވަރަށް ބަރާބަރު އޭނަގެ ޕޮއިންޓް، އޭނަގެ ވިސްނުން، އޭނަގެ ނިންމުން، ހުރިހާ ކަންތަކެއް ވެސް ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ހަމަ އަޅުގަނޑުމެން ކުރިން ވެސް ހަމަ ޝިޔާންގެ ފަރާތުން ހަމަ ޝިޔާންގެ ދެއްކުނީ ހަމަ އެވާހަކަ، ހަމަ އޭނައަކީ ޕޮއިންޓަށް ކުޅޭ ކުޅުންތެރިއެކޭ. އިކްލީލް، މިހާރު އަޅުގަނޑުމެން ފެންނަމުންދިޔައީ ޑަބަލް ޗޭންޖެއް ކުރިތަން، ހަމިއްޓޭއާ އަދި ރަޔަން ކުޅެން އެރުވިތަން ރަނޭއާ ރަގްވި ސިންގްގެ ބަދަލުގަ. ކޮބައިބާ މި ބަދަލުގެ ބޭނުމަކީ؟ ރަނގަޅު ބަދަލެއްބާ މީ؟ އެހެން ކޮންމެ ގޮތެއްވެސް މި ބަދަލު މިތަނުން ނުކޮށް މި ސްކޯގަ އިނދެގެނެއް ހަމަ ގައިމުވެސް ސަލީމަކަށް ފަސޭހަ ކަމެއް ނޫން އެއީ އިންނާކަށް. ރަޔަން މިފަހަރު ސްކޯ ކޮށްދެނީ. މަތިން އޭނައަށް ކުޅެފި ކަމަށް ވަންޏާ ވަރަށް ގިނައިން އޭނަ ޖަހާތަން ފެނޭ. އެހެންނަމަވެސް އެންމެ އެދެވޭ ގޮތުގަ އޭނަގެ ބޭނުން މުޅި މެޗުގަ ހިފިފަ ވޭބާއޭ އެއީ ހަމަ ވަރަށް ބޮޑު ސުވާލެއް، އޭނަ ކޯޓު ތެރޭގަ ހޭދަކުރި ވަގުތުތަކުގަ. އަދި އަޅުގަނޑުމެން ފަށަމުން ވެސް ދެންނެވި ވާހަކައިން ޔޫރަޕް ކުޅުންތެރިންނާ އަދި އޭޝިއާ ކުޅުންތެރިންނާ މިހިރަ ތަފާތު. އަދި އެ ތަފާތު ކަންނޭނގެ ފެންނަނީ. އެ ކުޅުންތެރިންނަކީ ވަކި ހާއްސަ ޕޮޒިޝަންތަކަށް ސްޕެޝަލައިޒް ކުޅުންތެރިންނަށް ވީމަ. މިފަހަރު 13-12 މިހާރު ސްކޯއަކީ. ހަމަ އެންމެ ޕޮއިންޓަކަށް މިހާރު ފަރަގު ކުޑަވެފަ މިއޮތީ. އެހެންކަމުން ދެ ޓީމަށް ވެސް ހަމަ ހަމަހަމަ ފުރުސަތެއް މިއޮތީ މެޗު ނިންމުމަށްޓަކާ. ސާޖިދު ވަރަށް އިތުބާރާއެކީގަ ޖެހި ބޯޅައެއް އައީ. އެހެންނަމަވެސް ބްލޮކަށް ނުޖެހި ބޭރަށް ދިޔައީ. އާދެ، ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ދެންމެ ރެފްރީ މިނެގީ. ކޮންމެ ގޮތެއްވެސް ހަމަ ނައިފަރު ޓީމު ކުޅުންތެރިން ވެސް ހަމަ އޭއްޗަށް ވިސްނާގެން އެތިބީ އެތަނުން އެ ބޯޅައަށް އެމީހުން އެޓެމްޕްޓް ކުރާނެ ކަމަށް. މެޗު ނިންމަން ހަމަ އެންމެ ޕޮއިންޓެއް މިހާރު ޖުވެނައިލް ބޭނުންވަނީ. އެމީހުންގެ ސަޕޯޓަރުން މިހާރު އުފާ ފާޅުކުރަމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަދި މެޗެއް ނުނިމެޔޭ. މެޗު ނިމުނީމައޭ ސަޕޯޓް ސަޕޯޓަރުން އުފާ ފާޅުކުރަންވީ. އެހެންނަމަވެސް ކޮންމެ ގޮތެއް ވެސް އެއީ ގުދުރަތީ ކަމެއް. ސަޕޯޓަރުންނަށް ވެސް އެ ފޯރި އަންނާނެ. އެންމެ ޕޮއިންޓެއް މިއޮތީ. މިފަހަރު އެމެރިކާ ކުޅުންތެރިޔާ ވަރަށް ބަލާލާފަ އޭނަ ފޮނުވާލީ. އޭނައަށް ދިގު ބޯޅައެއް ކުޅެފި ކަމަށް ވަންޏާ ވަރަށް ގިނަ ފަހަރަށް އޭނަ ކާމިޔާބު ކުރާނެ. އެހެންނަމަވެސް އަދިވެސް އެޑްވާންޓޭޖް އޮތީ ހަމަ ޖުވެނައިލްއަށް. އެމީހުންނަށް މި ބޯޅަ ކާމިޔާބު ކުރެވިއްޖެ ކަމަށް ވަންޏާމު މެޗު ނިމޭނެ. ޝިޔާން ވަރަށް ކާމިޔާބު ކުޅުންތެރިއެއް. މިފަހަރު ކޮނިކާއަށް މާ ރަނގަޅަށް އެ ބޯޅަ ރިސީވް ކުރެވޭގޮތުން. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ހަވާލުކޮށްލުމުގެ ޝިޔާން ވަރަށް ބަލާލާ މިފަހަރު ކޯޓް ތެރޭގަ ފެނިޖެހުނީ. ދެ ޓީމު 14 14އިން އެއްވަރުވީ. ކޮބައިބާ މިވަގުތު ފާހަގަކޮށްލެވޭ ކަންތަކީ ހަމަ ފަހަތުން އަރާ އައްޑޫ އެއްވަރު ކުރީ. އާދެ، ދެންމެ ހަމަ ދަންނަވަން ޖެހެނީ ހަމަ ދެ ޓީމު ވެސް ހަމަ މަސައްކަތް ކުރަމުން އެއީ ޕޮއިންޓަށޭ. ހަމަ އެތަން ކަންނޭނގެ ފެންނަމުން ދިޔަ. ހަމަ މިކޮޅުން ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ ސީދާ ނިންމަން. ނާފަރު ޓީމުން މަސައްކަތް ކުރަމުން އެދިޔަ ހަމަ ސީދާ ޕޮއިންޓަކަށް. އައްޑޫ ޓީމުން ހަމަ އެއާ އެއްކޮށް ހަމަ އެ ބޯޅަތައް ބްލޮކްކޮށް، ބްލޮކްތަކަށް ވަރަށް ރަނގަޅަށް ހަމަ ކުޅުންތެރިން ގޮސްގެން މި ޕޮއިންޓް މި ނިމިގެން ދިޔައީ. ޓައިމް އައުޓް ޖަލީލް މިނެގީ. މުހިއްމު ޓައިމް އައުޓެއް ހަމަ ހީވަނީ ވަރަށް މުހިއްމު ވަގުތެއްގަ މިނެގީ. ދެ ޓީމު 14 14އިން އެއްވަރުވެފަ މިއޮތީ. މީ ވަރަށް ފޯރިގަދަ ވަގުތުކޮޅެއް. އެންމެ ފަހު ވަގުތުކޮޅު ސަޕޯޓަރުންގެ ހިތްތައް ވެސް ހަމަ އެންމެ ތެޅިގަންނާނީ މިވަގުތުކޮޅު. ކުޅުންތެރިންގެ ވެސް އެންމެ މޭ ގުޑާނީ މިވަގުތު އަޅުގަނޑު ދަންނަވާނީ. ހަމަގައިމުވެސް ވަރަށް މުހިއްމު ވަގުތެއް. މިފަހަރު ބޭރަށް ދިޔައީ އައްޑޫ ޓީމްގެ ސަރވިސް. ވަރަށް މުހިއްމު ސަރވިސް. މުހިއްމު ގަޑިއެއްގަ ހަމަ ކުރިންވެސް އަޅުގަނޑުމެންނަށް ދެންނެވިގެން ދިޔަ މުހިއްމު ގަޑިއެއްގަ ސަރވިސް ވެސް ގެއްލެމުން ދަނީ ހަމަ ޓީމުގަ ތިބޭ އެންމެ މުހިއްމު އެންމެ މޮޅެތި ކުޅުންތެރިންގެ ފަރާތުންނޭ. ހަމަ އެތަންކޮޅެއް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ ކޮނިކާގެ ފަރާތުން ހަމަ ޓައިމް އައުޓަކަށް ފަހު ހަމަ ސަރވިސް ގެއްލިގެން ދިޔަތަން. ކޮނިކާއަކީ ޓީމްގެ ކެޕްޓަން. އެހެންކަމުން އޭނަ ހުރިހާ ގޮތަކަށް ވެސް ވިސްނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަޝްފާގް މިފަހަރު ވަރަށް ބަލާލާފަ ކޯޓު ތެރޭގަ ފެން ޖައްސާލި. އަނެއްކާވެސް ޑަބަލް ޗޭންޖެއް އައްޑޫ ޓީމުން މި ގެނައީ. ހަމަ ކުރިން ވެސް އެމީހުން އާންމު ގޮތެއްގަ ހަމަ އެމީހުން ގެންނަ ބަދަލު، މި ދެ ބަދަލު އާންމު ގޮތެއްގަ އެމީހުން މި ގެންނަނީ. ބޭރު ދެ ކުޅުންތެރިން ބަދަލު ކުރުމަށްޓަކާ ސެޓަރާ އަދި ބޭރު ކުޅުންތެރިޔާ ބަދަލުކޮށްލަނީ. މިފަހަރު އެމެރިކާ ކުޅުންތެރިޔާ ބާލާފަ ރަގްވީ ސިންގް އިންޑިއާގެ ކުޅެން ނުކުމެފަ މިހިރީ. އައްޑޫ ޓީމުން ރަނޭ ސާވިސް ކުރަނީ. އެންމެ ފަހު ސާވިސް ގެއްލިފަ ވަނީ. މި ސާވިސް ކޮންމެހެން ވެސް އެމީހުން ހޯދުން މުހިއްމު. ދެވަނަ ފަހަރަށް ޝާމިލް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ ވަރަށް ރަނގަޅަށް ޖުވެނައިލް ކުޅުންތެރިން މަސައްކަތްކޮށްފަ ހޯދި. ރަގްވީ ސިންގް ކޯޓު ތެރޭ ފެން ޖައްސާލީ. ފުރަތަމަ ފަހަރަށް ލީޑު އައްޑޫ ޓީމުން މި ހޯދީ. 16 15އިން މިވަގުތު އެމީހުން ކުރީގަ މިއޮތީ. އަނެއްކާވެސް ޖައްލަ ޓައިމް އައުޓް. އަދި އަނެއްކާވެސް އައްޑޫ ޓީމު ތަންކޮޅެއް ފޯމުގަ ކުޅެމުން ދާތަން މިދަނީ. ލީޑަކަށް ފަހު އަނެއްކާ ބްރޭކެއް އަންނަން ޖެހުމުން ނާފަރު ޓީމަށް އަނެއްކާވެސް ކުޑަކޮށް ކުޑަކޮށް ހިތްވަރު އެލޭ ގޮތްވެފަ މިއޮތީ. އެކަމަކު ނަމަވެސް މިގަޑީގަ ކުޅެމުން އެދާ ކުޅުމަށް ބަލާފަކަ އަދިއެއް އެއްވެސް ޓީމަކަށް އެއްވެސް ޓީމެއް މޮޅުވާނެކޭ ދަންނަވާކަށް ހަމަ އަޅުގަނޑުމެންނަކަށް ބުނާކަށެއް ނޭނގެ. މީ މެޗެއްގެ އެންމެ ނޭވާ ހިފަހައްޓާލަން ޖެހޭނެ ދަނޑިވަޅު. ހަމަ ކޮންމެ ބަޔަކުވެސް މެޗުން މޮޅުވާން ބޭނުންވަނީ. އެހެންކަމުން ތަށި ލިބޭނީ ކޮން ބަޔަކަށްތޯ ޑިސައިޑް ކުރެވޭ ވަގުތުކޮޅު މީ. ޕޮއިންޓެއް ކޮންމެ ބަޔަކު އަތުން ގެއްލިއްޖެ ކަމަށް ވަންޏާމުވެސް އެއީ ތަށީގެ އުއްމީދު ކުޑަވެގެން ދާނެ ވަގުތުކޮޅެއް. ހާއްސަ ގޮތެއްގަ ޖުވެނައިލްއަށް މިފަހަރު މިއޮތީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހިފަ. އަނެއްކޮޅުން އައްޑޫވެސް ހަމަ އެހާ ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ އެމީހުންގެ ލީޑު ދިފާއު ކުރުމަށް މެޗު ނިންމާލުމަށްޓަކާ. އަނެއްކޮޅުން ޖުވެނައިލް އެމީހުން މި ލީޑު ކެންސަލްކޮށް، ދެވަނަ ފަހަރަށް އެމީހުން ލީޑު ހޯދާފަ މެޗުން މޮޅުވުމަށްޓަކާ ވަރަށް މުހިއްމު. ޝާމިލް ވަރަށް ބަލާލާފަ އޭނަ ފޮނުވާލީ. އެފަހަރު އެޑްވާންޓޭޖް މިއޮތީ ޖުވެނައިލްއަށް. އެފަހަރު ޖުވެނައިލް ކޯޓުގެ ތެރޭގަ ފެނުޖެހިގެން އައްޑޫ ސްޕޯޓްސް ކްލަބް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. ފަހަތުން އަރާ އެމީހުން ޗެމްޕިއަންކަން މި ހޯދީ. ހުރިހާ ގޮތަކުން ވެސް އެމީހުން ހޯދި، އެމީހުން ކުރި މަސައްކަތަށް އެމީހުން ހޯދި ކާމިޔާބީއަށް މަރުހަބާ. އަނެއްކޮޅުން ޖުވެނައިލް މުޅި މެޗުގައިވެސް އެމީހުން ވަރަށް މޮޅު ކުޅުމެއް ދައްކާފަވޭ. ވަރަށް ތަފާތު ކުޅުމެއް، ވަރަށް ބޮޑު ހިތްވަރެއް އެމީހުން ކުރި. އެހެންކަމުން އެމީހުން ކުރި މަސައްކަތަށް އެމީހުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ބުނަން. ހަމަ އެއީ މަޖުބޫރު ކަމެއް. އެމީހުން ބަލިވެގެނެއް ނޫން. އެމީހުން ބަލިވެގެން މިދިޔައީ ހަގީގަތުގައިވެސް އެމީހުން ވަރަށް މޮޅަށް ކުޅުނު. ކޮންމެސް އެއްބަޔަކު މޮޅުވާނީ. ކުޅިވަރަކީ އަބަދުވެސް އެއްބަޔަކު މޮޅުވާ އެއްޗެއް. އެހެން ނޫނީ ކުޅިވަރު ކުޅިވަރަކަށް ނުވާނެ. އައްޑޫ ޓީމް ހޯދި ކާމިޔާބެއް. އަދިވެސް އެއްފަހަރު އެމީހުންނަށް މަރުހަބާ. އިކްލީލް، ޖުމްލަ ގޮތެއްގަ މުޅި މެޗުގަ ފާހަގަކުރެވިގެން ދިޔައީ ކޮންކަހަލަ ކަންތައްތަކެއްބާ؟ އާދެ، މެޗު މިހިސާބުން ނިމިގެން ކޮންމެ ގޮތެއްވިޔަސް މި މެޗު މޮޅުވީ އައްޑޫ ޓީމު ކަމުގަ ވިޔަސް ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާނީ މެޗުގަ ހަމަ އެންމެ ރަނގަޅު ކުޅުމެއް ހަމަ ވަރަށް މޮޅަށް ކުޅެފައޭ ނައިފަރު ޓީމު ބަލިވިޔަސް ހަމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހަގީގަތުގަ މި ބަލި އެއީ ބައްޔެއްކަމުގެ. ކޮންމެ ގޮތެއްވިޔަސް ދެ ޓީމެއް ކުޅެމުންދާއިރު ނަތީޖާއެއް ނެރުމަށްޓަކާ އެ ނިމޭ ނިމުމެއް ގޮތުން މި ޓީމު މިހާރު ބަލިމިވީ. ވަރަށް މޮޅަށް ކުޅެ، ވަރަށް މޮޅަށް ކުޅެފަ ނައިފަރު ޓީމު މި މެޗުން ބަލިމިވީ. ކޮންމެސް އެއްބަޔަކު މޮޅުވާނީ އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކުރިހެން ޖުވެނައިލް ވަރަށް ހިތްވަރުކުރި. ކޮންމެ ގޮތެއްވިޔަސް އެމީހުން ކުރި މަސައްކަތަށް އެމީހުންނަށް ސާބަސް ހަމަ ހައްގު. ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެމީހުން ކުރީ. އައްޑޫ ޓީމުން ވެސް ހަމަ އެހާ ބުރަ މަސައްކަތެއް ކޮށްގެން އެމީހުން މިހިސާބަށް މިއައީ. ސަލީމް، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ސަލީމަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ވަރަށް ބޮޑަށް މަރުހަބާއޭ މި މެޗު ކުޅުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ވަރަށް މަސައްކަތުން މި މޮޅުވީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ގިނަ ފަރާތްތަކަށް މީގަ ޝުކުރު. އޯކޭ. ސަލީމް، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ކިޔަން މި މެޗުން ސަލީމް މި މެޗު ކާމިޔާބު ކުރީމަ. ދެން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ މިވަރުގެ މެޗެއް، މިވަރުގެ ފައިނަލް މެޗެއް ހަމަ ވަރަށް ފޯރިގަދަކޮށް ކުޅުމަށްފަހު ކާމިޔާބު ކުރިއިރު ސަލީމްގެ ޝުއޫރުތައް މިވަގުތު ހުރީ ކިހިނެއްތޯއޭ؟ އަސްލު ކުޅުންތެރިން މި ކުޅެ މޮޅުވަނީ. ދެން އަޅުގަނޑު މިވަގުތު ވަރަށް ގިނަ ފަރާތްތަކަށް އަސްލު ޝުކުރު ދަންނަވަން ޖެހޭ. އެއީ މިވަރުގެ އެއްކަލަ ބޮޑު ޓީމެއް އައިސް ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން އަސްލު މިހިސާބަށް މި އަންނަނީ. އައިސް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ނާކާމިޔާބު ވެއްޖިއްޔާ އަސްލު އެ ފަރާތްތަކަށް ވަރަށް ބޮޑު މި ގެއްލުމަކަށް ވާނެ. ދެން އަޅުގަނޑުމެން ފުރަތަމަ ކުޅުނު މެޗުތައް އަސްލުގަ މިހާރު މި މުބާރާތް ރޭވިފަ އިންނަ ގޮތުން އަޅުގަނޑުމެން މި ރައުންޑް މެޗުތައް އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް އެ ނުވިސްނާ. އެ ވާތީ ގަދަ ދެ ޓީމެއް މި އިންނަނީ. އެހެންވެ އަޅުގަނޑުމެން ބަލަނީ އޭގެ ފައިނަލަށް ދާން. ފައިނަލަށް ގޮއްސަ އަޅުގަނޑުމެން އެ ދެފަހަރަކު ބަލި ކުރަން އުނދަގޫވާނެ މި އެއްވަރެއްގެ ޓީމުތަކެއް. އެހެންވެ އަޅުގަނޑުމެން އޭގެ އެޑްވާންޓޭޖެއް އަޅުގަނޑުމެން ނަގަނީ. ދެން ވާގޮތަކީ ހުރިހާ ކުޅުންތެރިން ވެސް ތިބީ މި މެޗު ކުޅެ މޮޅުވެގެން ފައިބަން އަޒުމުގަ ފައިނަލަށް ދިޔާއްސުރެ ހުރިހާ ކުޅުންތެރިން. އެ ކުޅުންތެރިންގެ ހިތްވަރު މި މޮޅުވީ. އަދި އަނެއްކާވެސް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާއޭ ދަންނަވަން ޖެހެނީ. ހަމަ އެއާއެކު އަދި އަހާލަން ބޭނުން، ނައިފަރު ޓީމުގަ ބިދޭސީ ކުޅުންތެރިން ވަރަށް މަދުންނޭ މިއަދު ބޭނުން ކުރަމުން ދިޔައީ. ނަމަވެސް އައްޑޫ ޓީމުން ބިދޭސީ ދެ ކުޅުންތެރިންނާ އެއްކޮށް ޓައި ބްރޭކް ސެޓަކަށް މި އަންނަން ޖެހުނީ ކިހާ ވަރެއްގެ ކުޅުމެއް ނައިފަރު ޓީމު ކުޅެގެންތޯއޭ؟ ހަގީގަތަށް ވާތީ އަޅުގަނޑުމެންގެ ޓީމުގަ ތިބި ބައެއް އާ ކުޅުންތެރިން އެއީ މެޗު ތަޖުރިބާ ތަންކޮޅެއް މަދު މި ޕްރެޝާ ގަޑީގަ. އެއީ ހަގީގަތަށް އަޅުގަނޑުމެން ބޭރު ދެ ކުޅުންތެރިން ބޭނުން ކުރަން ޖެހޭ ސަބަބަކީ. ދެން ބޭރު ދެ ކުޅުންތެރިން ޓީމު ލިސްޓުގަ ޖަހައިގެން ކުޅުން އެ ގަވާއިދެއްގަ އޮންނާތީ އަޅުގަނޑުމެން ވެސް ބޭނުން ކުރަނީ. އެއީ ބޭރު ނުކުރިޔަސް ކުޅެދާނެ. އެކަމަކު އަޅުގަނޑުމެން މި ދަންނަވާ ވާގޮތަކީ އަޅުގަނޑުމެންގެ ބައެއް ކުޅުންތެރިން ފިޓު ނުވެފަ އަދި ބައެއް ކުޅުންތެރިން އާ ކުޅުންތެރިންނަށް ވާތީވެ. އެހެންވެގެން އެއީ އަޅުގަނޑުމެން އެގޮތަށް އެ ރާވަން ޖެހެނީ ގޭމް. ދެންވެސް އަޅުގަނޑުމެން ޑަބަލް ޗޭންޖް ކުރަން މަޖުބޫރުވީ އެތަނުން އަޅުގަނޑުމެން އެކަލަ ހިފަހައްޓަން ވެގެން. އެ މަޖުބޫރު ކުރި އަޅުގަނޑުމެން ކުރީގަ، ކުރީ ސެޓުގަ 3-1 މޮޅުވާން އިންދާ އަޅުގަނޑުމެން އެތަނުން ކުރި ޑަބަލް ޗޭންޖުގަ ވީ ގޮތަކީ އޭތި ވޯކްއައުޓް ނުކުރި. އޭނައަށް އޭތި ނުނިންމުނީ. ނުނިންމުނީމަ އަޅުގަނޑުމެންނަށް އޭތި ލޮސްވި. ޝުކުރިއްޔާ ސަލީމް. އަދި މިހާރު އަޅުގަނޑު ބައްދަލު މިކޮށްލަނީ ނައިފަރު ޓީމުގެ ކޯޗް ޖަލީލް. ޖަލީލް، މިއަދުގެ މެޗުން ޖަލީލްމެން ޓީމު ބަލިވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ޖަލީލްމެން ޓީމުން ފެނިގެން ދިޔައީ ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު ކުޅުމެއް. އަދި ބިދޭސީ ކުޅުންތެރިންގެ މާ ބޮޑު އެއްބާރުލުމެއް ނުވަތަ އެ ކުޅުންތެރިންގެ މާ ބޮޑު ބޭނުމެއް ޓީމުގަ ނުހިފުން ކަމުގަ ވިޔަސް. މިހިސާބުން އަނެއް ޖަލީލްގެ ހިޔާލަކީ ކޮބައިތޯ މިއަދުގެ މެޗާ ބެހޭ ގޮތުން؟ މެޗު ވަރަށް ރަނގަޅަށް ކުޅުނު. ފުރަތަމަ ސެޓު ދެން އަނެއް ދެ ސެޓު ވެސް ކޮންމެސް ވަރަކަށް މިއަދު އަޅުގަނޑު ރިސީވްތައް ދަށްވެގެން ދިޔައީމަ އަސްލު އެމީހުންނަށް އެހާ ބޮޑަށް ހަމައެކަނި. ދެން ފަހުގަޑި އެކަމު ހަމަ ރިސީވާ އެއްޗެހި ރަނގަޅު، ޑިފެންސާ އެއްޗެހި ރަނގަޅު، ބްލޮކާ އެއްޗެހި ރަނގަޅު، ވަރަށް ރަނގަޅު ކުޅުމުން އައިސް ދެން އޭގަ މި ބަލިވާނީ ކޮންމެސް ސަބަބެއް ދިމާވެ. އެކަމަކު އެއީކީ އެއްވެސް މީހެއްގެ މިސްޓޭކެއް އަޅުގަނޑު ދަންނަވާކަށް ބޭނުން. ދެން ނަތީޖާ ކޮންމެސް އެއްބަޔަކަށް ނުކުންނަން ޖެހޭތީ ނުކުތީ ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖަލީލް. އަދި މާލޭ ލީގް، ޒޯން ލީގްގެ ޗެމްޕިއަންކަން މި ހޯދީ އައްޑޫ ސްޕޯޓްސް ކްލަބް. އަޅުގަނޑުމެން މި ހިސާބުން ހަބަރަށް ފަހުގަ ތިބޭފުޅުންނާ ބައްދަލުކުރުމަށްޓަކާ މިވަގުތުކޮޅު މެދުކަނޑާލާނަން. އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް އެދި ދަންނަވަން. ޒޯން ލީގާ ބައިވެރިވެފައިވާ ޓީމްތަކުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް އެދި ދަންނަވަން. ޒޯން ލީގްގެ ފައިނަލް މެޗްގަ ސްޕޯޓްސް ކްލަބް ޖުވެނައިލްއާ އައްޑޫ ސްޕޯޓްސް ބައްދަލުކުރި މެޗް 3 ސެޓް 2 ސެޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ އައްޑޫ ސްޕޯޓްސް ކްލަބް. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް އިނާމް ބައްސަވާ ދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާން، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހަޔަރ އެޑިއުކޭޝަން، އެމްޕްލޯއިމަންޓް އެންޑް ސޯޝަލް ސެކިއުރިޓީ، އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު ނާޒިމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ މިއަހަރު ގްރޭޑް ރެފްރީންގެ ތެރެއިން ކުރިއެރުން ލިބޭ ރެފްރީންނަށް އެކަމުގެ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް. ރެފްރީ ގްރޭޑް ބީ އިން ގްރޭޑް އޭ އަށް އަޙްމަދު ސައިފް. ރެފްރީ ގްރޭޑް ޑީ އިން ގްރޭޑް ސީ އަށް އަލީ ވަހީދު. ރެފްރީ ގްރޭޑް ޑީ އިން ސީ އަށް އިބްރާހިމް ރަޝީދު. ރެފްރީ ގްރޭޑް ޑީ އިން ސީ ގްރޭޑަށް އަޙްމަދު އިމްދާހް. ޒޯން ލީގްގެ ނަތީޖާ. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީ، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، ރަގްވީރް ސިންގް. އެންމެ މޮޅު ސަރވަރ، ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15، އަޝްފާގް އާދަމް. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް ކްލަބް ޖުވެނައިލްގެ ޖާޒީ ނަމްބަރ 1 އިބްރާހިމް ޖަމާލް. އެންމެ މޮޅު ސްޕައިކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 12 އަޙްމަދު ޢަލީ. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 15 އަޝްފާގް އާދަމް. އެންމެ މޮޅު ބްލޮކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް ކްލަބް ޖުވެނައިލްގެ ޖާޒީ ނަމްބަރ 5 ހުސެން ސައީދު. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އައްޑޫ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 9 އަޙްމަދު އަދީލް. ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް ކްލަބް ޖުވެނައިލްގެ ޖާޒީ ނަމްބަރ 6 މުޙައްމަދު ސާޖިދު. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ސްޕޯޓްސް ކްލަބް ޖުވެނައިލްގެ ޖާޒީ ނަމްބަރ 11 ޝާމިލް އާދަމް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމް ސްޕޯޓްސް ކްލަބް ޖުވެނައިލް. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުމާ ރަން މެޑެއްޔާ ފައިސާގެ އިނާމް އައްޑޫ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ އޮނަރަބަލް އަފްޢާލް އަޙްމަދު ނާޒިމް. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިންމާލާނީ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން.